ပရိသတ်များအားလုံးပဲမင်္ဂလာပောင်းနဲ့ပြည့်စုံကြပါစေရှင်။ရွှေအော်ပရာ Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြော်ဆိုလိုက်ပါရစေ။ဒီနေ့မှာတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာဒရေးဆက်ခရေးသားထားတဲ့နေမောင်ပါဝင်သောဟော်နန်းကုန်းဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရစေရှင်။မြန်မာနိုင်ငံမှာမီးရထားနဲ့ပတ်သက်တဲ့ထူးခြားတဲ့မှတ်တမ်းများစွာရှိခဲ့ပေတယ်။မြန်မာနိုင်ငံကမီးရထားလမ်းတွေပေါ်ပေါက်ခဲ့တာကလည်းနှစ်ပေါင်း100ကျော်ခဲ့ပေပြီ။မြန်မာနိုင်ငံကိုဗြိတိသျှတွေသိမ်းပိုက်အုပ်ချုပ်နေတဲ့ကာလတွေမှာမီးရထားလမ်းတွေကိုစတင်ဖောက်လုပ်ခဲ့ကြလေတဲ့မြန်မာနိုင်ငံမှာပထမဆုံးဖောက်လုပ်တဲ့မီးရထားလမ်းမှာရန်ကုန်ပြည်မီးရထားလမ်းပဲဖြစ်တဲ့အဲ့ဒီရထားလမ်းကို1869ခုနှစ်မှာစတင်ဖောက်လုပ်ခဲ့ရာ1889ခုနှစ်မှာပြီးမြောက်ခဲ့လေတော့တဲ့ရန်ကုန်ကနေပြည်မြို့ထိမိုင်ပေါင်း161မိုင်ရှိပေတဲ့ဒါအပြင်ပြည်မြို့မော်ဆာနယ်အတွင်းမှာမော်ဆာမှာကျောက်စလက်ကုန်းထိ6မိုင်တိကျလမ်းရှိပေတဲ့1880ခုနှစ်မှာစတင်ဖောက်လုပ်ပြီး1886ခုနှစ်မှာပြီးစီးခဲ့တဲ့တောင်ကုန်းရန်ကုန်မြေထားလမ်းမှာ166မိုင်ရှိလျားလေတဲ့ဒါကြောင့်မြန်မာနိုင်ငံအတွင်းစောစောအသုံးပြုခဲ့ကြတဲ့မြေထားလမ်းမိုင်းရှိမှာမော်ဆာလမ်း6မိုင်အပါအဝင်စုစုပေါင်း333မိုင်ရှိလျားလေတဲ့အခုအသုံးပြုနေကြတဲ့ရန်ကုန်ဘူတာကြီးကိုစတင်တည်ဆောက်ခဲ့ကြတဲ့ခုနှစ်တက်ကရစ်ကိုတတိကျကျမသိရပေမယ့်လေဗြိတိသျှလက်ထက်1889ခုနှစ်မေလ1ရက်နေ့မှာစတင်ခုံမောင်းနဲ့ရန်ကုန်ပြည်မြေထားလမ်းဖွင့်ပွဲနေ့မှာပဲရန်ကုန်ဘူတာကြီးကိုစတင်ဖွင့်လဲကြောင်းမှတ်တမ်းတွေအရသိရပေတယ်။အခုရန်ကုန်ဘူတာကြီးတည်ဆောက်ထားတဲ့နေရာမှာရေခါကကိုးဆိုင်ပြိုသူတွေနေထိုင်တဲ့ကိုးညံရှိတဲ့နေရာပဲဖြစ်တယ်။နောက်ပိုင်းဘူတာကြီးဆောက်လုပ်ပြီးတဲ့အခါအဲ့ဒီကိုးညံတွေကိုအစွဲပြုတ်ပြီးတော့ကိုးညံဘူတာကြီးလို့ပဲခေါ်ဝေါ်ခဲ့ကြလေတော့တယ်။ရန်ကုန်ဘူတာကြီးတီထောင်သားစားကမူလနေရာကနေအခုမြင်တွေ့နေရတဲ့နေရာမဟုတ်ပေ။အခုတည်ရှိနေတဲ့မြေထားလမ်းတွေရဲ့မြောက်ဘက်နေရာမှာရှိပြီးရခိုင်နေရာဟောင်းမှာမြေထားလမ်းတွေရဲ့တောင်ဘက်ဘိုးကျောက်ဇေလန်နဲ့ကဲ့ရဲ့နေရာမှာတည်ရှိပေတယ်။ကိုလိုနီခေတ်ဦးကာလကကိုးညံဘူတာကိုပင်မဘူတာအဖြစ်အသုံးပြုခဲ့ကြပြီးနောက်ပိုင်းရောက်တော့မှမြေထားလမ်းမြောက်ဘက်ကိုရွှေ့ပြောင်းခဲ့ကြခြင်းဖြစ်ပေတယ်။ဒုတိယကဘာစစ်အတွင်းဘုံလန်ကြောင့်ရန်ကုန်ဘူတာကြီးပျက်စီးသွားခဲ့တာကြောင့်စစ်ပြီးခေတ်မှာပြန်လည်ပြုပြင်ခဲ့ရပါတယ်။မြန်မာနိုင်ငံရဲ့ပထမဆုံးမီးရထားလမ်းဖြစ်တဲ့ရန်ကုန်ပြည်မီးရထားလမ်းကို1889ခုနှစ်မေလ1ရက်နေ့မှာစတင်မေဖွင့်လိုက်ခဲ့တယ်။ဘူရာကြီးကိုလည်းအဲဒီနေ့မှာပဲစတင်ဖွင့်လိုက်ခဲ့ခြင်းဖြစ်လေတယ်။အဲဒီလောက်ဖွင့်လိုက်ခဲ့စဉ်က161မိုင်กว่าဝေးတဲ့ပြည်မြို့အထိခုံမောင်းခြင်းမဟုတ်ပဲရန်ကုန်မြို့ကနေ9မိုင်လောက်သာกว่าဝေးတဲ့အင်းစိန်မြို့အထိသာခုံမောင်းခဲ့ခြင်းဖြစ်လေတယ်။မနေ့6နိုင်မှာကိုးညံဘူတာမှာထွက်ခွာပြီးညာရှိနိုင်မှာပြန်လည်ရောက်နေတယ်။အဲ့ဒီခေတ်အချိန်ကရထားရနာသွားတဲ့ဘူဒာစခန်းတွေမှာရန်ကုန်ဖျားလန်းလမ်းမတော်ပြည်လန်းဟုံးလန်းမေရှင်လန်းဇိမခနာစိတ်ညင်နိုင်ဟန်သာဝရီလန်းအုတ်ကျင်းတမိုင်ကျုပ်ကုံရွာမအင်းစိန်စတဲ့နေရာတွေဖြစ်တယ်။အဲ့ဒီအချိန်ကရန်ကုန်မင်္ဂလာတောင်ဘက်ကိုတည်ထက်ပြေးဆွဲတဲ့ရထားလန်းဘူဒာရုံတွေရှိခဲ့လေတယ်။အဲ့တွေကတော့ရန်ကုန်ပဇွန်တောင်မလွကုံတောင်မေကံပိတ်ပေါတော်ရေကူတဒါလီပြွေးစိတ်ကောင်မေဂလာတုံစရရဖြစ်တဲ့ဓာပြင်းတင်ငန်းကျော်ဘက်ကိုပြေးဆွဲတဲ့ရထားမှလည်းရန်ကုန်မလွကောင်နှင်းစီကောင်တင်ငန်းကျော်စတဲ့ဘူဓာရီမှာရက်နာပြေးဆွဲခဲ့ပြီတဲ့မိရထားကနိုင်ငံသားမှာ1925ခုနှစ်မှာစတင်ဖော်ပေါက်ခဲ့ခြင်းဖြစ်တာကြောင့်မြန်မာနိုင်ငံကနှစ်ပေါင်း50ကျော်နောက်ကျပြီးမှရောက်ရှိခဲ့ခြင်းဖြစ်လေတဲ့ဒီနေရာမှာမိရထားကောင်နဲ့ဘူဓာရုံတွေစတင်ပေါ်ပေါက်လာတဲ့တမိုင်းကြောင်းကိုလည်းအလင်းတင်တာကြောင့်ဖော်ပြပေးပါမယ်အာဝရထားကောင်းနဲ့မိရထားဘူဒာယုံဆိုတဲ့ဝေါ်ဟာရအခေါ်ဝေါ်စကားလုံးကြီးရဲ့အကြောင်းကိုဖော်ပြရမှာတော့မိရထားကောင်းရဲ့တမိုင်းတူချုပ်ကိုဥစွာရေးသားဖော်ပြမှာပြည့်စုံမိမယ်။ရင်းနှီးမြှင့်အင်ဂျင်ဆက်ကိုမိရထားကောင်းကိုခရင်နဲ့19ရာစုအစကတီထွင်ခဲ့တယ်လို့သိရပါတယ်။အင်္ဂလန်နိုင်ငံမှာကြောင်မီသေးတွင်းတွေမှာကြောင်မီသွေးတွေကိုလဲကူစားနဲ့ဈေးတက်တာစွာတနင်္လာကနေတနင်္လာကိုတည်ယူပို့ဆောင်ရင်အလုံကဂျိမ်းဝက်စ်နဲ့ဝီလျံမာတောက်တို့ကမျက်ပေါင်းများစွာညံစွာရှိသည်မြအားထုတ်ကြိုးစားပြီးမိရထားကောင်းကိုတီထွင်ရရှိခဲ့တယ်လို့လေ့လာသိရှိရပါတယ်။နောက်မှတစ်ဖက်ပညာရှင်ဂျော့စတီဗင်ဆန်ကလူစီးနဲ့ကောင်တင်ဆောင်ရွက်ဖို့အတွက်မိရထားကောင်းတီထွင်ပြီးတဲ့အခါ1925ခုနှစ်ကစပြီးအင်္ဂလန်နိုင်ငံမှာရှေးဥစွာစတီဗင်ဆန်ရဲ့မိရထားကောင်းကိုစတော့တန်နဲ့ဒါလန်တန်မိရထားလမ်းအတွက်လူစီးမိရထားအဖြစ်စတင်အသုံးပြုလေတယ်။အဲ့ဒီမိရထားကတနားရီကိုရှင်းမိုင်နောက်တော့တောင်းနိုင်မိတယ်။အခုအခါမှာမိရထားကိုတနအီကိုမိုင်60ကျော်လောက်ဆွဲနိုင်တဲ့ရထားကောင်းတွေပေါ်ပေါက်နေပြီ။မိရထားကောင်းတီထွင်နိုင်တဲ့ညာစွမ်းရှိတဲ့အထက်မှာဖော်ပြခဲ့တဲ့ပညာရှင်ကြီး3ဦးရဲ့ကျေးဇူးကိုနှောင်းလူတွေမမေ့သင့်မီ
လို့လည်းမရခင်ကအိန္ဒိယနိုင်ငံရဲ့မြန်မာနိုင်ငံတွေကိုဗြိတိသျှကအုပ်စိုးခဲ့တာကြောင့်အဲဒီနိုင်ငံတွေမှာမြေထားပေါ်ပေါက်လာပုံကိုဆက်လက်ဖော်ပြပါမယ်။အင်္ဂလန်နိုင်ငံမှာမြေထားပေါ်လာပြီးတဲ့နောက်24ရက်ကတောင်ရှိအားကစတုံးကနေအိန္ဒိယနိုင်ငံမှာပုံပြင်းတဲ့ဌာနမြေထားလမ်းကိုစတင်ပွင့်လာကြောင်းအဲဒီလမ်းကိုရှေးဥစွာဖော်လို့တဲ့အိန္ဒိယမြေထားလမ်းအဖြစ်မှတ်သားရတယ်။အဲနောက်29ရ
ကနေမီလာတရနေ့မှာလူစီးနဲ့ကုန်တင်ရထားအဖြစ်ရန်ကုန်မြို့ကနေပြည်မြို့ကိုမီးရထားအဖြစ်စတင်ထားတယ်။ရန်ကုန်ပြည်မီးရထားလမ်းကမိုင်မောင်းတရာ၆၁မှာရှိလျားတယ်။ရှေးဥစွာဖောက်တဲ့အရင်ရန်ကုန်ပြည်မီးရထားလမ်းကိုအေရဝီနိုင်ငံတော်မီးရထားလမ်းဆိုပြီးခေါ်တင်နေတယ်။မီးရထားလမ်းတမိုင်းဝင်စတင်ထားတဲ့အချမ်းမသားပေါ်ရာတရရှိပေးသေးတယ်။ဝင်းရှင်တော်မေဂျီကျော်စာအက်ရှလီအေဂျင်ရဲ့အထူးတ
ဘုရားယုံဆိုတဲ့ဝါဟာရဖြစ်ပေါ်လာဖို့ဖို့ပြလိုပြီးတယ်။ထောင်ရှိရာ66ခုကနေထောင်ရှိရာ83ခုနှစ်အထိမြေထာလမ်းမိုင်ပေါင်း3300ကျော်လို့ဆိုရပါမယ်။ပြည်လမ်းနဲ့တောင်ကုလမ်းနဲ့ရပောင်းရင်300နှစ်ခုနှစ်မိုင်သာရှိတာကြောင့်ချောင်းမှန်ကွာချမ်းနေတာကိုမှတ်သားထားလိုက်တိုင်းပေါ်ပြလိုပြီးတယ်။ထောင်ရှိရာ69ထောင်ရှိရာ83ခုနှစ်မိုင်ပေါင်းလို့တဲ့ရန်ကုန်ပြည်လမ်းကတရား64မိုင်ရှိ
ပလေနိုင်မှာပဲဖြစ်တယ်ဘူတာလို့ခေါ်ဆိုရေးသားရင်မူရင်ဟိန္ဒူဘာသာစကားလုံးနဲ့အနက်အဓိပ္ပာယ်အလံဝေတယ်မြန်မာဘာသာစကားမှာရင်းနှီးဆက်ရထွက်ရအရက်ကိုလှေစိတ်တင်မောစိတ်မတော်ကားစိတ်လေးရင်စိတ်စိုက်ကားစိတ်မြင်းလေးစိတ်လို့ခေါ်တယ်လို့ဘူတာယုံကမြေထားစိတ်လို့သတ်မှတ်တင်မိတယ်ဒါပေမဲ့လည်းမြေထားလန်နေစတဲ့ပေါ်ပေါက်ခဲ့စဉ်ကအခုကာလလို့ချုံမွေးဖြံပြူးခြင်းတော့မရှိခဲ့
ပြောင်းလဲတဲ့ပြည့်စည်ရာကိုလိုက်ပြီးအစောစံခရီးသွားလာနေကြတယ်။ အချင်းချင်းစကားပြောသူကပြောကလေးတွေကိုချွတ်မြူနေသူကမြူတရင်သာစာအုပ်ဖက်နေသူကဖက်နေပြီးရခင်အတိုင်းပဲဟန်မပြက်ခီးသွားလာလျက်ရှိနေကြလေတဲ့အချို့လဲသူတို့တိတ်ဆုံးသွားပြီးနောက်တမလွန်ဝရရနေတာကိုမသိကြဘူးကာလာရှိကြတဲ့အခါယထာဘောမှာဝရရနေပါလေတပါးရဲ့ဝရရင်တွေဖြစ်လာကြပြီးကမ္မစစ်တီလေရှိလာကြတယ်အကောင်အထည်မမြင်ရတဲ့ဘဝကနေကိုထင်ပြနိုင်ကြတဲ့အဆင့်ကိုရောက်လာကြတယ်ပစ္စည်းတွေကိုတဏှာကနေတဏ
ဒီနေ့ရမတကားတွေကိုထိုးပေါက်ပြီးလူရာကိုသွားနိုင်နေတယ်အဲလိုရှိနေတာကိုတာမန်လူတို့မသိနိုင်မမြင်နိုင်ကြပြီအေးတခုတော့ရှိတယ်ရထားတော့ကိုနောက်ထပ်ဝင်းရတကောင်အသေးရောက်လာရင်တော့လက်ရှိနေတဲ့ဝင်းရတွေကနေရာဖယ်မပေးလို့ရအောင်နေရာလူပဲတွေဖြစ်ပေါ်ခဲ့ကြလိမ့်တော်တယ်တခါတည်းရနေတာမန်သွားလာနေကြတဲ့လူတွေကမသိလိုက်ကြပြီတခါတည်းရမတို့ကြားမှုတွေနဲ့တွေ့ကြုံကြရလိမ့်တယ်ရထားတွေပေါ်မှာတ
ဒီနေ့ကျွန်တော်တို့ရဲ့ပေါင်းနဲ့သွားလာနေတဲ့တစိယထားတွေကိုတွေ့မြင်သူတွေရှိလာလေတယ်။တစိယထားတွေရဲ့အတွေ့အကြုံမှာမြင်ရတဲ့သူတာမြင်ရပြီးအတော်များများကတော့မမြင်နိုင်ကြဘူး။ဒါပေမဲ့လည်းယထားပေါ်မှာဝိညာဉ်တွေအကြောင်းနဲ့ပတ်သက်တဲ့စမ်းကျင်မှုတွေကတော့ရှိခဲ့ပြီးတယ်။ယထားတစ်စင်းလုံးတွေ့ပြီးအနေနဲ့တွေ့ကြုံကြရမယ့်အခြေအနေမျိုးမှာယထားဘက်မှာဝိညာဉ်တွေကဝင်ရောက်ခဲ့တင်သ
ဒီရှာလက်ထက်ကတိစောက်ခဲ့တဲ့အစားအုပ်နဲ့ဂျူလီဟာဟိုက်ကိုဝင်းကြီးများရောက်ဆောက်လုပ်ခဲ့တဲ့ပေါ်ထရိုက်အတိုင်းတိစောက်ခဲ့လေတဲ့မိရထားလမ်းမြောက်ဘက်မှာတိစောက်ပြီးစီသွားတဲ့ဘူရာယုံတစ်ချင်းထောင်ကိုရှေ့ရခုနှစ်ဆယ့်ခုနှစ်ခုနှစ်မေလာတရနေ့မှာစတင်ဖွင့်လှစ်ခဲ့ပြီးနောက်ပိုင်းမှာလေအခါအားလျော်စွာအခမ်းအနားတွေပြုလုပ်ခဲ့လေတဲ့အဲ့လိုပြုလုပ်တဲ့အခါတိုင်း
ဒီလိုခန္ဓာမျိုးကိုမတိုက်ရောက်နိုင်ပေမဲ့ကျန်ကုန်မှာရှိနေတဲ့အချိန်ခါနဲ့ကြုံကြိုက်တဲ့အခါမှာတော့မဖြစ်မနေရအောင်တွန်းလေးရှိတယ်။ဒါကြောင့်လဲဆိုတော့အဲ့ဒီခန္ဓာမျိုးမှာလူဆောင်တွေ့ရတယ်လို့ဘဟုတုတမျိုးစုံလေးရနိုင်တာကြောင့်ဖြစ်တယ်။ရှေ့မိနာမီပုံကိုကြီးတွေစီမှာတံပိုးမပြတ်နိုင်တဲ့ဘဟုတုတမျိုးစွာတို့ရနိုင်လေတယ်။အများအပြားတော့အလောက်တော်ဝင်ကနေအနာယူခဲ့ပြီးတဲ
ဒီမှာတော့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 ဒီမှာတော
တရားခွင်တွေပေါ်ကမ္ဘာကျော်လျှောက်လဲချက်တွေဥပဒေနဲ့ပတ်သက်ပြီးကြွားကြက်လိမ့်မလာတဲ့အခါလက်တလုံးချောင်းပြုတ်မှုဆောင်ရွက်ကြတဲ့အကြောင်းတွေကိုသာသိရလေတယ်။သူတို့စကားဝိုင်းမှာတခါတရံမြဲမြဲဆဆရှိလာပြီးတခါတရံမှာလည်းအချိန်နဲ့ငေးခေါပြောဆိုရတဲ့အခါတွေရှိလေတယ်။သူတို့အဖွဲ့သားတွေထဲမှာအသက်အရွယ်ငယ်ဆုံးကနေမောင်သာဖြစ်ပြီးကျန်လူတွေကသူ့ထက်အသက်အရွယ်ကြီးကြလေတယ်။လူလက်ပိုင်းအရွယ်လို့ဆိုရမယ်။စာရေးဆရာအောင်မေးအောင်နဲ့ဝက်လုံတော်ရဦးမင်းစိန်တို့ပဲလေ40ပတ်ဝန်းကျင်အရွယ်ကရှိနေကြပြီ။ဦးမင်းစိန်မှာအသက်အရွယ်ငယ်သေးပေမဲ့အတွေ့အကြုံများတဲ့ရှိနေတဲ့အုပ်ဖြစ်တာနဲ့အညီသူ့အနေနဲ့မှန်တယ်လို့ထင်ရင်အလျှော့ပေးလို့မရှိသူဖြစ်တယ်။ကျောက်တို့တွေလည်းမတွေ့ရမဆုံးဖြစ်ကြတာအတော်လေးကြာလာပေါ့။အခုလိုစောစောညီညီပြန်တွေ့ရတာဝမ်းသာတယ်ဗျ။ဆက်ရှင်တရားသူကြီးဦးတော်မော်ကစေပြင်းလိတ်ကိုတစ်ခွာနှစ်ခွာဖွာရင်းနဲ့ပြောလိုက်လေတယ်။သူတောက်တဲ့ကြောင်ကောင်းတစ်စိတ်စေပြင်းလိတ်မှာတခိတခါကနာမည်ကြီးလူကြိုက်များလာတဲ့စေပြင်းလိတ်ဖြစ်ရာမိကုံဝင်းနဲ့အတူရနေ့တည်းတည်းပြန့်နှံ့နေတယ်။ gain ခုလိုလူဆုံးတော့ဒီတစ်ပတ်တော့အတွေ့အကြုံတက်လေးလေးကြားစမ်းမရစေ။ဆာရေးစရာအောင်မေအောင်ကုံချံအစ်စ်အစံလိုချင်တဲ့ဆရာကြီးဆရာပဲပဲသူလိုချင်တဲ့စကားလမ်းကြောင်းကိုမတိမတာဦးတည်ပေးလိုက်နေတယ်။ခင်ဗျားဒီကြောင်းတွေရတာနဲ့စိတ်ကူးနဲ့ချိန်ပြီးဝိထုရုံမှမဟုတ်လားဦးမေအောင်။ဝဲလုံတော်ရဦးမင်းစိန်ကဝင်းမေးလိုက်တယ်။ကျွန်တော်တို့တော့ဒီစကားဝါရတဲ့ဘဟုတုတ္တရတွေကတန်ဖိုးမဖြစ်နိုင်တဲ့ကုံချံတွေပဲဗျ။ခုလိုခင်ဗျားတို့ဆရာရတဲ့ကုံချံအချက်လက်တွေနဲ့ဝိထုရတာကျေးဇူးလဲတင်ပါတယ်။ဒီလိုပါစံနဲ့ကျေးဇူးတင်နေရုံနဲ့တော့ဘယ်ဖြစ်ပါမလဲဦးမေအောင်ရဲ့။ကျောင်းကြီးလမ်းထဲမှာရှိတဲ့ဟောင်ကောင်ပျော်ပွဲစားရုံမှာတရုတ်အစားအစာတွေအတော်ကောင်းဆိုပဲကျွန်တော်တို့တစ်ဖွဲ့လုံးခေါ်ပြီးတော့တခါခံမှုအစီအစဉ်လေးများမရှိဘူးလားပလိမင်းကြီးဟောင်းဦးကျော်တင်ကပလိမင်းမပြောက်သေးသလိုအခွင့်ရေးပေါ်လာတာနဲ့စားဖို့အကွက်ဖန်တီးလိုက်တယ်ရပါတယ်ဗျာရပါတယ်ဒီတခါစားမှုကလေးများရရင်တော့ခင်ဗျားတို့တစ်ဖွဲ့လုံးကိုကျွေးပါမယ်လို့ဂတိပေးရလေတယ်အဲဒီနောက်အခမ်းအနားကျင်းပနေတဲ့အဖွဲ့မှလက်ဖက်ရည်နဲ့မုန့်နေလာရောက်ချပေးတာကြောင့်စားတော့ရင်းနဲ့ပဲစကားပြောနေကြရာခရိုင်ရာဇဝဲဝင်ဦးတာမြတ်ကဝင်ပြောလေတယ်ကျွန်တော်ပြောရလေတယ်တစ်စိတ်လောက်နားထောင်ပေးကြပါဟုတ်မဟုတ်ဆိုတာကိုလေချင့်ချိန်ပေးကြပါအောင်။ဗာများလေဥတာမြရဲ့စကားနေကြနေပါလေခံနေရလောက်။ခမရပြုတ်မဲ့အကြောင်းကဘလို့အကြောင်းမို့လို့လေ။ဆရာဝန်ကြီးကတ်နတ်ကျော်လာကဝင်းမိလိုက်တယ်။တခြားတော့မဟုတ်ပါဘူး။ဝိညာဉ်တော့တစ်စိတ်တည်းရိုးဆိုတာတကယ်ရှိမရှိသိကြလို့ပါ။ဘာကြောင့်မိတာလဲ။တလုံးကဗဟန်းကတ်တရအစင်းရကစားတဆောင်တက်လာတယ်။ခြာချီလန်းနဲ့အရင်တဆောင်မှာပေါ်နကားတက်တယ်လို့ကျင်းစာမိနေတယ်လို့ဖြစ်နေပြီ။နေရလူတိုင်းသိနေကြလို့ပလိတ်ကိုလာပြီးအကြောင်းကြားတယ်။ဗဟန်ကတည်းကအမှုလိုက်ရာဇွေးအောင်နဲ့စားပလင်းတွေသွားပြီးစုံစမ်းကြည့်ပါလေ။ဘာမှအဖြစ်မသိခဲ့ရဘူး။ဒါပေမဲ့အဲ့ဒီအိမ်မှာနေရလူတွေကတော့မကြခဏဆိုသလိုလက်တွေမပေါ်ဘဲနဲ့တယောက်ပြီးတယောက်တည်နေတော့တာပဲ။သူတို့ရဲ့အစီအကံစာမှာတော့တစီတရေတွေလက်ချက်လိုလိုစင်စာတည်နေတယ်လို့နဲ့မတင်မကြဖော်ပြထားတယ်။အဲ့ဒီစကားကြားတဲ့အခါနေမောင်ကတောင်းလက်စာ secret ကိုပြောက်ွက်ထဲကိုခြေချရင်းဝင်းမေးလိုက်တယ်။ဆရာပြောတဲ့အိမ်ကချာချီလန်းအမှတ်23ဘီကိုပြောတာတင်နေ။ဟုတ်တယ်ဟုတ်တယ်အဲ့ဒီအိမ်နဲ့ချိန်ရမူလပထမရှမ်းစော်ဝါတအုပ်ပိုင်ဆိုင်ခဲ့တဲ့နေရာပဲရှမ်းစော်ဝါရဲ့စော်ဝါကတော့နှစ်ယောက်စလုံးရှင်းစင်းနောက်ဆက်ကွဲလွန်ခဲ့ကြတယ်လေဟုတ်မယ်ထင်တယ်ဗျအစင်ကန်စာထဲမှာတော့အဲ့ဒီအကြောင်းတွေမပါဘူးခင်ဗျားသိသမျှပြောပြပါအောင်ကိုနေမောင်ရဲ့အဲ့ဒါကြောင့်နေမောင်ကတင်စာတင်နေရဲ့လို့ယူဆကြရတဲ့အဲ့ဒီအိမ်ကြီးအကြောင်းကိုအခုလိုပြောပြလေးတယ်ခြာချီလန်းအမှန်23မီချန်နေရာမှာဆောက်လုပ်ထားတဲ့အိမ်ကြီးကရှေးခါကရှမ်းစော်ဝါတအုပ်ပိုင်ဆိုင်ခဲ့တဲ့ရှေးဟောင်းအိမ်ကြီးပဲဖြစ်တယ်ရှမ်းစော်ဝါနေထိုင်ခြင်းကာလမှာပင်အနောက်ရှမ်းမျိုးမျိုးကျောင်းမဖွယ်အန်နီရဲစိုးရီနဲ့တွေ့ကြုံခဲ့ပြီးနောက်တော့စော်ဘွားကတော်နှစ်ယောက်စလုံးရှေးစင်းနောက်ဆင့်ကွယ်လွန်သွားခဲ့ပြီးတယ်။အဲဒါကြောင့်အဲ့ဒီနေရာမှာမနေဝင်တာကြောင့်အခြားနေရာကိုရွှေ့ပြောင်းသွားခဲ့လေတယ်။နောက်ပိုင်းမှာလည်းအဲ့ဒီအိမ်မှာလာရောက်နေထိုင်သူတို့တယောက်ပြီးတယောက်တေးကြရတယ်။သူတို့ရဲ့ပြောပြချက်အရညချိန်ရောက်လာတဲ့အခါဘလူးနဲ့တူတဲ့မင်းမဲတရံကြီးတွေနဲ့ဆင်ရိုင်းနဲ့တူတဲ့မင်းမဲတရံကြီးတွေဝင်ရောက်လာပြီးလူတွေကိုတပ်ဖြတ်တယ်လို့သိရလေတယ်။အချို့ကလည်းအဲ့ဒီအိမ်ကြီးကိုပုံနကားတိုက်တယ်လို့ယူဆကြတာကြောင့်ပုံနကားဆန်အိမ်လို့ခေါ်တယ်။အချို့ကလည်းမကောင်းဆိုးဝါးဝိညာဉ်တွေရှိနေတယ်လို့ယူဆတာကြောင့်ဝိညာဉ်လောင်အိမ်လို့အမျိုးမျိုးခေါ်ဝေါ်ကြနေတယ်။ပြည်ထောင်အစိုးရကလည်းအဲ့ဒီအကြောင်းတွေကိုသိပေမဲ့လည်းဂရုမစိုက်ဘဲဥပစ်ကပြုထားကြနေတယ်။နောက်ပိုင်းနေဝင်းမဲ့သူမရှိတဲ့အဲ့ဒီအိမ်ကြီးကိုဒေတာပိတ်ထားခဲ့ရမှ1919ခုနှစ်ဧပြီလမှာတီဘောမီရဲ့မိဘင်ကောင်ကြီးဖြစ်သူစုဖရာလတ်ရန်ကုန်ကိုရောက်လာတဲ့အခါပြည်ထောင်အရာရှိတွေကအဲ့ဒီအိမ်မှာနေဖို့စီစဉ်ပေးကြလေတယ်။ရှရနာဂီရီမှာဒီဘောမင်းနဲ့ရွာဆန်သွားပြီးနောက်1919ခုနှစ်ဧပြီလမှာစုဖျားလက်ကရန်ကုန်မြို့ကိုပြန်လာလေတယ်။မျက်နှာပြူတွေကချာချီလန်းအမတ်23ပြည့်ချာကြီးမှာရှိတဲ့အဲ့ဒီအိမ်ကြီးကိုငှားရမ်းပေးခဲ့ကြတယ်။ပြည်ထောင်အစိုးရကထိခိုက်တယ်လို့နာမည်ကြီးလာကြောင်းနေဝဲမဲ့သူမရှိတဲ့အဲ့ဒီအိမ်ကြီးကိုတလားကို7500နဲ့နနေ့စာချုပ်ချုပ်ကငှားရမ်းပေးခဲ့လေတယ်။အဲ့ဒီအိမ်ကြီးအကြောင်းကိုသိတယ်လို့ရသေးတယ်ရုဒ္ဓသမီးတော်က
နေထိုင်မှုညှဉ်းဆန်ခဲ့လေတဲ့အဲဒီကပြတိချအစိုးရကအဲဒီအိမ်ကိုပြောင်းရွှေ့နေထိုင်ခြင်းမပြုပါကနာနေစာငွေ1500ပြောင်းရွှေ့နေထိုင်ခဲ့ကြတယ်။ဒါပေမဲ့လည်းကြာရှည်မနေနိုင်ကြဘူး။နောက်ဆုံးမနေဝင်ကြရတာကြောင့် 창고야나사아고노해발라마나유아상에리리미비아지니타이도레사인도마바한예스카네테데오니양구이아타바아쿠지위타다나세용웨에트웨마시게리리나오바세용사오니도체사로테카피아땡게자리리제이킹가니타자레루라이테성게자라자카이제루나메지게리아만나사똥비차네엔지티시게레니야마아쿠기어자사라자시레에트웨마마피비리니마가뚜띠자미아아장네고뼈뼈라이테카 ခရယာရာဇဝင်ဝင်ဥဒမြတ်တာမကစံလူတွေကပါစိတ်ဝင်စားစွာနားထောင်နေကြလေတဲ့ချမ်းမတ်23ဝိမာနေသမျှလူတွေဘာကြောင့်တည်တယ်လို့ခင်ဗျားယူဆတယ်လဲပြောပြပါဦးကျိစာတခုခုကြောင့်ဖြစ်ရင်ဖြစ်ဒါမှမဟုတ်ရင်တော့ဝိညာဉ်တွေနှောက်ယှက်လို့ပဲဖြစ်မယ်ထင်ပါတယ်နေမောက်စကားကိုအတော်များများကလက်ခံကြပြီမေခေတ်ပညာတက်တဲ့ဖြစ်နိုင်ငံခြားကနေကြောက်တာပွဲယူလာခဲ့တဲ့ဆရာဝန်ကြီးကနဲ့လာကြတော့လက်ခံ
ตัวเองมาตีเรศุราเลยแต่ถ้าเจ้าจะคู่กับเจ้าไม่เพียงแม้จะมาเลยฉันเอาเสียงเว็บวันนี้เนี่ยน่าตัวเก่งแต่เสียดีเนี่ยพัฒนาด้วยเจ้าเนี่ยมีให้ด้วยแก่เจ้าแก่ยาวาเลยแต่ไม่แม้แต่ที่ช้าๆส่งจ้าจีเราเลยแต่เช่นนี้มีเรื่องอะไรไปด้วยยาวาเลยเปล่าเสียเองแต่เสียดีเนี่ยพัฒนาไปด้วยเจ้าแก่ยาวาเราไม่ให้สิบาเลยที่เดียวยังงงเสียงมาเจ้าเว้ยเจ้าเราเจ้าแก่ยาเลยแต่ชอบปนิวเปลี่ยนยาวาไหมเสียงเว้ยแค่นั
chen pia bi ni. Si da ri ni ni. Si yao ma kao ni ka. Si ba ngok li ni kao ba ka. Si yao kao na ta te lo yu shi cha zi li ni. Lu ti te de. Kao da la piu lo yao cha tu ri ka li. Yao we ma kao ni ka. Kao da la go. Kao bi ki ba ka. Lu miya. Tiyao bi tiyao ti bi. Kao da la ri yao ta te lo. Yu shi cha li ni. Si yao ni ma li. Kwe se ka ni ma da sao da ku cha mi mo go. Lu cha da ba ka. Kwe se lu na ri yao la ta te lo. Te miya yu sa cha li. ถ้าเพียงเชิงกวยเอาแต่เชียร์ล้มวิบากะเสียงกูลูเดียเราจะเชียร์ยาวลาเด็ดเดียวเที่ยงเมียจ่าเลยยาวจีมูเลยสิจ่าเลยยาวจีเมจ่อเชิงกวยเอาสิยาเป็นมาเคยอุตส่าห์จ่ายยาเจงงั้นสู้ทุกตันนี่พอทั่วลาบากะเสียงอุตส่าห์ตัวละกันเสียงมาสิเนี่ยจ่าเลยลูน่าเรียกจ้าแล้วไม่มาเก้าลูกอยู่สิจ่าเลยยังก็เสียงจีเชิงกวยเอาตัวไอ้มาเนี่ยเชียร์ยาวลาเด็ดค่ะเคยอุตส่าห์เนี่ยจ่ายยาเจงงั้นสู้ทุกตันนี่พอทั่วลาบากะไม่แม้แต
ตัวเจ้าเนี่ยเจ้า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 เจ้าเน
ซึ่งไม่ใช่เราตลอดทั้งมีอะไรจริงเสียงวันที่ขึ้นนั้นล่าเจ้ากันสบายว่ากันในกองฟิตจะอยู่บีมอตาวลายลีเดนแล้วดอกยิงเงี้ยอยู่จะเสียใจที่จะนั่นเองฉันเอากูได้ไหมเสียมีลีลาจีรามาไหมอพยพที่อะไรบอลลูเร่เลยเปล่ายิงเงี้ยอยู่สิยาอย่าไปคุยกันเนี่ยเช่นไม่ต้องยิงเงี้ยอยู่นะลูกพี่ตอนนั้นมีเราอุจจาระไหมงั้นสรุปตอนนี้เลยที่ได้ไหมยิงเงี้ยอยู่บอกมาโมนี่จะกู้กู้เป็นยูริบอกมาเนี่ยจุดละไอจารีน้ามาลุยมีเราแล้วอุจจ
ตัวเราเนี่ยมาแต่เช้าเราเนี่ยกลาหรือเปล่าที่เขาเรียกยาบ้าอย่างยิงเงี้ยเอาหน้าตัวจ้าเลยที่เราคุยเรื่องอู้ก็จีเล่าเอาเนี่ยบอกยาตัวเราพาตัวเราจ้าเลยอะไรกลาหรือยายาบ้าอย่างยิงเงี้ยเอามีเราเผาไปหรอแต่มาเนี่ยมาเสียเจ้าชูจ้าเราไปอะไรจะมาเนี่ยมาจีไม่มีเรื่องไหนไปหรอไม่อยากจะยืนยันแล้วเนี่ยยาเราไปแต่เลยจะไปมาละไปสู้ยาบ้าอย่างยิงเงี้ยเอาหน้าประตูมาไม่เล่าไม่มันตีหรอตัวเราคุยกันหมดยาแล้วเราที่เจ้าเน
ဒီကနေ့ကျွန်တော်တို့ရဲ့ဇာတ်ကောင်းတဲ့အခါဇေဘန်ကိုအလေးနဲ့ခောက်ပါကကျန်လူတွေကမိမိတို့စင်ချင်းယူဆချက်တွေကိုအတီးတီဝင်ရောက်ပြောဆိုကြပြီးနောက်အခမ်းအနားပြည့်တဲ့အခါလူစုခွဲကြလိတော့တယ်။
ni mama, mimi yang ni engkau biar yau labi nama, cari lah, aman nasi tombi, engkau ni apa tadi cawan ni biar, mula pasai pi cari, siapa wari cawan ni, apa tadi cawan ni kau macam hau ni malai cari biar mele, titi caca mati ya bi, nasi malu ada cawan ni kau, caca na biar biar nene siapa tu le sago, tadi ya mele ni, ada caca siapa tu le sago ni thane, si tangga cuma yang bagu tua le ni, siapa tu le sago ni ni ama. นี่มองเนี่ยที่เยอะกว่าเทปที่เป็นมาเวลาบีนี่มองยาวตัวรอเสียจิตตัวเรื่องสากาพยายามไปมาช้าลายเลยเสียจิตตัวเรื่องมาอาจจะเช่าเสียจากเยอะชินเนี่ยเป็นเพียบไปไหมจะมาจะขายเลยชินเนี่ยเป็นจะรับยังช่วยพี่อารีย์สอนตัดใจเจ้าอาจจะให้มาพิวเวสอบเลี้ยชินเลยเสียจิตตัวเรื่องสากาเอ็งก็ขอตัวไปกาแฟและพายอาจจะค่าค่ารุ่นเอ็งแค่เลยเลยปากกิสะเจ้าทุ่มยาชิลเลยมองนี่มองเย่ที่จะน่าเลี้ยชิลบาสัย พามาเลยชาติแล้วมาอันนั้นนั่นสตอเบอร์สุดเลยชาเนเองเจ้าเสียใจจ้าบุเรมาเอาละเสียใจตัวเรื่องสักก็อาจจะเงี้ยเส้นหน้าในบีมาพี่เลยสูบยาละนี่ตัวเลยชาเนเองพี่เรามาเอาละเขาบอกเลยเสียใจอันนี้เองยังมูลาไปเสียชาสวาจะเอาไปฉะนั้นอันนี้สวาเนี่ยพัฒนาเจ้าตีเจนาบ้างเสียใจมีตีเจนาเราตีเมลูเทลูลามีได้บ้างเนเน่เป็นบ้านเราไปตีเดียวมองนี่มองเองลูรีอาอันนี้เองอยู่ใครเจ๊เจ้าเจ้าเนี่ยลูกพี่เนี่ยจ้าเลยถ้าเราจะทำมาเอาปุ๊บ ชาวสวรรค์เนี่ยพัฒนาได้พิเศษกว่ากูจ้าอากูหลบพี่เนี่ยหลบอยู่ซะจะสีบาร์เลยอันนี้จะกระจายเลยค่ะนี่มามาย้าจ้าเสวยซาตาลีเดอันนี้พิเศษมีพี่เจ้าลูกใช้ที่มาตั้งเลยลูรีเนี่ยมาถ่ายจานเนี่ยตีดีสีเดียพิเศษมีพี่มาบ่อันนี้เจ้าเนี่ยก็การันตีเจ้าเนาะตัวเนี่ยสั่นเหนื่อยสีเดียลูรีไม่มีอาสงสารที่มาเวทีอามาเวลูเจ้าพี่อะไรเนี่ยชาวสวรรค์สั่นเหนื่อยเป็นมาสีตั้งเลยใช่เจ้าที่อาตลาดอ่ะสวรรค์ก็ไม่มาในใจเ
ก็เลยพยายามจะช่วยเธอมาเลยสิไอ้แต่เธอมองในมองว่าที่เกิดสาวพาเจ้าตลอดเส้นเวลานี้อะไรฉันว่าเลยสิไอ้เธอจะรู้ไหมแต่ที่ชีเรียบเสียเธอคู่คู่จังคู่หลบพี่แค่ตลาดหลุดเทนี่ไม่รู้บ้างสองสามจีบอกว่าเจ้าเด็กคู่ยาลาเลยคู่ตัวโจชินัยน่ะบ่แต่เธอมองในมองสองสามหลุดคู่คู่จูจ้าตียาเลยเจ้ากูเลยพยายามเนาะใช่ชาวบ้านใจไอ้เนาะในมองมาเสียจีตัวเรื่องสาวก็โน้ตเสียไปเนาะมองดูการกูมองจากเขยเลย ตัวก็สวัสดีก็เสียไปก็ตอนแม่พี่บีบอดรีแล้วจ้ะมีนี่ก็ยังเอามองแกบีมาพี่แล้วจ้ะเนี่ยไปก็อุ้ยมองแกเลยเด้สวัสดีก็มาเอ็งสิงเนี่ยจะมาพาวันบีแล้วแต่แล้วเนี่ยเอ็งสิงบูชาอย่างโน้สองยาตัวไอ้ก็สวัสดีก็โน้แต่แม่เขาว่าจ้าเลยเด้สวัสดีก็มาเช่นเนี่ยปังยาสวากาบีช่วยกันสิ่งที่ติดสิยาติงก็จะกูโน้กูวันยันเลยเด้กองบังกูจะกูก็มาพาวันแกจ้าสุดจ้าเลยเด้ ไอ้วิญญาณนี่เด้กองกู้จะกู้กันหรือเปล่าสวัสดีกองสวัสดีกองไม่ยังกองมีนี่กองสาเหตุนี้อะไรเปล่าวันนี้สวัสดีกองเราไม่ตัวนี้อะไรจังอ่ะเช็คข้างกันไอ้เนี่ยกองสวัสดีตัวเราอยากมีทายาทมาน่าไปไอ้สวัสดีมาไว้จะปลุกปั้วกูเจ้าสิตาเกลี่ยเด้ทางกูยังอาศัยกูในวันจะด้วยมาไอ้เนี่ยกองเสวยกับบ้าเสียเราจีจ่ายเอาลาไปแต่ก็น่าจะลงเงินไปปลุกสามยาเขียววิจารณ์ปลุกสวัสดีกองเปลี่ยนเลยกูยี่ปีเดียร์นี่เนี่ย สวัสดีอาจารย์สานนท์กูเสวยกับพี่ยังไม่จุดมาเพียงสาวหล่อไปทางเลยเด้เช็คข้างกันเอ็งสิไม่ยังกูมีนี่กูสั่งจ้าด้วยมาฉันนึกมีมีอะไรล่ะยังไม่ทันเกิดอะไรฉันนึกมีอะไรจีตีตานี่เดินแล้วกูฉันแล้วกูจะทำข้อว่าเกิดอะไรเด้เอว่าไม่ใช่กูสาเหตุที่ทำเกิดเด้แต่เราไม่รู้แล้วจะมาฉันสาวว่ามันมาต้องรู้สวัสดีกูอยู่ยาวแล้วจ้าเด้ไอ้มันมาต้องมาแต่มาจีตีรู้กิจนาเน่ จะมาติดหายาสารุต้องอุปยาจารีเดตัวหัวสาวไปแล้วยังไม่ทันเกจารีเนี่ยมาสวัสดีกงยังจังเบ้ไอ้คนเลี้ยงเว็บพี่เราใช้เนี่ยจังกงเที่ยมาเพียบไปเดนับไปมาเลยฉันสวัสดีหน่อยเลยฉันก็มีกฎพี่ยาวสีลาไปอาทิตย์นี้ทันเกจารีเดนี่มามาสวัสดีกงจะไว้กูยาวอะไรกันชาติแล้วมาเนี่ยทันอะไรสวัสดีหน่อยเลยกูไม่มีสงสัยอะไรเดเช็คข้ากันสวัสดีกงเนี่ยไม่ได้มาจากตัวไอ้มา ดูในทางมุ่งแต่ไม่ใช่ลาดีไปต่อทางทุกเดือนนี้อะไรเพียบไปเลยไอ้นี่อะไรมาจะได้แค่กาลาทีในทางไม่ต้องมีชีวิตต่อทางทุกเดือนไปช่วงนี้ใจวันนี้ป้อมยาได้เยอะเพียบเลยลูกตัวยาวป้อมไม่ใช่ลาจ้าไม่เอาจีเรนเน่ต่อยังตัวเล็กสันนี่ป้อมยาลาไปเลยทางกูอ่ะเลยสั่งงานกูเนี่ยน่าไปยาวมาชาจอเสียเราจีเพียบเช่นชาลาเม่เสียเราจีอุตระมาจีว่าเกจีจอยเอาลาไปไม่ได้มาทางเชื่อวิญญาณกูจะมาว่าจังก็เลยทุบไป
เมื่อมาจากมาเชียร์ค่ะก็จะมาก็จะจากรถมีชีเกตไปเอากระเป๋ามือซาจะมาอย่างซ้ำเส้นจะอาเจ้าเขยามาเมื่อมาจากรถมีด้วยเงินเพียบไปเลยเอ็งอยากกูลาเยาค่ะแต่ยังอาเจ้าไม่ได้เอากระเป๋ามือซาโก้นำมาเพื่อตัวก็ไล่เลี้ยชาวพื้นเด็กค่ะป้องเอาหนีได้จ้ะไม่ป้องตามเลยมีชีเกตได้เอ็งอยากได้มาเชียร์ค่ะก็ตอนนั้นรู้ลาเยาในทางชาเจไม่ใช่ไปแต่ยังเจเน่จะหาต่างหากตัวเซโนดาลาเยาในเลยชีจารี ลูกเลยอยากไปนอนไปมาหรอฉันสบายเลยฉันไม่ชอบเนี่ยฉันชอบอยู่ตรงนี้แต่ฉันจะลาอยู่ในทางชาลีเลยลูกเลยอยากไปกับฉันนอนไปมาเอ็งอยากไปมาฉันรู้มีอะไรไม่ใช่ในชาบีเต้เลยนี่มามาเอ็งอยากจะไปกับยายเต้ขามาหรอชาชีเลี้ยมในทางตัวเกเรสบายเอ็งสนุกเลยก็เล่าเรื่องส่งใจยังมาจะไม่สบายสิมาอามูจังเก็บเลยอุ้ยสายลูกสุดยันนั่นเองก็ส่งใจตียาเลยอยู่เลยอุ้ยสายลูกมา สวัสดีก็มีเอาไปมาเวลาเรียนยามาเช้าสายพี่นี่ตัวพี่เจนี่มาก็มาดูการกูการละมันเป็นมาเยอะทากเก็บไปเนาะอุ้ยสายลูกเช้าสายพี่นี่เรียนยามาเช้าเจนตัวยาลีเดแล้วสบีไม่เมียยามาชิลาจ้าสายแค่ไหนชิลาแบบกันนี่เต้นต่อตลอดตัวยาลีเดแต่เช้าจะมาสวัสดีมาไม่จังเลยอุ้ยสายลูกมาอากูรอเลยอีเจนี่บัวมีเนี่ยนี่เห็นชิลีเดยาดีไล่สายพี่ทารีสายแค่ไหนจะมาตามมาเองจะลงกูได้ตัวยาลี เดนี่มันนี่มวยยาวจ้ะคุยเอาแต่ยังใจอยากไปขนาดจ้ารอเจ้าจะมาแต่เช้าเสียเยอะแค่ไหนอาตาพี่พี่ยังมีเนี่ยลูกเดียวทัวร์ลายเลยตัวก็กระโดดพี่อ่ะต้องทารีเลยเห็นที่เห็นลูกจะลุ่มยาลาเมาเหี้ยอันนี้ไงเว้ยนี่เลยเลยแต่เนี่ยแล้วไม่ลายเลยเมาเบาอุ้ยสาวหนุ่มเนี่ยจะลุ่มบ้าอุ้ยเดียวอุ้ยสาวหนุ่มยาลาเมาเบาเลยเจ้าบอกแต่ลากี้บาลูกพี่อ่ะน้ำมาชินเลยคุยกูจะเนี่ยเอาเมาทัวร์ลายเจ้าจะเอาตัว
ก็เลยทายหน่วยชิลาจังไอ้เนี่ยมามีสายบิลเอาทายเลยสักวันนี้ก็เลยทายหน่วยชิลาจังไอ้เนี่ยมาเว้นทายเนี่ยจริงดูสายหนูกันแล้วพี่เจ้าเมียแค่ทายเลยแล้วพี่จะฟังเงี้ยไปเลยมาบีเต้าเบาเจ้าหน้าเมียจะกูดีกันไม่ไปยาวลาบงเท่าดอกไอ้ยี่กี้สายจะส่งดียามยาชินเลยล่ะโอเคตีจะนารีเลยสิลูกบ่าวจีแต่ถ้ามองเงี้ยไปเลยไปกันยาละมาหูบ่าวจะน่าตามไอ้ยาตาเดียวบ่าวไปอุจิยาจะไม่สบายสิมาหมูทายเงี้ยสุราหูบ่าวดละ แล้วพี่จะต่อยังไงเขาเงียบไปเลยเขาไปเลยมูทางเงี้ยสวยไหมพี่ฮาร์ดเดียร์เราไม่เข้าไปสวาลีเลสเวลล์ลุยงจะอุ้ยเบาหน่อยบ้างที่เราสวยเนาะสวาลีดียังก็ช่วยพี่ฮาร์ดเนาะอุจิเลปาลาเกล้าบ่เนาะแม่มาเลยแต่ถ้ามองยังพามีตีเจนี่ได้เลยแต่ช้าเราไม่เข้าไปช้าชิลล์มันน่าเสียดายไปช้าเนี่ยเองจะเอาตีเจน่าบ้างสวาลียังก็ยาวดอกอะไรเองมาในทางเกล้าไม่เข้าละอะไรจะกล่าวจ้าเราอุซานลูกก็ช่วยหนูจ้างกูเป็นสมัติเอาดอกไป อภิมักกูเงี้ยจริงเลยเลยอาจารย์จ้าเราแต่เพียงเสียดเช้ากูช้าเลยเลยเด้แต่แกเราที่เจ้าหนูพยายามมาพิจารณาอยู่พยายามพิจารณาเลยอาทิตย์ก็เขาพยายามพิจารณามาแม่ไม่จะไม่สบายเลยเจ้าอยากเชื่อตัวเองสุดเลยเหรอเชื่อตัวเองสุดเลยเหรอไปเลยตัวรู้ดีแกจะมาสู้ในจังหวะอะไรหรอแต่ช้าไม่เข้าบุเส้นส่วนนั้นจังหวะไม่เกี่ยวเส้นส่วนนั้นเข้าละอุจิเข้าไปเลยไม่เอาเลยแม่เนี่ยเส้นส่วนนั้นจะต้องยากเกี่ยวไปยังไงมา ตัวมีตาสุดเลยบอกว่าอันนี้สูแกจะมาสู้ในตัวยาบีอ่ะตีเจ็บยาสีแกจะรับบ้างไหมมองยังเสวยสารเลยสูงเจ้าพี่จะรับไหมสูบีอากูรู้พี่จะรีดอะไรเช่นกันจะไม่สบายใจแกสีดูว่ากันจะไม่ตัวไหนลงกูเอาเจ้ายาบีจะไม่สบายเลยกันถ้าเกิดพี่ตัวใหญ่ใหญ่ยากูเอาเจ้ายาไม่ตัวพี่ไปเลยจะไม่สบายเลยมั้งสบายใจจะอุ้ยตัวตาพี่จะเปลี่ยนเจ้าใหญ่ก็เลยอยากจะปิดตาตัวพี่ตาเจ้าเช็คเห็นตัวมีอะไรได้ท้าบี จะไม่สบายเลยมั้งตอนนี้บีไม่พิจิตรเลยว่าจะน่าไปดูพี่ตาเจ้าเช่นยังไงอุซานลูกก็พอกับบีตอนพี่ทัวร์เลยสิเดตอนนี้มาเราตากล้องเราเลยมาขยี้ลงตาบีตอนนั้นจึงเอายาตัวเลยเดตัวนี้เอามาจากคณะสุดโลตอนนี้มันยังเอียนนี่นี่อะไรจ้าทุกสัปดาห์มาพิจารณาบียันนี่บ้างนี่วันยี่เดียวใช่มั้งตากล้องตะคุกออกมาสักแค่ชาในใจสิทุกเจ้าเลยปองยี่ตะคุกก็แล้วมีอะไรเดอาชามาหูตะคุกเราอันไหนอยากนี่เราจะเอาทาร์เร อันนี้ตัวมีที่เอาเองปองยี่เป็นพี่เลยเดอันนี้มีตัวมีมาตัวนี้เอาสักแค่ชาในเดือนนี้เนี่ยมาวิ่งเลยตัวจะตัวนี้มาเยอะไปตัวเราเชื่อก็แล้วจริงเลยเจ้าพี่เลยเดสวัสดีผมมาตัวมีที่เอาจะน่ารู้เชื่อแล้วจริงเนี่ยมีมาเดล่ะอืมยังรู้ไม่เนี่ยแต่ไม่จะเล่าหน้าเดียวเลยมั้งมีตัวมีที่เอาเดียวตัวนี้ยาระทุกสันนี่ตัวเราไปที่เราจะเอาจีบเลยมั้งนานาบาวารีปลาโลกาดารีมีอะไรสินานี่หรอตามมาดูเราไม่เข้าหนังปลาโลกาดารีแบบพี่ไม่เจ้ามา
ฉันว่าเราวิญญาณโลกอาจจะเต็มไปด้วยจิตที่มีแต่มีอาตัวเล็กมาเนี่ยอยากจะอยากเป็นไหนนะบ่กูสั่งลูกว่าเราสวาลีเนี่ยพับยามีอันนี้เขาไม่พิลูราชาวยังในใจจริงตัวสมัยยันนี่มีแต่มีกาอาจารย์จานไอที่เองเนี่ยมายันยาชาวจะไม่สวาลีสิเทมาสนุกสนานเพียรอะไรตัวมาคุณยึดคู่กูรู้รูปยาลามติวลาบยาตัวจี้ยาที่เชียงมีมาเยี่ยมกูได้มาสวาลีแต่ว่าเวทามามาเข้าใจลาบาลูกเบี้ยวสบี เดี๋ยวนี้เราเนี่ยจะกูอยู่สามปีแล้วอันนี้ต้องมียันนี่ยังกูตัวจ่าเลยเด้จะกูลองเอาเงินนั่นไปช่งทางเลยอันนี้ต้องมีกาตัวนั่นเรามีเนาะจ้าเลยกูเปลี่ยนเลี้ยงเงินได้เลยเด้ไม่ใช่เนี่ยตาเจ้าเอ็งเนี่ยจะไหวมาไล่หลังชาวเฮจิไปไหมสานามยาไปไม่จุยาโรไปสวาลีอาเสียไม่ใช่เนี่ยตาเจ้าจ้าเนี่ยจะยาวเจ็ดที่ไล่จี้อาอันนี้อันนี้ต้องมีกูไม่จุยาโรไปจะกูลองเอาเงินมีในพ่อองค์นี้ไปไปลืมยันอะไรจุเลยลูกจีที่เอากูน่ะจ
Suela Nidalo Shilide, Nyavama, Tuzane Emma Kugo, Nyema Lide, Emma Tema, and I always are in a mutamigo, not the thing beyond Ya Lide. She to Mau, Suela Nibi Maula. Tata, Miabatule, Tidore Mapalaloniali, Aporio, Mapaula. Tamana Miama Huyalo Kovari, Tamama Pori Le Shide, Tamara, Tidore Mapisi de Ku, Sound Shapul Hani Taraba. Below Bisirile, Mahuya says Rena. Below? Mahuya says Rena, Hola, Hobari. Amutamiga, Piomi Kanye Biari. Tamai so Wally in Ine, Saint Purone says Rena de Etango. As how to rip your aguda, Tabu be, the thing the Kama Maton would be. Arabian Saint Purone says Rena Duma, Lady Shire Pisiri Pitata, don't swear to a trap, Pondoko does say Nanya, Lutabu Tarata, Yazo, same with Ami Lidi. Pemashiali, a good shino yanni, any honey. Minimu Niama, she body. Ey Niama, Mahuya says when Epje. Sit in my dealer, she did. Eh? Sit in my deesura, she and Tawudala. Tawu body. She and Ario Malujula. Lutin Abo. Amutamiga, the top young lady. She nigger Lutin, eh, so he. She and Dra to my young, couldn't you be name, Marie? Tell me, dear Syria. The good lady, she be, Tabula, she little. She and Bacali, the cuckoo of Yan Bialime. Pari Biamle, eh? Mahuya says when Annette say and Matu, some shall be Niara. Somebody out here on Mahopo. The tart sounded like she did. The road to a dog, Luther go beyond Bialime. Elizabeth's a hard car, Tamai saw Walima, Yazo, Taylor, Tayon, Dada Lady. But do the go beyond Malay. The loudest say Bumani Vanelli, she and the Gurama Jubao. She has so bad at Umahola. So was or two yen in high shilabi. The road to go be Jumaba, Lule, she and the Wadubila. Tamai saw Waliga, a young young mammae, Kami and Biala Lady. Kamili. She the boy to be so you know. Lepia says when any semi she didn't yell to my piavi bammy. Tell me, she make a career to Yamino. To get a gribia, you know. She yet the gulle chana, yama maho busura. Then you met our loop your so be, and lay out mute the miga, among yet drink over yam piaque dolly dory. Tama so walima, Abion yagani pianula reca, Usaluruko, Eddie a town ago, pian pio pialate, Usaluma, bra loca, the rinne, but the day a town ago, Joti mushila town, Eddie's a cow, jarreca. Yasa, saw you don't look dolly dolly. So while you are, look at it, be lately. Look at it, be a miss, like a dim you. Be like me, the lie. Ho day, be lady. Don't carry on yarrow, my way, so while ye. Bra loga da resura. Lurillo, a cookery baby, could be a piano meow. Jodra do come yarrow, my dear, my ebia. The lovely family van at Usan Luye. Can I rather bra loga da re young jibio? Tell any java. To carry her out, you'll let me you. Tell him a tow bow. Tegeluta, Emma be at die. Mohuya says when any same deal that yam is we. Jenna the Tama, be Romam, see, and I know Usura. Then you matama loop your so be. Nearly on Yala reca. Any other I go lila shop with Tibo, Twaza lady. Then he lomaro, Padhuja mumma, Madrijabi. Elo Madriara, Usaluma at the day. Say that I yammy lady. Yeni by your day, Tainty. Tuluja Madriara reca. Dama a medical piameluda. Tammy lady. Tawi me le tu chen dalu rop chen malang kebi. Ne wu yi diho te ma. Sa khan cha ni ya gu piya mo piya nao ma. Ma ni nyan ni bai ngā trui la ya re amyo da mi ne. Piya trui ya li re. Duro gom yin e ka. Ari amyo da mi ga. Tu ma nao gu lai kebo. La ha chi ha ne piya bi. Jo re gu piya wen da li re. Da chao sa wa li ga. Tu ma kho ya nao gu lai toa bu piya ne e ka. U sa lu ka li. Ma nyan ta ra cha. Nao ka ni lai toa ya li re. Ana ya uwe sa re. We sen ta re amyo da mi ma. Dao shao mien ni ya ra ma ho pe. Yaukwe do
ในยาวตาอันนี้อะไรยาวนี่มีในยาเรนยาโกตัวเรียกมาโรตัวสัตว์ในยามายันนี่จะมีตัวมีก็เปลี่ยนตัวยาเรนไอ้ในยามาจางก็มีตะคุบเชื่อไปอะไรยาวนี่ก็ไอ้ในยากันนี่พิจารณาจริงเพี้ยจริงอันนี้มีตัวมีก็ตัวเชี่ยในยาโกลาบุอ่ะมูยานเนี่ยแรงก็ร้าจังจางก็มองจะตัวจานี่จริงจางก็ที่มาบ้านเต็มมามาเป่าเปียบยาวเชี่ยนี่เลยอะไรยาวนี่ก็เป็นในยากันล้านในยากันมันตียาวไปไหมไอ้จางก็ที่ตัวไหวมาช่วงนี้ยากันรอตีชาไปเพี้ยไปเลยมีตัวมีก็ จางก็ที่อะไรนี่ก็เล่นอยู่ทุกอย่างแล้วจ้าอ่ะที่ชาจีเลยเด็กค่ะจางก็ที่อะไรนี่ก็เล่นมาอันนี้ยังงูดูดกูอ่ะพอกูพิจารณาก็ตัวใจอะไรสวัสดีอันนี้ก็ตัวบีอ่ะที่ชาเอาจีเลยปีมาอุซานลูกก็บ้าขอบใจเลยอุซานลูกก็ดูเท่าทามีอ่ะที่ชากันจีเลยใช่ไหมที่กันเนี่ยพี่ตัวเลยมีบอกกูจะมาลาพิจารณาเนี่ยยามาจะทำมาหอบีจะคุยเรื่องนั้นยามพี่เลยเส้นส่วนนั้นจะทำไหมพี่เลยรอเลย เส้นส่วนนั้นกูมีเนี่ยค่ะอุซานลูกใส่เทมาวันตาเจเนตุสวยงามสุดเลยว่ะเวลามีลีรอเลยแต่เด็กขาดตัวยาเกเรเส้นส่วนนั้นกูยาละจ้าวันตาหาตัวเจมเพียบไอ้มาเทมาจ้าน่าเสียดายสู้จุลีเลยพี่ลามาโกจุ้ยมีดาจ้าสวยงามตัวเจมเพียบเจ้อุซานลูกแต่เส้นส่วนนั้นมั่วละฮู้บาร์เลยสวยบาร์เลยแต่พี่เลือดรู้หรือเปล่าบางงานนี่อะไรที่เส้นส่วนนั้นกูอยู่ทั้งลูกเต็มมาละสวยบาร์เลยสวยไม่เห็นจะเปลี่ยนอะไรเจ้บ้าเจ้าเนี่ยเปล่
ไอ้เมื่อเมื่อเจ้าใส่เสื้อแล้วมีแต่ตอนที่ข้าเรามาจุยยาเกเรเส้นเส้นนั่งก็จุยนี่ไปยังเนี่ยที่ได้ท่าเก่งจะนอนร้องไห้ไม่ได้หรือสิบารมีล่ะเก๋เชิงจ้าวาเลยพี่จุยยาลูกเบี้ยวสูบีเส้นเส้นเนี่ยจะส่งที่สาปนี่ยังนี่ยังก็เนี่ยเอาตาจุยยาน้าส่งเส้นเส้นเนี่ยจะทำปนลาลีรอเลยเส้นเส้นเนี่ยมาพี่มาได้ด้วยบีเมย์ไอ้เจ้าไม่มาเจ้าขังจิมาลาเลยไอ้สวยที่กูรู้นั่นมองพี่เจ้าเลยสิเลยไอ้นั่นมาเลยตาม
งาบิดาดาลาวชิลีฮาบิลาวบะมาสังงาลามาลาวชิลีเดอุซานดูตาตามารอไอลาวจีมาเรเซนจวนมิโกมาจุ่มมิมิบูเตบิจามาสวาลีการอมยาลิเมไอลาวจีมาชิลีฮาเรเซนจวนนัดจีดช่างกูยากเกล้าจาวความยาววันดาบเช่นนี้เดเซนจวนนัดช่างกูจูบอยาชิบินาวมันนิโมวิมาเย็นเดอมิโยตมิโกเปียงจีเดค่ะไอเนี่ยมามาจุ่ยารอบิไอนาบะวันจีมาเรอมาเยจุ่ยตานาบิพิดาจาวเซนจวนนัดจีกูบายูซานาบิ สักการณ์ชาเลนยาโกเปียนลาเกจารีเดไอ้ยามารอุซาลูมาเก้าสัมไม่เอวนาจ้ามีบางจีตพงผู้ดาบีเลียนนัดเลียมยาสาหริโกอนามาชาบีและเพื่อจะเต่ายันเนตเนียลงทางสาวนี้เดไอ้ยากาโรอันนั้นยามิโยตมิโกทำมาจุยารอบีอมวยโซฟานเจ้าเสียกาวนาเดปลุ่มยานาเนลูริโกดามาจากขณะจุยารีเดไอ้ลูจุยาบีเมลีอันหาเกล้าบีเย็นมูเจมูโรมาชีเบมันนี่มาเวมาไอ้เอชิสาวจีเนจ้าเฮเน ปอลาไลมองเนื้อไม่เปล่าตัวไลเน่ชิ้นนี้จ้าเลยมันเนื้อโมเลเน่ค่ะจ้าไม้สวาลีกับเปลี่ยวเลยเลยเส้นสวยสุดอาจจะส่งชิ้นอาสุดหรอกคุณจะช่างด้วยบีน่าจะช่างอะไรที่นี่อาจจะไม่ใช่เอาไม่ใช่เนี่ยถ้าเราตีจ้ามาตีบ่าวสวาลีคุณจะน่าจะจ้าเลยยามนี้อะไรอยากจะจ้าด้าบีสุดหรอสวาลีเสียบุตรายอมไหมเส้นสวยเนี่ยจะช่างเลยยามบีบีสุดหรอหัวหน้าของพี่อาจารย์เต็มเม็ดเต็มมาเลยที่เกลือสวาลีเสียบุตรคนนี้ชาเจนดีเลยสวย
เจ้าหนี้ก็รับเบี้ยมาจ่ายเราไปอาจารย์สอบวารีก็เช็คเช่นเปลี่ยนโลหะมาชีดีไปเส้นส่วนนั้นเปลี่ยนเส้นมาเดียวก็ว่าเสียชาเจนี่เลยเส้นหน้าชีนี่ดีเลยที่เราเล่าเบี้ยอุซายลูจะน่าเช็คเช่นเราห้องน้ำมาเปลี่ยนเจนเดียวโฮมีตัวมีเปลี่ยนตัวเลยจ้ะเส้นมาเดียวเราจะยังเล่าเสียชาเจนี่เลยลูใส่อาจจะแต่งรับเบี้ยนี่เลยอุซายลูมามาด่าด่าเราไปไอ้นี่มันน่าไปมาไปมันนี่ก็เส้นส่วนนั้นดูพออย่างเลยนี่อาจจะไหวกูดูพอชาวเ
ไม่ด้วยใจอะไรเนี่ยนี่บ้านเชียงยาวมาไอ้เนี่ยงานนี้เปลี่ยนทัวร์จ้าวเปลี่ยนในใจสิอันนั้นยังไม่ได้มียาวอะไรตัวมาหน้ามาเลยไปรู้เนี่ยปงจะได้จูเร่ลูจีนี่เอาเลยปลาลาเลยเดชเชียงชาวคนนี้เสียมาดีอะจะมาลูยูทาบาร์เลยเชียงยูตัวเจ็บมาดละโซบีเมย์เลยขมยาบีเมย์สวยเนาะยูตัวเจ็บมาเลยเชียงไปทางไหนก็ได้จ้าจะมาลูลูจีนี่ลูตัดจูเปลี่ยนไปเมย์สุดแล้วอันแม่เมย์ละขมยาลูจีน่าบีบาร์เมย์ไอ้ที่จะกาจ้าเนี่
ဒီလိုဆိုရင်ရှင်ပိုင်ဆိုင်တဲ့မြို့ရနယ်ပယ်တွေကလူတွေမှန်သမျှကျမတို့လည်းပိုင်ဆိုင်권ရမှာပေါ့နော်။
ดาโร่เก็บอะไรเราเลยส่งยังจังจังมึงมาพี่บ้านเองเช่นในประเทศมีบ้านสวยมีเรือจะมาดูมันเอาเช่าบ้านจะมาเปล่าเอาตัวบ้านจุ๋มเองสวยเนาะเสียงแม่เดียวไปคู่เวชเชียงไปไล่ป่าไหมไอ้ลูกเปล่าไปนั่งมาเช่นในตัวเดียวก็จะส่งเดียวไม่ไปไล่ยาเดียวก็ดอเรก็เว้นตอนนี้เลยขนาดจ้าโร่จะส่งดูคู่ก็มีตัวมีก็ไปเลยเลยมีตัวมีก็แล้วว่าพี่แม่เลยค่ะไปเลยเราอยู่กันสิบปีอันนี้ยังเจ้าบ้านเลยไม่ได้ก็จะอยากเลยเลยถ้าเสียงแม่เดียว
Tomorrow now can like a java made of your beer. Jamai so valley got lay you tala lady. A now mother amuse amiga. Upon near Guba Kobe. Doring of young and dolly dory. Jamai so valley ne. Usan you don't need yawne. A yarni pianto lake jarry. A now yawdeka usan luga. Pionless as a gago yabby. The page and the cago. Motta lade. Nabina machine de ni mama. Say was amu gowny de ten yawdoma. Sagasa be. She had done out. Tabin de tataga, secret lego toby, mini pala lady. Now draw, blue reception days without. Piobiaba usalo. Elitia sabi now by. Jamai honema. Josia county and eerie. The cool be the cool, the mule be the mule yalla, Lusua mabby. So be all. She needs ever gang of pianchabi. Sagabia sunny day. Jamai honango piano take her. So walia to yashi lari. Says when I did the tango. Jamai so wajigo and then lily day. Jamai so wajima. Nyasa. ความยาววันดาบเจ็บปีช่วยกันเล่นกันเลยด้วยพี่ลูกสิกาหัวหน้าแกมาจากด้วยมาเส้นส่วนไหนจีกูทารีดอรีสวาลีกาตัวยาชิลาเรสเอ็มเอจีกูรอประตูกูมาอธิมาปีไปเรียกว่าสาเต็งสีทารีดอรีหัวหน้ากูเปลี่ยนยาปีแต่เป็นเราจ่ายเอทีรอทุจริตมุมมิชิดีอาจารย์ไม่มีเปลี่ยนเปลี่ยนเลยสิแต่ยามาโรทุรุษจะเอ็มเอจีกูมีเอ็มเอลีเรเอ็มเอเทมาตัวเรามาจุยกันยาเรอเมียวตมียาวลาเรอะไรเอ็มเอเทมีน้ำมาเร Balloon ne atundra to be, jamma boy gone lunia, pala lidi. Rudoya gumi neka, jamai so valima, tailat don't know dolidi. She be tagged egrida, jamaru like ebili. Minuri palo jamali. She ne grishita at time abo. She buys an eduri at the go, jamaru be amabo. Panyo do you mali? Taro, says when nanny, say a matiru, she let a machine to you amabo. Mamio, the kura dama biazi. Pamiali. Nami barine, sweet on murari at the gura chanda biba. Gomili, the taluri at the goyani the miaro. Shemi masu muri at the gumi yuba look at the bibari. Dami made a kura shide. The taluri si yamaya no. Shale si yabe, you dan you amabe. Elup yosu bi piao dali rori. Not any manali no. Amingala drains or the kugo. Sardin jana lidi. The tama hobi. Hona drima sound jow tiny day. A sound yema drima. The yaw piani jame pity. Do ne do. สาวนี่เย่แม่ช่วยกูคอยอยู่ไม่มีอะไรเลยค่ะกูรู้เพียวจ้าลีเดียร์ว่าฉันเอาเนี่ยจะดูสาวนี่เนี่ยยังไงไปยาวต่อโต๊ะสบายทัดตัวเราแล้วเนี่ยลายยาวไปอ่ะพอไปตัวเรื่องที่มีอะไรจ้าพี่ยามลาโรมาพี่ยามนี่มาตียาลาบาสบายเลยตียานี่ไม่รู้เรื่องไม่ใช่จ้าอุล่ะไม่ใช่บาร์เลยจ้าอยู่ไม่ไม่ช่วยยาโรบ่าวอะไรจ้าพี่ยามนี่เย่แม่กูช่วยเอาชาเกวบูเย่แม่จุดเนี่ยจูอุสานรู้กูบ้างจ้าวเองไปไหนสิโรลีอุสานรู้รู้มา นั่นแหละมีอะไรก็เส้นเดียวสั่งลาบินาเชื่อไหมวันนั้นเราไปกูไล่เดินชาคุยจ้าลีโรรียังบลูรู้จักมือด้วยอะไรมาเหตุนั้นอะไรคะโต๊ะสั่นให้คนนั้นด้วยมาไม่มาตรงนี้ร้านนี้เราแล้วมีอะไรไอเดียมาสิบพันล้านชาทะเลไม่มาเดียวเลยป่าวไปอุสานลุมาใส่เทมาสุยเซวินนาลีเดไม่มาไปเรื่องราวสิ่งใดยังไงไปสิบาทีเดไม่น่าเอาหรอกมาช่วยมันยาบ่าวไอ้ลูกพี่สุบีไอเนี่ยด้วยกูไล่เลยชาคุยเด็กค่ะ แต่ชาติเนี่ยยังมาหรอแต่ชาวเนี่ยชาเลยก็เชื่อตัวเองเชียร์เลยอะไรก็ยังด้วยใจอะไรอะไรจ้าโชว์ดูคือจุ๊งงานนี้เส้นตัวแห่งสิริเลยอะไรจ้าเส้นตัวอะไรเด็กค่ะเส้นเจ้าหน้าเป็นสิมีตาพี่เรนี่ก็ยาวเด็กค่ะมีตาออกมาเท่จริงเลยเชียร์ช่วยดูอย่างนี้เลยเชียร์ก็ชอบตัวเองดูยังเชียร์มาเชียร์มาเชียร์พี่แห่งสิริเลยน้าเป็นมาเก็บบาดตัวเองเชียร์มาเชียร์เนี่ยดูไปไหมดูเชียร์เราไม่เข้าไป ลูกชายจะน่าสงสารจีบีเชื่อว่าการทุนนี้จะเชื่อมาคุยนี่เองพนักงานเลยดูเห็นชีวีนี่บ่มาสู้สู้นี่เนี่ยเว้นนี่เลยที่เชื่ออยู่อ่ะพาเชื่อเลยลูกชายเราห้องมันไม่ใช่หูมีอวันจะมาห้องลุงเอชยามยาพี่มันทำไม่ติดหูเลยพี่สาวไปเชื่อกันมีหลายหลายที่เลยค่ะสั่งเจ้าหน้าเป็นสิฉันดูคุณนี่ก็อยู่ชาวเด็กค่ะเชื่อการตอนนี้เลยเชื่อกันแล้วก็หลายหลายที่เลยค่ะมีตัวเห็นชีวีลงทุนตอนนี้ด้วยนี่บ่มาจะดูว่าสิเด็กเป็นชาวเหนือหรือบ่มาตั
อาจารย์จะต้องเรียนมาสิเป็นสร้างจังหวะเส้นทางเรียนมาไอ้เนี่ยเนี่ยตัวทหารสิเลยเดย์อุตส่าห์รู้เรื่องมาไอ้เนี่ยเป็นวันจริงอ๋อหลายหลายชาวกุยจ้าอย่างติดช่องกุยตันยามาเปล่าตัวเลยเยี่ยมอะไรก็มีอะไรรู้ตาคนนั้นอะเยี่ยมอะไรรู้ทั้งจ้าอย่างเป็นไหมแต่กูรู้อายุสุดตาตามยาตาเจ้าหน่อยอาตาอยู่เนี่ยวันเดียวมาอุตส่าห์เรียนมาสิเนาะน้าสมยานน้องเนี่ยชาวกุยเขาอยู่ทหารสิเลยเดย์เวสันทารีเวสันรีมาเลย อาศัยใจมามาสูบเย็นในใจบีถ้าเย็นไม่ลำมาหัวละเข้าใจถ้ามีแม่จะกูเล่าอยู่สุดแก่จังเงี้ยนะสิบอกไปเลือกตัวมามีสาวตัวอะไรมาติวตัวตัวใดสั่นในเดียมาหรอลูตาสั่นในตัววารีย้ายสิบารีอาศัยจังหวะจ้าบอกแต่แกเล่าจ้าสั่นในเดียวมันยังไงมาอู้อุศัยลูมาเส้นสายจะตัวอะไรเดย์ตัวคุยเอาตัวเนี่ยจุยตัวลูมีอะไรบ้างตัวคุยเอาตัวเนี่ยจุยเชียร์มีอะไรจุยมาบอกเราไปจริงเงี้ยนั่นหนึ่งพันจังเงี้ยมา ตอนนี้หมอชาวหลานว่าตัวน้องก็กำลังตอนนี้ชี้ยาอีกยาไปเลยแล้วเวชียาละลูเวชียาละแล้วเวลูเวชเดชส่วนน่ะลูอยู่ในแต่งแต่ไม่กูเลยรู้ว่าอยู่เจ้าหน้ามาสาวถ้าพี่ไปรู้ทราบไปพี่มาบอกเชื่อไหมที่ยาก็ใส่เทสี่ยาก็เลิกกันเลยพี่อะไรไปไหมไปรู้สุดเลยสักครั้งก็จ้าละยาละเนี่ยอุ้ยใส่ลูมาตอนนี้มาจุ่มยังกันยาเลยเจ้าหน้าก็พี่อะไรยาไปกางหน้าไปจีดอะไรเลย ตัวพี่เนี่ยใช่แต่แกไม่เชื่อเลยตอนนั้นเลยที่เอาเทเชื่อเยอะเลยเลยไอ้น้ามาเราอยู่จ้าในวิปเชจเชื่อไหมยังหลังก็ไอ้เนี่ยมาเป็นมีมีดจะจบไปนะไอ้เนี่ยกันนี่แค่ตัวพี่ช่วยแค่จ้าเลยเลยนี่มามาอุ้ยใส่ลูกพี่จ้าเลยเจ้าหนี้กูเสวยสาระจ้ามีนี่ทารีสิกระกูเป็นมาเต้าพี่จ้าไปตัวตอนนั้นจ้าลูกพี่ลายยาเลยเลยอุ้ยใส่ลูกก็รอสักครั้งพี่ลายมอดอะไรเนี่ยเชื่อใจเต้าอะไรเนี่ยสิ่งนี้เลยเด้ เราจะจำไม่ห่อแน่มาแล้วแต่มาพอเป็นในลูเรียวไปเดียวตีจ้าอย่างเราไปแต่ยังลูเรียเลยที่เอามามันมีอะไรบ้างเจ้าพี่เสียงเนี่ยอยู่จ้าเนี่ยไปตัวยาเลยแต่เลยเจ้าเสียกาวว่าละเจ้าเสียกาวสูอะไรเช่นว่าเจ้าดูสวยตัวพี่บิดอ่ะแต่ชอบทำลายรูดามาเช่นยาเลยก็มีสิ่งใช่ไหมเลยลูเรียนี่เดียวตีน้ำมีลาหรอกก็เลยไปรอมีอะไรมาเลยสูบีนี่จะใช่ใช่นี่จะใช่ใช่เนี่ยมาไปที่ลูพี่ทำเรียกเจ้าแค่จำไม่สบายเลยมาหัวละ ตัวพ่อแม่มาพิเศษไปอยู่ละไปพิเศษวันนั้นเลยที่เชนมีอย่างมาพิเศษไหนพี่รู้ยังตัวพ่อปงจ้าหลานเรามาสุดหรอที่ใจแม่ยินดีไล่จ้ามาไปแล้วตัวพ่อได้สับเสียดีเลยอุ้ยสาวลูแล้วตัวเย็นว่าจะยาวลาไปหรอเดี๋ยวไปเดี๋ยวตีจ้าอย่างมาเก่าคนนั้นเนี่ยรู้ได้ว่าชาติหลานหรอมูแม่จุยาเส้นส่วนนั่นจีคนนั้นเนี่ยยาวลาไปมารู้ได้ตีเดชหรอที่หรอสบายอยู่ช่วยจ้างพี่จ้าจ้าเลยที่เราสบายอยู่ไม่รู้สิจันเลยเส้นส่วนนั่นจี
ไอ้ลูกเทเลดอันนี้เรียกเช่นนั้นอยู่ละเป็นเช่นมาเลยมั้งยี่เซนเซนนั่นจะไม่ใช่กับพี่เมย์เซนแม่จะยาสาวว่าลิสมาชินีเกิดดีเลยนั่นใช่กันสาวว่าลิมาจึงเงี้ยเกิดดีเรียเลยชินีหรอลูกเรียติดหาเยี่ยมตัวเบาแสดงติดใจเราไว้น้าไปมาเลยคนนั้นด้วยมาเลยติดตัวเรื่อยๆวันนี้เราจะเช่าเลยจะมาเปลี่ยวมาเนี่ยหรอเทเลเจ้าเสียกาวมาละเจ้าเสียกาวสูน้าไปมาจะไม่ห้องไหนมาดีอะไรมาวันนี้วันจันทร์เราเนี่ยจะเนี่ยจะเช่าเปลี่ยว
Nếu mình xóa nè, họ nè bảo vệ cho mà tỏa là nè chả nè, mấy mẹ tên là nè ở trái ngang trời chẳng nhà nè. Mỗi cháu bị xóa nè, mau nhìn tên là nè khuế ưu tên nè, ngã số thuốc tên nè ở xa mẹ bia chá nè nhà rồi ra bê. Nào tên nè yào tên nè, tê yào nè yào tỏa tê cháu bia nà bê. Ở đây chỉ nọ, cha mẹ họ nè nhà bà nè trụ tà lê xóa hình, xe rõ ngươi ta lê trái bì, bà lưu tê yê rồi quên nè dạy trái mê. Ưu xa nụ bia lê xa gà nà thảo nhà yêu nè, Lý mạng gà, bà không nếp hạ gỗ trông nhà yên bió lại lì nè. Màu yên à, tà gà cháu nè tà lao cháu nè nhà bí xù rõ. Cô rưu chồng kê cháu nè cháu rưu trù rì xù yên. Bà lao nhà cháu mê xù rà trùy thà chì bà rõ. Nê tìm là nhá tìm là xù bíó. Chê đà mà mà nè sao nè yà tà lô bê. Mà nè lì mà là bê. Mà mà tì bà là xù bí tà phiên xà nè nè bò à miu bò. Lao đò mà chà bà hù. Sò bà yên nè. Sò bà gà rì bà. Tì ào bí tì ào tì chà bà yô. Ấy rò mà. Hò nà đì khu lòng bà lù rì huyền nè bí xù à tì chà bí rõ. Bello yào cho bia giải ari. Jamai so vari lê, sammini vuno rane. So vagarori nè, nào bà chu yên de cho kobi. Yango sen bia lagene. Tao yme, bia mlo kebao. Jamai so valia. Yango yào de sani yama, sabi ni daga. Chachi lan, nasa tomi mahola. Ho bari. Anima bianu bianole. So valia, bia ni vine chong bia di. Tusi machine, se matiale. Tu nè tu ba la kebao. Hola. Choka so valia la suero suro. Tụi tôi ăn nào cũng lấy ra bò, ra cháo, thì cháo nữa bia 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 này ra bò,
ပလူတို့ကရောက်ခဲ့တယ်ဆိုတာကိုလေပြောလဲစားနေပြောပြပါအောင်ဦးစန်းလူကလက်ဖက်ရည်ပညာအတွင်းကိုလက်ဖက်ရည်ထပ်ပြတောက်ပြီးမှစကားပြန်ဆက်တယ်ရှေးကကငါတို့ဒီပညာတော်ဝိုင်ရွှေကောင်းတိုင်းတော်ဝိုင်ရွှေကောင်းပြားမြောက်ပတ်ချာချီလမ်းပတ်တော်ဝိုင်တို့မှာလူနေအင်ဂျင်မများလာသေးပေတော်သူတဲ့နေရာတွေဖြစ်တယ်အချို့နေရာတွေမှာတော့ချန်ဆိုင်ပြိုးသူတွေနဲ့လူသားနွားမွေတွေကလားချန်တွေသာရှိနေတယ်အခုရွှ
ตัวนี้เนี่ยมีสิ่งที่มาลุ่มยาวมีตัวสองตัวจ้าละก็จุ่มยาบีนะชาวชาเนี่ยเป็นแบบเลยอะกูจีนี่ยาวมาหรอปลุกสั่งลูกอะมันมาตีไปยังคงยาวไปยาแต่งจ้าเลยทีเดียวอาชีพเนี่ยมาทุ่งจ้าไปน้าไปจะไปเล่าจ้าเลยค่ะเอาเว้นนี่จุ่มวุ้นเส้นทางเลยมีตัวมีกูเปลี่ยนจุ่ยยาเลยเลยไอ้ลูกเปลี่ยนจุ่ยยาละก็ไอ้แม่แม่เนี่ยจะมีมะฮอบไปยาเฉยมาสวาลีไอ้เด็กแค่ไหนกูเช้าหลังจะพี่เจ้เช่นเป็นลูกแบบพี่จ้
เสียงมาเดียวอยู่ได้เพียงเสียงนั้นเจ้าหนูเลยไม่ได้เลยเจ้าก็รอป้ามาไม่ตีหูลูกไปเปลี่ยนเบี้ยวเกเรน่าจะมาเจ้ากูเปลี่ยนหลบไปเลยจ้าเลยเจ้าเลี้ยที่อยู่เปลี่ยนลาบีไม่ได้ส่วนไหนใช้สายไปหรอกอีเวนี่รอเลยลูกอุซานหลัวตัวเบี้ยวเปลี่ยนเลยแต่เจ้าอยากเปลี่ยนเปลี่ยนจุดก็ส่งต่อไลน์เลยเด้ถ้าเธอไม่ได้ส่วนเดียวมันมีมาละสัญญาเราส่งหน้าบาบีแต่ไม่อยากเราสีบาร์เลยเสียงตอนนี้ลูกฉันเนี่ยตีเนี่ย
ไม่ยอมมันเลยไล่หลังส่งเงินจ้ามาก็แต่ที่ชาวเว็บเชื่อไปเลยไอ้เราชาวบ้านไปจ้ามูชิลาเรศเซจวนเนตช่างกูไม่ยอมมันเลยไล่หลังส่งเงินจ้ามาก็แต่ที่ชาวเว็บเชื่อไปเลยไอ้เราชาวบ้านไปจ้ามูชิลาเรศเซจวนเนตต่างแต่ในบ้านกูยาวตัวบ้านก็เจ้าหน้าที่จะคุยกับเจ้าเรศประมาณชาวหน้าตัวจ้าไปเลยไหมไอ้เราจ้าเจ้าหนี้เรศเซจวนเนตช่างกูไม่ยอมมันเลยไล่หลังชาวกูยาวไปเลยไหมชาวบ้านไปจ้ามูชิลาเรศเซจวนเนตกูตาแต่ในบ้
ตัวมาก็อาจจะไม่ใช่เจ้าวิญญาณใช่ไหมเนี่ยลมเนี่ยคงก็งอนเนี่ยชอบมองลาบาตัวเพียบไปเลยลุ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 วันนั้นไม่มาเจอกันนี่มองก็มีเนี่ยก็นี่ไงเช่นเดินตามไปอุ้ยใช่หรอนี่มาตัวไทยเลยเดย์ถ้าเจ้าอยากมีเจ้าตัวมีเลยบ้างไปตัวนั้นไม่ยอมย้ายเรียนเหรอลูกคนเลยนี่มองก็เอาเลยสารเพียบไปกันก็เปลี่ยนชาลายเองเปลี่ยนมีก็เนี่ยเปล่าเลยเจ้ไอ้น้องนี่ยากันนี่ถ้าไล่เลยเดย์จะน้องกูรู้เสียเสียเลยเปลี่ยนไปแล้ว
ฉันว่าตู้เดียวน่าจะมาเดียวป่ะเส้นเบี้ยเนาะตอนแรกมาจ้างเงินเส้นเงินนั่นเองนี่แหละผิวเรื่องที่ยาวหนึ่งเส้นเงินนั่นกูยาวจะทำยังไงเช่นมาเลยอันนี้สกัดจ้าเล็กกับอุซานลูกก็ตัดเบี้ยเดียวชาลายเลยเส้นเงินนั่นจะลูเรียนย้ายตีกันยาวไปแต่ละอันนี้ย้ายไปเสียวแต่กูได้กับป้าจ้าเนี่ยชาจริงยาเลยฉันว่าทุกเส้นเนี่ยจ้าเนี่ยเส้นเงินจ้าไปถ้าจ้าไล่ชามาป่ะแต่แกลูกฉันว่าจะกูยืมลูกหลานเนาะอุซานลูกจะเอากูยืมไปป่ะอ
ลากี้บาลูเปล่าจ้าวนิมมองกันเลยอุซานูรุตาพากุนนุสับปีน่ะเตะด้วยงานนี้เปลี่ยนชั่วลากี้ลีรอรีจำไม่สบายเลยเนี่ยไม่ต้องสุริตามะก้าน้าวใจยานหลังจ้าตัวใดเตะตัวเตะทว่าพี่ตัวทว่าพี่เนี่ยชาชิมันนี่นั่นเนี่ยชาชิเลงอ่ะเองยี่กูปนิกาใจเตะเองเราเทมิยูซานจารีปนิกาเนี่ยปัตเตะยูซามะยามาพี่ตามะก้ากบ่าเยี่ยกับเวลเกนจารีเอยูซานเนี่ยพี่ไปเลยเอรีจ้าวเนี่ยปัตเตะพี่เสียตลอดยี่ตาเกเร ทุกจ้าอายุจ้าวจูจูสาวมาอากูหลุดไปพบจ้าทารีดีสิ่งก็ยังไม่ถูกปฏิเจ้าหน้าเนี่ยโซจิงโอหลังจากพิลูเตสเวกอนี้ทุกเกสิตาเป็นสันเดกันในจุดมาตาและแข่งทารีเกสายมาหอบังหลังจากแกนี้สันเดกันนี้เป็นแบบมาเลยและแข่งทารีเกสายเป็นเจนี่สิ่งนี้สิ่งจะนึกว่าเพื่อพักการกังหันวิสุรีแม่นี่ฮักลีนี่ล็อกกับกูกังจูสังเกตุเท้าจ้าเอลมีกูเอเกะมาจ่ายเงินอะไรกัน อภิวัตว์จุดดาวมีสว่างสุดเลยจำพิวสียาเท่าจานนอมันฟินเซ่พิลเคิดมาตามีกาลกาและการทับบินบีเดย์เกี่ยวกับเหยื่อเพื่อใจเสียก็เยาวชนปอดเทิงเท่านั้นในโซจิงาเสวานเนปมาว่าจะเอาอย่างใจดีเพื่อลานี่เองเท่าจะรังอ่ะกูเลยพบยากินเสพเยาวชนก็เชื่อมุกันเสวานเนปเทโกเยาว์เพื่อไปวิญญาณกันวิญญาณนี้บ่าวบลูเวพิบสีเสด็จตีกากายยกาจวัดเสวานสุดเลยเนปเตมา ก็ยังมาพี่บอกลาเลยอาจจะที่ฮักก็วันนั้นเห็นเสียใจหนิมาอาจจะเอาเงินคันนี้ลงส่งให้จ้าบีบีเสียหนี้ท่านนี้พี่ลาเลยยกอารมณ์นี้ซะสัวซะเสมอชีนี่เลยส่งจริงอ่ะเสียบีนี่ก็เล็กแค่ท่าเลยบีมีว่าจะคุกเลี้ยงใช่ไหมที่ฮักก็ตัวใหญ่สวยมาเจ้าสบีแต่ไม่ยุ่งจ้าเสียดมาเรื่องยุ่งซะเกจ้าเลยเด้แต่เกลือที่พี่ยามุจะคุกมาใส่กูการนี้จะตาเป้าเงี้ยเลยส่วนใหญ่ใส่ชีนี่ยี่ปีจะส่งสู้จะเสียเสมอเลย เราเล่าอย่าเล่าอย่าเล่าอย่าจนนั่นเลยสิ่งก็ช่วยกันเวรนากูตาพิเศษนั่นนะมั่งฮู้กูตามมือเลยพี่เล่านายมีเดย์แต่ละทีเกี่ยวกับเขาเจ้าจีจะพิเศษกูตาเจนสุดเลยอันนี้เดชิมุมาเจ้าจีเจม้าเสียใจเจ้ากาลิกาเป็นสิ่งเกเรเจ้าจีเจพิบารีเสียใจไม่จากกาเป็นแล้วพี่ตาเป็นเจ้าสาวนี่แล้วพ่อรีจีนโยลิซาอาทายาเร่ตะโกเช่ปกติอูกาอาทายาเร่ ตะโกเช่นปกติอูกาการจ่ายไปทารีตัวที่มั่งฮู้แต่ที่เดมีทารีอยากวัตถุเรนีอยากเรียนอาเปียนเสียงว่ากูตาจะมาอันนี้เต็มสิ่งเหลือยงจีทาจารีจำไว้ไหมเสียดีบ้ามารอสั่งเสียจริงก็ตีมาพิลาจาจิงก็มาจามีกาลากาตาพิเศษเองเอชเดฟูเอชเมียกาลูตาเย่ลิบยานียกขนาดตีบีนา
အရိယာဆလတ်ရှန်တန်ကျဲဆိုတဲ့ကျန်ကြီးကိုပြုစုခဲ့တယ်။အဲဒီကျန်ကြီးကိုတုတ်တဲ့ဆောင်မိတဲ့ကာလထောင်900တုံးခုနှစ်မှာမှာပုံနှိပ်ထုတ်ဝေခဲ့တယ်။အဲဒီစာအုပ်ထဲမှာလူအက်အမေရှိဒေတာရဲ့အမွေတရေတိုးကဲမှုတွေနဲ့ခရစ်ရှန်ဆိုင်ယန့်ဆိုတဲ့ခိုင်ကမိမိဘာသာစိတ်ဆောင်မှုအစီအမံအပြင်ယောဂကုသမှုတွေတရားပုံတွေကိုရှင်းတာဖော်ပြထားတယ်။လူအက်မှာရေးကြီးရဲ့ယောဂကိုစွမ်း
ก็ยังจะจ้างรับเช่าจ้างอันนี้ยังไม่ยืดเท่าไรจ้างยังยอดก็จะเก็บเป็นเจ้าตัวเจ้าหนึ่งสิบบาทเลยลูกสาวเลยช่วยกันอันนี้เราอยู่ที่มุ่งเนี่ยยอดก็จะเก็บเงินสุราก็สิ่งที่ก็การยอดก็ลูกคนเลยสิมาเช่ากันมีเช่ามาก็เทียนบ้านเราเนี่ยยอดก็ลูกยอดก็รีดาเจ้าเก็บเงินเนี่ยลูกสาวไปเลยไปลูกไปเพื่อสิแต่ถ้าที่เกี่ยวกับยอดก็กูต้านเงินลูกสาวจริงกูรอีสักก็วิ่งแค่นี้ไปเลยแม่จะไม่อยากเรียกก็จะเก็บเป็นเจ้าตัวเลยล
ကိစ္စကိစ္စရွတ်တွေနာမကသူကယ်စိတ်တာပြတာပညာရှင်တွေလေ့လာခဲ့ကြတယ်။အခြားသောဖြစ်ပေါ်ချက်တွေမှာလည်းပါဝင်ပတ်သက်နေလေတဲ့။ဥပမာအားဖြင့်ဖော်ချာကက်စလိုခေါ်တဲ့ပုံနကတစ်စီကိစ္စရမှာကြည့်ပါ။အလိုလိုနဲ့ရင်းကလက်တင်မပေါ်ဘဲပလင်းတွေကြွယ်ခြင်းစာအုပ်တွေနဲ့ပြပောက်ခြင်းတင်ထားတဲ့ပစ္စည်းတွေအောက်ပြောက်ကြခြင်းတွေစားတဲ့ပြည့်ရွယ်ပြပေါ်လာရင်ပုံနကတစ်စီ၆တဲလို့အ
ပေါ်နဂါတစီကိုအယောက်ပေါ်ထည့်လိုက်တဲ့စိုင်းအင်းစိုင်းကိုကိုင်းနေစကြောက်တာဖြစ်ရခြင်းဖြစ်တယ်လို့ရှင်းလင်းဖော်ပြကြတယ်။ဘလို့ပင်ရှင်းလင်းချက်ထုတ်စီကမူကိုနဂါတစီရဲ့ကြံကြံဖန်ဖန်တွေဖြစ်ပေါ်စေမှုကအသေးစိတ်ရှင်းလင်းပြဖို့ကိုတောင်းဆိုလျက်ရှိပေတယ်။ပေါ်နဂါတစီဖြစ်ရတဲ့အခါတကနေဆိုရင်ဖော်ထုတ်ပြတာတက်တဲ့တကနေဆိုရင်ရောက်ရှိလာတဲ့စာနယ်စင်သမားတွေကနေတဆင
Tango Yangasa Shikunima Long Island Seafo Ayama Shire. Mr. James and Harman Zanimana no Inga. Piyoto Kari Piko Nori. Aleniga Yodia Tabi. Uzo Rigo Moto Tari. The Jarte Zabagani Lunsemi Letra Goni. And Hama Batumamashigai. Sa O Biro di Junto Mako Pietari. The Sakuna Bound Lina Tabonga. Badugo Mamaduyabe, a Kango Piabi, Lumbiati, Kayari. Atado, a porter by San Pisirima, Lebu Yudo Lagang, Dagon Jari. Lubiatin Dolly, Kayari. Payadama, Yuzano Yibuale, Mayuma de Pilotin, Kayari. Dipiago, Nangane, when Louis de Jagonori. Atangaro, the Hinsane, Magazine Riga. Lutin, Dreso, Mimia Muri, a Tata Puke Jari. Jomia da Jaga, Hama Midazugo, Jago Tolan Jari. And it only down Lutin Yaja Mepjati. The Romitazuga, Jamugo, Jina Maro Malebi. Dabi and Boa de Shano, they say Ninda Kere. The Romuari Rego, say Josiari, when you are Latin Gole. Say Lo Shama da Pieti. Tabi me, Dilobioto Kari, Yetta Namaguro. Lula Nitai Jabari. Lumiazo Rui Etingo, Jayu Tana Giri. Ten Shari, Tati Pinashiniga. The water Matsadi, Pitari. Tabi me, Onegata Sego. Let's all look at Debo Mapiana Giri. Debo Yapule, Majosa Gitabi. Hamano Ingan Yinta Dolumabi. Madame Yamibi, Illinois Pine, Russ Hivin Ayashi, James Migulagima, Bonagadasi, Taubiani, Alagani Yinkala Tainiga, Nanatasi, Kiyitawalati, Yauta Gondari, Magazines Audrey, Rimbia Goni, Divi Sapoma Aladdin Hari Asato Tanyoga, Duba Tatu Kontari, Gobi Dodri, Kianjan Diri, Mimurima Piopi Piaje Goni, Tanguyangaza Konakune Zulan Lama, Mizori Pine, Havi Ayama, Gonet the Migali, Bertie Tinwaka, ก็สงสัยก็ไม่ได้แต่ปนกันจะเสียให้อายุสั้นจริงก็แค่ยาวเลยแต่ดีกว่าตัวมีกันเองดูสิเวทว่าได้เส้นเรื่องบางกันเองกองจารีบอกมากองพิเศษเรื่องก็คงพิจารณาเส้นจากกันเองเอ็มยังอยากจะเข้าใจถ้าเรื่องเสียบางทีกันเลยตัวบ้าตัวมั่วใจตัวเองสบายกว่าที่ก็สบายกว่าคงจะได้ที่พิจารณาก็เสียใจมากส่วนหนึ่งเรื่องเล่นดีกว่าเป็นแต่สิ่งที่เชื่อว่ามีอุตสาหกรรมเป็นเพียงไรจะมาได้เพียงใดแต่ไม่เอาใจงานตัวเด็กที่พิจารณาเรื่องก็ ปนกันจะเสียสูบีขลังหลังนั่นเองจะจับไปไหมมีอุตสาห์คุยชาเลขามาอันนี้พี่ยาดูก็จะเสียช่างมือเร็วเกี่ยมมาจะจ่ายจริงที่พี่ยาก็จะเสียสุรากับบัวจะพามาแต่อุตยาวก็ช่างแรงจริงมาเข้าไปที่บัวมาแต่เสียแต่อุอัจฉริยะเพียงรูปยาวบ่อพี่ยาวเว้นซะแต่อุยเอ๋แต่ที่เสียงลูกคอเรียนมโนก็จะเวทุกข์ร่วมมือเชลเลจิ้งพี่เจ้าลูกส่งพี่จ่ายเลยอาจจะเป็นยาเสียหนุ่ยยูซ่ายาส่วนหนึ่งรูปยาวบ่อเว้นซะอาจจะเป็นยาเว้นซะอยู่ตามมาก็เพื
Bonagata Sine Batabi, and now Dima,
ลูกเรือตัวท้ากวยเรือในจ่าไปเลยเราเล่ากันทารุ่ยสิเดียวยองจีท้าจ่าเลยแต่เมื่อยุติปกุริกาปนกันตัดเจงกิสายจุ่มมาเราเล่ากันมาลูกเรือไม่มีอะไรแต่ว่ารู้ยันลัทธ์ลูกยองจีจ่าเลยจ่าไปไหมใส่จ่าไปรับปัญญาเชนไว้ใส่ตัวว่าตู้เดียดีริการอปนกันจะใส่กิสายมิวมาเส้นเส้นมาจะใส่ชาวเจมาห์อันนี้พี่จะพี่บอกนี่เลยบางวันจะมาสิเดียวลูกเบิกก็จะอุยมันน้อยยันลูกสาวจะพี่เจนลูกสาวจ่าเลย ใส่ส่วนไหนเชื่อว่าทุเรศก็ยุ่งยิ่งเสียเปล่าเปล่าเลยยามมาล่าสุดเลยไม่กูไอ้ลูกเรียกยาจ้าพี่ส่งยามมาก้าไอ้ลูกใส่ส่วนยามมีกูเป็นใส่คู่กันนี่จะสบายมีแต่เป็นไม่ขอไล่จ่าเลยเลยไปลูกเป็นยี่ปอนี่จะกามูตัวมาแม่จะไม่อยากเรียกรอพี่พี่จงจงไม่ใช่เนี่ยไปเลยชาวเชียร์จะเสียเปล่าเนี่ยมาอิงลานายเงี้ยเสียเปล่าเลยสแตนดี้มีกันเลยไปทาร์เรลล์กันจีเรียมาเขาจะลาเรย์เชียร์เลยอยากเรียกเปล่าเนี่ยลูกสุดเลยทางกูอยากน
ကျွန်တော်တို့ကတဲတဲမမကြားရောက်လာကြပြီးအချားနေရာတွေကိုလုံးဝမကြောက်ခဲ့ခြင်းအလုံးအကြောင်းမြင်တဲ့ကာလဖြစ်တဲ့၃၅၅ခုနှစ်မှာဂျာမနီနိုင်ငံမှာဂဲရီနဲ့ပြစ်ပေါက်ခြင်းလူတွေကိုအိယာကနေဆွဲချခြင်းနေရာတွေတပေါင်းပေါင်းပုတ်ခြင်းဆိုတဲ့မတန်းတွေရှိတယ်။ငါကတော့ဆက်ပြင်းနေမှာတရုတ်ဂျော်ရီပြည်ရဲ့တမားတော်ကြီးဒေကွန်ဟယ်ဘီဒီယက်ကသူ့ရဲ့အိမ်မှာလက်တယ်မတွေ့ရဘဲဂ
ဒါပေမဲ့အဲ့ဒီအသိဉာဏ်ရှိသူဆိုတာကဘေးလူတွေမမြင်ရတဲ့လူဖြစ်နေနေတယ်။
အကောင်းဆုံးသောမှတ်တမ်းတစ်ရပ်ကတော့ထောက်ရှိရ50ပြည့်နှစ်မှာခုနှစ်တိခက်ပြည့်နှစ်စတရိုက်ဖို့မှာခရီးရန်ဖုံးတော်ကြီးအယ်လီယာကင်ဖတ်မိသားစုကြောင့်တည်းကရရယ်ဖြစ်ရပဲဖြစ်တယ်။အချိန်နဲ့ပြပမှုတွေပါဝင်တဲ့အဲ့ဒီဖြစ်ရမှာကာလအပြင်ဆက်ရှင်လာကြာမြင့်နေလို့ဆိုရယ်ပထမဆုံးကြောက်တွေ့မှုမှာတနည်းနည်းတနည်းမှာမိသားစုကဖျားရှိကိုအကြောင်းကနေပြန်လာတဲ့အခါမှာဖြစ်တယ်။အိမ်
ပြုလုပ်ထားတာကိုတွေ့ကြရသည်မှာကောင်းတကားတစ်စီဖြစ်ထွေးကစတင်ခဲ့တယ်လို့ဆိုတယ်။အဲဒီချိန်ကစပြီးအခန်းလေးကိုဘယ်လိုတဆိုင်စောင့်ကြံရှိရှိတယ်။အဲဒီတိုင်အဖုံးတော်ကြီးအလျာခင်ဖက်ကလူသားတစ်စုံတရားဝင်ရောက်နိုင်လို့မဖြစ်နိုင်လို့ဆိုတဲ့အခန်းထဲမှာရခင်ကလို့စီမံပြုလုပ်ခင်ကျင်းထားမှုဖြစ်နေပြန်တယ်။အိမ်သားတွေပြုတဆိုင်စောင့်ကြည့်နေတဲ့ကြားကပင်အဝတ်စားတွေကိုအိမ်ထဲနေရ
ไอ้ลูกพี่ยาดูพี่เจ้าเลี้ยงชีวิตเลยไอ้น้าเรียนยังสิเชื่อมามาที่นี่พี่บอกลาจิงอ่ะจำมามาเข็นทางเลยก็จะจำมาแต่เนี่ยเป็นบ่ได้ก็ยอดีอ่ะท้าท้าแล้วก็จะแก่เป็นพี่เปลี่ยนเลยชีวิตเลยไอ้น้าเรียนยังสิเชื่อมามาที่นี่พี่บอกลาจิงอ่ะจำมามาเข็นทางเลยก็จะจำมาแต่เนี่ยเป็นบ่ได้ก็ยอดีอ่ะท้าท้าแล้วก็จะแก่เป็นพี่เปลี่ยนเลยตาบีอยู่ด้วยกันมาเชื่อเขาไอ้เจ้าสาวเลยอยู่สาวเลยพี่นั่นนี่เลยลู
ลูกตาจะอู้ที่เอาเยสัยเนี่ยอาทิตย์ชิชิปัตตาดีพิเศษมาดีเว็บปัตตาดีพิเศษแต่ตอนที่อาปัตตาโมเล่าว่าไม่ใช่เนาะลูกเยสัยส่วนเองเนี่ยแต่ใส่เนี่ยพี่ยังไม่เข้าลูกสุยาไปไหมลูกตาเยสัยเนี่ยแต่ใส่โมไม่ใช่เลยทุกเจ้าเอ๋อายุแค่สามโมเนี่ยเป็นจุ๋งโง่วันยังหลังจากสามโมใช่ไหมทำไปไหมแล้วก็มาแต่ใส่ตัวเยก็ใช่ก็ใช่มาไม่ไปไหมแต่ใส่ชาวบ้านในสุรีพี่ยังจุ๋งมาใส่ส่วนเองใส่ตัววันเนี่ยปัตตาใน
ทางเสียคนนั้นคนนี้กับเพื่อนเจ้าจ้าวายอันนี้ปัตตานีเลยใกล้สายอยู่เลยใช่ไหมเนี่ยถ้าเจ้าคนนั้นจะเสียพี่ยาดีกว่าสั่นละไปเลยล่ะเสียงหัวใจอาเพียงทุกเจ้าอายุเนี่ยปัตตาเจ้าพอหูตัวเจ้ารีกว่าอยู่ในใจเลยอันนั้นจังก็ตัวเด็ดดีลูกก็คนนั้นจะเสียใกล้สายอยู่ดีกว่าเตยเจ้าสาวสนิทใจเลยล่ะจ้าเลยใช่ไหมรอแต่ถ้าวายอันนี้ป้าเวนปัตตานีเจ้าชาวชาวรีกว่าช่วยตัวใกล้สายอยู่ดีมาเลยล่ะด้วยใช่ใจอะไรลูก
เชื่อกูเกี่ยวมือใจยามาจารีก็เนี่ยลีเชื่อสูบีเกี่ยวมือใจจริงสงสารสิสิตุตุเตติเปิดกูมาสาวิลียมบาร์เอพเชลีเองที่เปิดกูอยากติดชาบาดายกูจะจวนเองปนกันสิกูจะเชื่อเองไอเนี่ยมาเพื่อปนีเดทุสันเนี่ยจันวีแล้วเนี่ยเข้าจันวีก็ไอหน้าเรียมาประตูจะอุดยามาพิโรจิมาหูจางกันติดชาตัวเองอาจารย์เลยสูรไอหน้าอารมณ์มันเสียมาสิเนี่ยจังเพื่อใจไอขณะมาเจ้าแค่จะลงมาบ้ามันไม่ใช่เรื่องเล่นเพียงแค่นี้ไอกูจะลาลากูบาร์เอพเชลี อันนี้ข้าวประตูแม่ไม่ได้ยาเลยไอ้ลูกกูไม่มีอะไรเท่ามาจุดได้แต่แม่จ่ายข้าวปลาเองแล้วเพียงข้าวแต่อาเพียงอาจารย์ที่เจ้ากูข้าวปลาในมากะข้าวปลาบุษงค์คอยวันนี้ก็จะสิ่งกันตุ้งเส้นเทมันนั่นแม่จ่ายข้าวปลาเองแต่เพียงป้ามาข้าวปลาเองก็แล้วจุดกูก็เอ็งยี่ไอ้เจ้ามาเช่ชาบีไอ้เจ้ามาตุ้งเส้นชาเอ็งแล้วทั้งยี่จ้าจ่ายข้าวแต่บีบุษงค์ตัดใจอันนี้สันต์ทำอยู่กูยี่จ้าจ่ายมีเลี้ยงแต่เอาสันต์เขยเลยสันต์
ไอ้หลอกกามาโรไม่เมตตาตัวดีมาหอบไปยุ่งจ้าเลยคลีรีมิชิโลจะโน้ตดูกาไอ้เลวยันน้าเกวมาอะไรเป็นตัวดีมาหอบชีวิตจะกูชาคุยมาจุยเกวังตัวพี่จะโน้ตเลวจ้าเลยเลวยูซาลายเลวเล่าหนีไปเลยลูกจีเรตัวว่าจ้าเราเมียตัวดีมาหอบไปยุ่งจ้าเลยคลีรีมิชิโลจะโน้ตดูพ่อเจ้ายูซาท้าจ้าเราไม่ตีบังไอ้หลอกกามาที่หลอกกามาเราเป็นคลีรีมิฮับยานายมาเลยไอ้หลอกเนี่ยป้ามาก็ป้าเรก้าคลีรีก็พ่อเจ้าเขยเลยทำไมไม่ดีใจมา
Say sign to the detective, Quellando, Tauta, Major for Doga, a top of the cargo. You die a city, being him a quetra lana be. Any quetra lana, say Panga, being town lulas or loss on nine years of widow, case up your daddy. Tauta for Doga, you sat yas or no, a pupil Luvio wins at Kalinema, gay on Bailon mini day, lay nice and ya say day Jamuga, Gaigashing Amati Babeli at Yodi yet lay delare. Sayinga, your way to Rigo, a tea drain, I be ya. Won't go to see Pierre Drain, for about Layare, Lusubide. Now, ma, Vazinia Togodoma, Mutane, Taudate, Kata Preka, won't go to see Lo Shanigama, Ame Mitazuzi, Sonsa Minia Mojakere. Tell me, Bonagata Siga, Togo Matalangeva, Toga, Sonsa Sesemure Pulonigama. You are time that is Artima, Sampa Yita Yamaro, do I say so up here, a young way to Rigo Shalago. มาด้วยผู้บ้านเจ้าทำให้แม่เลยจู่ๆก็ต้องมาสร้างตามมูลเรียบร้อยใจเขาอันนี้สร้างตามมูลเรียกจะนิยามเพียงเสียเช่นอ๋อจ้าก็ยังไม่ถูกประมาณจ้าอย่างนั้นเองสุดเลยแต่ชาวบ้านที่จ้าเลยก็ใช้กูใช้สิบุผู้สาวมาจ้าสูบินเชิดตาพบยาเกลี่ยเลยไม่ยินใจเดี๋ยวเชิดจ้าเลยด้วยข้อสิ่งนี้เลยลูกมีอะไรด้วยมาอยากไว้ทุเรียนเลี้ยงใจยังจ้าก็ยังก็เสียจ้ามาไม่เอาสองสิ่งอะไรยังยืนเช่นลูกเป็นเรื่อยๆกูก็เปลี่ยนใจเลยอเมริกาล
ตัวเองก็ไม่ได้ยินเสียงเลยแต่ว่าวันนี้ยามาโก้ตัวเองเป็นผีเปล่าเลยลูกสาวจะได้จ้างกูมาจากนั้นเวสิยังก็จ้างเลยเลยไอ้ลูกมีสุริย์ป้าตาเย่ป่วยแล้วหนิมาไอ้สงสารตัวเองก็ลูกนี่ยังกันเลยไอ้ยาวัชรีเลือดเปลี่ยนทำยาจะเช่นมันมีอะไรแล้วตัวเองจะเข้าไปกบเจ้าเช่นนี่กูมีแก่ใจอยู่มั้งก็จะเก็บไปมั่วอ่ะมั่วก่อนหายใจนี่กูเนี่ยว่าจะเนี่ยมีใจอะไรเลยมันเอาตาไปรับเป็นยาเสพติด เจฟฟรีย์ก็ว่าอย่าเปล่าใจมาแอฟริกาใจน้าไปมากับลีเดียวกันลูรูยังยังมาชี้เอาเทมาลีสังหามันเนี่ยที่ดีนี่เรื่องลูซูเรย์มีเอาเช่าไปเอาน้ามาแต่ไม่ได้ไปมีเมียแค่มีนายว่ามีอะไรช่วยมาอย่าเปล่ามีอะไรในนี้ไม่ใช่ได้มาอยู่กี่เรื่องใช่จ้าไปเลยที่เกี่ยวกับเรื่องนี้ป้าตาไปเจ้าจ้าแรงก็ตัวก็กูขนาดอยากช่วยป้าไปแล้วเช่นเล่นยาเจ็บไม่เปล่าในนี้อยากรู้ก็ว่าตัวที่เกี่ยวกับเจ้าบาดล้างสุรากูจะเอาตัวมาเปล่าในที่ว่
อันนี้เป็นจำนวนตัวปัญญาอีกใบมาได้แบบปัญญาโลกาอันนี้ปัญญาเนเปจีเดมาใส่ใบกระเลมาดาแล้วเราเนจ่าเลยโซจิโง่เลยพอทุกที่ชีวิตเนี่ยเดเรเป็นจ่าเป็นบริมาจะบอกแค่อะไรเนี่ยถ้าอยากวิจารณ์เรื่องปัญญาเนี่ยจะแก้ไขยังมาเป็นจ่าโลกามาปกุโกเทียนปัญญาเนี่ยก็เพียบพอในสิ่งใดบางกูปกุเรียทุจริตสมาใส่เพียงยาวิจารณ์เทียนเช่าเชนโลกอะไรใส่กูการนี้จะจำลูกศิษย์โซจ่าไปเลยถ้าไม่แม้กูเข้ามาเสมาไม่อาชาเราใจ บางกูปกุเรียชาปากงเลยบิ้งกวนลงตัวเย็บด้านล็อกกันเนี่ยจันยตุรุเย็บด้านล็อกกันก็ปางกูปีไหนเนี่ยปางกูเสียริกาจันยตุรุเย็บแต่ย้อนใจมามาเมียเท่ากันมีมิวเลี้ยงยาเล็บยาปีงเวชานิจาบีเลยมามาเด็กแค่หนึ่งเดียวมาสักฮัลโหลไปเจ้าจีเรชงท้าตุเรย์เพราะว่าเมียเราพอสุดท้าตุเรย์ก็เทียนปีเจ้าหนึ่งกันกายกันเสียงเป็นเพย์ตุเรย์ก็สองกายยาวไปเลยกูเข้ามาน้าหนังยานิมามีเล็บยาตายามาต้องอยู่เล็บเสียริยาวชาเจนสายา ก็ต้องดูเรื่องมามีเลสียเรื่องต้องอยู่บ่แต่เป็นเรื่องเป็นเสียงมิวส์ของกูจะยารีอันนี้เป็นเสียงต้องจีดูเรื่องก็เป็นเรื่องมีเลสานายนี่เองถ้าจะกูคิดกูกำลังมาแกเนี่ยปังกูเสียรู้กูจะบุกเข้าเข้าลาบีรอเลยปังกูเสียชอบพิจารณาก็อันอ๋อจะเอาเงินกำมีจะไม่เลี้ยงยามุดับเสียเลยเป็นเรื่องเป็นเสียงยามักจะเห็นชาเนรีแกได้เป็นเสียงยามักจะเห็นชาเนรีมามีเรื่องเล็กๆเป็นปังกูเสียมารีเอจอนยารีก็ยังสอดจีนายนี่ จำไม่ประตูก็เสมาบ้าสูบีพี่เอาบุกเข้าเข้าลาวเลยอาจารย์เอาได้มาตัวเด็ดที่ปกุรีอาจารย์พี่จะดูก็เลยลาจีว่าก็มิมิมาอาจารย์ดูเรื่องทุกเรื่องใส่ใจสิเลยปางกูปกุรีก็ตัวเย็บปีจ้าเป็นเหมือนเรื่องก็ช่วยจัดจ้าพี่เราเต็มเลยจ้าเป็นมิมิเราคนไหนก็เป็นลูลูลาลาเนี่ยตัวเด็ดน่ะพี่เราเนี่ยได้เป็นปัญญาเชนเลยปางมุขารีจ้าเจนตัวเรื่องก็เป็นเพย์ปีส่วนเรื่องการเดินเหลือพอบ้าพี่สุจารี เสมาตุเรก้าเย่เย่ทำมาเป็นยังตัวอย่างเลี้ยงยารุก้าจีโซนีมาดาพี่เจ้เสมาตุเรก้าสองสามสี่สี่ตัวเด็ดน่ะพี่ตุเรก้าลูลูลาลาเป็นก็ส่วนหนึ่งบ้างมามีมีเอ๋ส่วนใหญ่ก็ลูลูก้าจ้าจ้าพี่ทำมาพี่ไปมีมีมาตัวมีอะไรไม่ตัวทุกเกเรใส่ส่วนเองสิจังก้าลูดาลูจ้าพี่ยังเจ็บยังบ่ยังพี่เจ้าลูนั่งเล่าตัวเองจ้าบ้างยังตัวเด็ดที่ปกุเรก้าโน้ตอะไรสิจ้าไปเลยจ้าป้ายูซารีมาน่าวใจตัวเด็ดที่ตัวเย่ยูซารีเว
ုံနေကတော့အတူတူပဲဖြစ်ကြနေတယ်။
นี่มองนี่เนี่ยชาจีแล้วมาปนกับใจเด็กเองยังจังก็เสวยสามียามาใจแล้วไม่ก้าวเนี่ยน่าเสียดายพี่ยาจีมาแต่คู่วิ่งแต่คู่จงดูยานี่เราเองนี่มองนี่เนี่ยอะไรกี่ก็ตัวไม่รู้สมพี่ยาจีมาตัวเนี่ยขยี้ทั่วไปเลยก็แต่ที่พี่ยาลีเองยังจะเสียใจตัวเองก็ตีพี่ยาไปอุบายก็ใส่เสียเอาไม่เอาหนูเป็นยังสีบากะกูนี่ยานี่จ้าเลยสาวที่เนี่ยไม่เอาหนูกูบ้าแบบเช่นมันนี่ข้อยานี่เองตัวก้าเลยนี่มองเนี่ยดูขยี้ทั่วไม่สุดเลยข้ามารอ
nhé mau ni mau ye. Tu khó chi bà la. Tu à chỉ cháu nữa xa xong tì thay lưu sửa khó lưu lại bàm la. Thì khi yếm yếu à, chú án chân nè lưu mà bà hình sáng đô hoa bà chân nè lê mê. Lai đàm rồi tu tập bó bó. À gù nhì cháu nè anh hình nè rồi khó chi tì nè lô. U bà ngang ngạ chân bí bà cháu. Khi yếu thua bộ bí xí rể xu cháu nè xe mà bê. U sáng lưu xì yà gù tà khảo tà trì lì đê. Thì chê chênh mà rô, rô tà phá trà xa tà trì vè yu tà lì đê. Tụi nè anh ngô yào trẻ khá u sáng lưu nè. Nhà lì nè bà, tà phá nè xa lưu ngô trì yà lì đê. Cháu trà nè lạ sáng bí xí rể bê yên lạ nè kê xa gù bèo bia chá lì. Chân lưu khí thua chá rô mù lù, u sáng lưu lạ khó rà bà. Đi gà yu chá gà rô, trò lì mà chá nì gà lì xin dù nè tà chá mê. Nà rô chá gà xây dựng nơi thang này mệt yếu, chẳng những chúng ta chém mày, là cho u sáng lúc này chỉ nói rồi cũng như bị gì chém mày, anh ấy sẽ cả cha này cả u sáng lúc mà, ở trong cha sinh ra này đi đấy, là bên nào mà sinh ra nhà lớn này cả đấy, thằng em phải được lớp phải bị mà ở trên này đấy, cho tôi biểu hiện nó, bắt tham biểu đấy, trong này mà chẳng hề xây dựng nơi thang sau vụ cái sau rồi tôi không biết trả lại bao, anh chị thấy cha mày họ này biểu khai ra được, anh ấy vẫn là cho anh mày rồi, số tiền là vậy, anh mày ngang thang này biểu đi đấy, anh lấy được là thấy giống này, xây dựng nơi thang này. Xem mẹ tôi bây giờ chú giám mẹ xuống đây sẽ gào rồi tập bỏ ra vào đây. Bà cháu này xuống rồi. Chỉ lúc cháu mô xin mẹ biết xí vị, cháu này bà cháu này là thế bà đoá ra rồi mà gào bộ. Rà cháu, mong như cháu này cũng nhiều bí vụ, cháu đủ tạp hà nhạc xuống lại khai bà mẹ lưu bèo yào. Nì mong mà nhá xóa vãn tạo tòa mì lì đây. Rà cháu, khi yếu thuật mẹ nì cụ bèo bì, là khó mẹ cháu ngủ bèo gặp nhạc lì đây. Vũ sáng lưu tạp hà nhạc bà bà là cháu, khi yếu thuật mẹ quên mà, xin yếu phía tòa lì đây. Khi yếu thuật khả nì rồi vũ sáng lưu gặp, lưu rì gâu yếu thuật bì xin yếu phía lì đào gồm chạy hà nè. Cô yếu phía xe vô, cháu khai đô lăng ngộ bỏ thể lì đi. Cháu khai, cô yếu phía à, mà rô nè bỏ lại thịa bì rô lù lì, bà giá gà bèo lại đi đi. Chúng chí xoay lăng nhạc lì đi cụ phía đá cháu, nì mong nô gà rô bà mò mà bèo chá bì. Rô khai gà lùa trẻ bì xí rì gô xu giang bì nà, thang quay à tông xe xe khu nì ế bì la sàng ngà yè. Thang nè à gô xe gô gô, tà bà mò bì yên à nì mà, phì yên xa trò khai chá lì đi. Rì chinh à, thang đô nà bì yếu bò chinh lì cháu, nhà mà tà nàng gà lô nô chá tà chá xoá nì. Nhưng mà sao, bây giờ nhìn thấy chân này phía trên. Đã chào, những lời trí khá trí tâm nhạc gồ, nhà sĩ đào thảo chí nhìn thấy chân khá lấy phía lý à, khi yếu đoàn nhà tỷ bè mà lấy lạ bình. Đồ khuê gà, nhàng gồm gà nì mạng gà lì gà nì, tự khó nhau trẻ thị mạng gà lì tăng nền mẹ sông nè trẻ, chả thả đất mô đồ gà tự tăng nô nè khi yếu sạc kê chá rì. Tự khó gà, mạng gà lì tăng nhau bè nền mẹ sông nhạc nhau phía trên. Đủ miêu báo dòng nữ sư vinh nì thay nhà tỷ tạo lấy phía bì đi. Tự khó nhau trẻ khá lùa trẻ, xa nè yếu khá, xí hoa nè, chá tấu sáng bí sư vệ bình. Tên anh ấy kể anh ấy gọi là Trần Mạnh Phi Di Cha Yali đấy. U sáng lúc, tôi không hiểu được, xem những người phụ huynh này bị mắc tội gì. Chú sĩ à, xem mà chỉ tên là để phụ huynh biết làm sao là. Chú là rồi, còn những cái gì trong nhà bị xảy ra gì đấy. Phải làm sao bên nào thấy ra được sinh ra nó cơ. Chú phải hiểu là tôi là chấp nhận mà đi trả lại đấy. Thôi mà, những người phụ huynh đó, đi trả thì trả hay mà chú. Ở trên đây thì chỉ yêu cầu là cháu trả được đó, phải cháu bên nào đấy chứ mà. Sinh ra nó xí đấy rồi, đi trả là phải mà bỏ. Tôi không mà đến nhà ấy bên nào. Xem bên này trên bao nhiêu đàn công cụ nhà ông ta trả lời đây, đàn công mà miêu nghệ lý thì miêu phi lý đây, đàn công mà tận nhà nào bị xem bên này nào miêu yếu mà xí đây, cho mấy này có chơi chơi cái này ta trả lời đây, anh ấy là cái mà nhị biên là mà hậu thế, trò trọng là người ta xí rồi đây, nị mà nô phê mà anh lâu trò trọng là chuyện tiền đồ đấy phi đa cháu, à cái kia mới xí trả bị, à ta vừa chơi này xí chơi đồ đấy trả bị đây, lưu nghệ lưu yếu này chơi đồ lại này bị mày đây, mà ba mu mới xí là bị, nhà lý này mà đây, anh ấy chỉ ta mà mui phá chỉ biên cái đồ phi đa cháu. Anh khi là anh trai khai khai mới xin làm việc, là khi đi xem mà lấy, mấy bé trai trẻ này u sáng lúc sáu thì ngày mấy ông nội tông nhau ba lần ra cháu, à sáng hát thằng trai xem mà bù cha làm việc, sáng chỉ tôi ra cả, tất tất lúc sáu tuổi trai cháu, tôi trai tất tỷ lệ sáu quý bị nhà đi, là khi đi xem mà, nấu xong rồi thì anh mới trai làm việc, cháu mới trai về khi sáng nay trả đi, cha mai nay lúc tám sáu nay bị mệt lấy, anh nhà tôi mà lúc này anh chị mẹ mẹ mới trai làm việc, tất cả đi, mà đó, sáng hôm sau lấy về cái trai mẹ nhà đi, mẹ áp phiền nó. Trong miệng chỉ nên tự đối đáp xịp đi. Đó là khi mà tông nhau ấy bị lý em nhau trên đi mà, nên lại bài mà cha mẹ họ nàng của cháu ta trả lời đi. Rồi cháu ta đấy chỉ mà cha mẹ họ nàng trong vài mà bất thường mà mới xí gặp bị. Họ nàng chỉ mà lấy lưu tư kiếm mấy đi ra cả. Ở trên cha bị phía ra trong bia sĩ ta biểu này chế bị. Bạn muốn chỉ mà lấy
ช่วงนี้ไปเปล่าหนิพ่อเอาเลี้ยงชีเน่ไปบินแต่เช้าช่วยบ้านช่วยน้ำบ้างมาเต้นเด็กขันยาเกเรห้องน้ำจีมาอากูรักเช่นมาโรเสียบเดียจีเดียวลูเพื่อสิโยยเน่เลยบินที่นี่เราที่มาเวสขันช้าจ้าไม่รู้เสียจีตัวเรื่องก็เปล่าจ้าห้องน้ำจวงกูเวมีเต้นตัวเรียนยามาสขันช้าจ้าเลยเด้ห้องน้ำจวงมาเลยพ่อเนี่ยจุดจันเลยเด้ช่วงนี้อะไรมาเพื่อสิโยยเน่เด้อาการเด็กอะไรเต้นอะไรอ้าวจุดเน่ไปรู้พี่อาแกมาไม่จ้า ไปบอกกันเรื่องพี่เสบีจะสอดคล้องกับเสบีเด็กจ้าเด็กก็ชอบไปเกี่ยวกับเหตุเลยเด้จารีอาเมื่อพี่เรียนแล้วเช่นทำมาไม่ค่อยแต่ก็จะว่าเดียร์แล้วเช่นพี่อาไม่เช่นส่วนนั้นจะชอบเหตุเช่นน้าพี่เสบีจะเงี้ยไม่ใช่ไหมล่ะไม่น่าชอบไปต่อจากพี่ไม่รู้นี่มันก็เช่นนี้ก็จะวิปลาสเลยเด้ไอ้เนี่ยมาสักแค่ชาบินะนี่มันเนี่ยอุ้ยสายลูกก็ต้องวันจะได้ไว้ก็ไล่หลังจีจ้าอย่าพอเนี่ยต้องวันจะเนี่ยต่อจากนี้จะมาอยู่จ
ตัวเย่เอาไว้สาวเรียกเจ้าเมียนพี่น้องเราจุดพี่เจ้าตีนายเจ้าพี่เจ้าตัวมาบลูสาวเขย่าตัวเรียนในมาจูเบอาช้าอันนี้เรียกเจ้าตีสองเกจ้าเฮ้ยเชื่อไปเลยตัวเย่เอาไว้สาวเรียกเจ้าเมียนพี่น้องเราจุดพี่เจ้าตีนายเจ้าพี่เจ้าตัวมาบลูสาวเขย่าตัวเรียนในมาจูเบอาช้าอันนี้เรียกเจ้าตีสองเกจ้าเฮ้ยเชื่อไปเลย เอาหนึ่งมาปมเย็บปมเย็บไม่ใช่หน้าตีบีที่ลูเรียหัวหน้าลูเรียมาหอบปูเอ็งเลยดูเนี่ยดูแลลูเรียแบบพี่ยามีตัวเราบาดเจ็บตีอะไรลูเรียเลือดช้ำตีอะไรมาหอบหนาวลูสาวแข็งอะไรลูเรียอายุไปจังไงล่ะตัวเราดีลูตียามาหอบปูในยาวตาสวยสว่างเนี่ยหัวหน้าเสียเปลี่ยนอะไรก็เสียจีตัวเรศาเปลี่ยนเลยที่หัวหน้าเนี่ยมาเราเลิกกันตาเรศีเนี่ยดีเลยที่เดี๋ยวมาเสียเปลี่ยนสิบเอ็ดแค่หนึ่งก็ตัวเนี่ยกูพามาไม่เลิกจานเนี่ยย่
ยันนี่ไว้ใช่ไหมป้าล่าเรศาเต้าเด็กก็ชอบเจ้าสาเต้าจ้าบีเป็นมาล่าจ้าเด็กยี่ดมอเอกาหน้าจ้าเลยเด้นี่มาสิเทมาแต่เชงอ่ะเทวากันยาเรฮอนเอจีเย่ปงยี่เด็กก็ยี่ยาวเนี่ยมีเด้อันนี้เจ้าเนี่ยก็เส้นจ้าเนี่ยจ้าราจ้าเนี่ยอุบายลุนออกมาไม่กันเนี่ยเอ็บเบียวตัวเลยเด้อันเชงเปล่าจ้าตัวที่มันตีไปน่าเรามาสู้ยันยาตันเนี่ยจ้าเปียโนลาเร่จีน่าจะปังเวจีมามียาเอาโชคก็ยังมียาบีน่าเรามาสู้ยันตันเนี่ยจ
ก็ไม่ใช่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 
ไม่ยอมในเรื่องอะไรมาเขาแน่ใจด้วยมาลูกมีอาตอนหลังลูกชายนี่เราไม่ยานี่โฮเทลมาลูกเรื่องนี่บ้างละจันทร์เราเว้นจีดูอะไรแต่ยังมาไม่เจอเหยาสอดที่อาตอนเจเจเนี่ยเปลี่ยนเลยอย่างนี้มั้งก็อาตอนมาทัศน์สิบุแล้วเหรอที่เห็นเนี่ยเปลี่ยนเลยจริงอาตอนจ้ารอสอสอกาเว้นน้อยลูกเปลี่ยนทัศน์ลาบีลาเปลี่ยนเลยอาจารย์จ้ารอสอสอกาเว้นน้อยลูกเปลี่ยนทัศน์ลาบีลาเปลี่ยนเลยอาจารย์จ้ารอสอสอกาเว้นน้อยลูกเปลี่ยนทั
Lugabin, Lambia, Cosan Dani Day. Honor, do yaw dog, Nelia, Miara, name a dube, Miani Lenibi, Lumiazon Rugule, Jimmyari. Lurimare through the Sanya, a witness at Sang Yang Lugo, Wesson Tazari, Shiga, Cosan Daduga, Tamuti of Jehanshibi, Dugo Mineka, Ata Yemadriga, a Yuote Bizali Day, Miani Tainte Lenide, a candy to Kushi Yawdeka, Shiga, Kodaduga. ตัวก็จึงเอาเวนดาวบทที่ฮัลเลฮันเนียบยาบีตัวก็รับปาวามาเจนิเกเรอจึงเอาเจ้าเด็กเข้ามาเลยเอาไปยากันละอ่ะแค่น่าเทวาลาเรอเบียเซนิโกตัวยาเรอแค่เนี่ยมาชีเรอต้องสอบเบียซีเรมาเลยเบียนนั่นเอาจึงมาต้องเนี่ยเบียซีเรลูกช่วยเอาตัวเวนเนชินิเรอแค่เลมาโรสอบว่าเวสากำบังสารีก็เวสันทารีแต่งาเจจ่อเยลูจิติเอาเจนิเรอแค่เมื่อเนี่ยแค่น่าเทวาเรอุบลียาวชีตุพี่เต้เจ้าก็จำไม่สอบไว้พี่บาร์เร ไม่ใช่เรื่องกุลยาวลาเราจู่จู่ไปเก๋ท่านจะไปลบยาวลาจ้าไม่ว่าก็จะเรียกท่านเลยก็เลยท่านนี่บอกมาเว้นท่านลาจ้าเลยมาจ้ามีมาเว้ยช่วยยานุกาสาดเอาขยาริโกช่วยเลี้ยงบ้านอยู่ในยูลาบินาสบายบ่จริงไปเลยสาบีต้องส่งจ้าบ้างลูกสวัสดีกับยาวลาจ้าเสียใจตัวเรื่องจ้า
อาเจี๋ยวสาวประกันไหนกันเนี่ยกองข้าวปีอาเต็งชาติอะไรเลยมองที่ตะลุงกูอยู่ปีสามเลยยาในมองเนี่ยอุบังกันเลยแต่ดีใจเสบียดีสาวเรื่องกูอยู่ปีดีดีสาจารีปีมาเสียจิตตัวเรื่องก็ลายยังกี่สาวกูเปลี่ยนเลยจันนารู้ที่ยากุลาระกูจะจัดลายจารามาเข้าเบาสบายด้วยจ้ะกูยิ่งไปยังลาระบ้าตีจันตุยจ้ะตีบีบ้าบีแต่ถ้ามาจะเช่ากันหรอมาถ้ามาตัวเรื่องจะยาวตัวเรื่องเส้นเส้นเนี่ยไม่เจียวเปลี่ยนยังจูซายาบ้าไหมแต่แกลูกเปลี่ยนยังไ
เส้นมาที่เลยยาวตัวจ้าเลยอะกูเลยจะนี่เส้นส่วนนี้จะทำลายฉันเลยจ้าเลยจะนอนรู้ตัวนอนลายตัวเบี้ยเส้นส่วนนั้นกูยังเอาจูจ้าบ้างไหมสบายนี่เนี่ยแหละกูยิบไปบ้างเจ้าเนี่ยต้องใส่เนี่ยเนี่ยไม่จุ่ยยาวอีกเนาะแต่ไหนเนี่ยกูยิบไปบ้างไหมเจ้าจะมาเลยตัวเด็กไปยังไม่ไปเลยสุดเอาตีจะมาเลยเส้นส่วนนั้นสิเลยตีนายก้าเจ้าเนี่ยเที่ยวยังเลยจ้าบ้างไหมจ้าบีไหมเส้นส่วนนั้นสิเลยนี่เอาหรอไม่เอาจ้าตีบ้
เส้นส่วนนั้นจุดเปลี่ยนยังไงไปลุล้วนเต็มมาเลยเส้นมาเจนเนี่ยเส้นส่วนนั้นดีฮะอยากเข้าไปลุล้วนสาวช่างนี่จะไปซื้อเลยเพียบไปเลยตีลายอยากเข้าไปลุล้วนก้าวช่างนี่ลูกอ่ะมาหูยาเจวิสุเรย์อยากเข้าหน่วยเวนจะอุบะไปตัวอ่ะไปลุกันเดบะหน่วยเวนมีว่าเลยลุล้วนเปลี่ยนยังไงบีแกมาเสียดีตะโกชีเด็กกันเดบะหน่วยเวนจะอุบะไปก้าวมาบีไปลุล้วนไม่สุราตาเปลี่ยวบ้าเส้นส่วนนั้นก็ลุจริงตัวนั้นกระดิ่งสาวเปลี่ยวบีมาอย
ฉันรู้สึกมีความหมายสบายแต่จะไหนมาไม่เลยยาแต่ไปแต่ตาแกมาตะการไปบ่เพราะว่าที่กูมากูว่าตัวพ่อมาเก่าเนี่ยเวจุยกันที่กูจูงลงแกไม่รู้ที่บ่มาเปลี่ยนเป็นสายยาเลยรู้ไหมแต่ว่าท่าบาร์เลยที่เราไม่สวยรู้เลยเส้นสวยนั่งกูอยู่บ่จูดายเนาะตัวนั้นก็รีดสามมาจมีบัวตีท่าเลยไหมเก่ามาบีน่าจะเช่าการ์ดที่เบียร์ซีเรียอันนี้ยังได้มีอะไรที่แกรู้ยากเองเลยกูจูดามาต้องสวยไหมแต่มาดูดีมาเพียสีไหนไม่พัฒนาอีกนัดสายเนี่ยนี่อะไ
这个路线虽然不得比，孤独感冒的表面嘞，走路阿老转，面张微微白白，大妈走路为了提不完就背，这差不多的苦苦，顾不上了压榨妈妈。说话间，路上那边往上要背完没，阿苦老老实实，没路背难提包。把他妈都为了这八段的生存难过来呀，妈妈，阿别妈的路背完没，结束在那条边，这是个咋样的？完蛋了，爸爸，没水就变下来，提来一卡找妈妈走这条街的水路表面没有，阿别回背吧。 河南没别看，哎，你阿在外面没有难查的，男生也是那里是吧嘞？哎，你阿来别别话没？干嘛呗？哎，路子个表演嘛呗？俺有得在你那里拍大照，你忙着东阳嘛，说话几个老实皮呢？河南那个那边出开家里的，除了偏偏要比么家给嘛呗？说说看，连城里的没要你嘛？这偏偏的没家多呗？别来没忙多来个，哎，我呀，来面家里的，那着你们那里那卡，除了是看家里的，你阿那么你们为嘛心里的河南几个？ Ludo Gimelia Shibi Mula Ni Tatai, Chone Bai Bounty Paulia Shinidori, Nima Ganyaga Chodiki Ari Pipia Drigo, Chandrigo Pianto Pianeka, Miazza Aonide, Usanru Tapa Niagaro, Droshin the King Sawati Tango, Akulu Tareka, Semakan Piani Talide, the Pamale, Vera Loka Yoni Tare Sawati Ruye, Aguni Bime Lupionaya, Ashizia Pipidori, Nadanima, Honayam Yabe, Delayaka, Tamoma, so what did it take as it go? Toyo Tijalini. Cinema Titani Nimata de Bime, since an Lucy Jalli, Madame Aturiga, Piazzi Dorazan, Bujanidi. Tabanata Drema, since an Nani, Tabana Bissiri, Pau Dorazan, Atoniarima, Dreba Giri, Hana Bajiri Pinidi. Aripia Piazia, Goma Mavi, Kita Nani came out Usan Lua Midi. Jerulari, say a Madi Sure alone. Nanapuri Lu Lada, Diniamabo. Tata Jonta Dosia, Miaomi. Say, my dear Sura, the Kayo Shinadula. She barry, Tabby met my dear Sura, Yerna de Pasuro. Shabaraza, Dreamia gay barry. They did she a busy surely, Dama Ludi Madrina, Mamina Bobya. Elaza Piametini. Jolie saw Wally she's in Gadia. Do not drape it or like it. A jolly jabari, the Kama Madrigabu. Did it in Yamabi? A Madio sins a Napa Dreburra. Say, my dear Sura, saying call the town of Dema. The Gal Bajima Bara. Says a Nasura, a tea time. เส้นเรื่องตอนนี้ตีในทีวีชินี่เลยเส้นเรื่องนี้ทำยังไงบ้างไม่รู้เล่าอุบยาสูบิตูจะดูเกี่ยวกับเส้นเรื่องนี้เป็นตัวเอกจังหวะชั่วโมงเปลี่ยนเลยเนื้อใจตัวนี้เชื่อเรื่องตัวว่าเรื่องมาเส้นงานกูแค่หน้าจีจังตัววาพี่เด้เส้นกูแอฟริกาใจเนี่ยเชื่อตัวอาชาลูมาอันยาจังจุดนั้นเนี่ยกระบะบอมาเส้นเรื่องอันยาจังจะสานในทางเนี่ยยังไง
Africa da, Uganda nangan, Kenya nangan, Tanzania nangan upyate, Uganda nangan ma tegabaloma shi de sen yi etwane ni miare, sen re shi gebure, Taguya, Tausa shikunema Uganda nangan muta uyene, Tanangan lawa ne tai jasa dola ne jare, sen gong yi bao, Natao natama, Natao donau jote shi gede, Napa soya gayo tabongriga, Nizin senrigo tapia sata keja raja, sen gong yi de pibine yo ba doge jem pibide, sen metin he senzwe nama, เส้นเงาเหยต้องได้ชีวิตชีเดียวกันนั่นยังมีมาเป็นตัวอย่างกันเลยตอนนี้มาในชาติตุรกีเส้นเส้นนั้นก็จางอย่างจางเลยนับพยานเลยตัวเส้นนั้นจางเส้นนั้นได้ไปใช้ในพิศลอยู่ชีจารีเลยเส้นเส้นนั้นลูกสาวมาเลยนั่นมีนักสาสีเลยเส้นเมสเซนโยเส้นนี้ก็ยังเลยเส้นเส้นนั้นเลยเส้นผิวที่ก็ยังเลยเส้นเส้นนั้นสูบนั่นมีชีเลยเส้นผิวที่ก็ยังเลยเส้นเส้นนั้นมาจางโบชีจางพิเดียวเส้นเส้นนั้นสุดละก็ตามนั้นเส้นนี้มาตัวอย่างกันเลยเส้นเส้นนั้นไม
อะไรเสียงเดียวกันนี่เป้าหมายอะไรเสียงพิวรามาเส้นส่วนนั้นปลาล่าจะเลยเดอะไรเชื่อเรื่องนี้เป็นส่วนหนึ่งมาอาการตัวต่อมาจะก็เส้นส่วนนั้นปลาเกล้าเลยอาจจะอยากจะได้การลุยการอ่ะแต่แค่รู้เส้นส่วนนั้นก็ตัวหนึ่งมาจริงจังเต็มมาสุราจะไม่ยุ่งเหยิงจ้าไปเส้นเอ็มจีมาเลยไอ้ใจไม่พิจิตรเส้นเอ็มจีมาเลยเส้นส่วนนั้นหนูตีดีสิเดียดจีสีพิจารณาจะตัวอย่างเกเรเส้นกองยาบ้ามียาจะทำบ้ามียาจะรวยเท่มาไปเอ็มจีจะลองยาบุยมา
ကျွန်တော်တို့ရဲ့အမေတွေကိုနမတ်တင်နေရာမှာထားလေတယ်။တဲ့တက်တိကောင်ပန်းရွှေရောင်ဆင်းရှိတယ်ဆင်းရဲဦးခင်မာတာဖြစ်တဲ့အမေတွေတပါနဲ့တရာဟတာဟန်ဝတ်ဆွေဆင်းရှိတယ်ဝရရဲ့အဆွေမဖြစ်တဲ့အမေတွေတပါတော့ဝလာဟကန်တီတိန်တိုင်းမာတာဖြစ်တဲ့နတ်တို့သာသုံးဆွဲခွင့်ရတဲ့အမေတွေတပါလေဘူးစင်ကတည်တန်းစိညူရောင်တောက်ပါလေမွေရဲ့ဦးကောင်မာဖြစ်တဲ့အမေတွေတပါငါတင်ခေါ်ခရူတင်လို့ခ
ကမာလို့ခေါ်တယ်ခင်ဗျားကသူမျိုးမှာဖြစ်တည်တယ်ပလဲရနာအမတ်တွေတပါခနေဝေလို့စပြည့်တည်အစင်ရောက်ရှိတယ်ဝါမှာဖြစ်တဲ့အမတ်တွေတပါရှေမင်းသားတီရောငါရဲ့ဥက္ကမာဖြစ်တည်တယ်အမတ်တွေတပါဆိုပြီးရှစ်ပါပြထားလိမ့်တယ်တိုင်တိုင်းမှာဖြစ်တဲ့အမတ်တွေနဲ့ဝါရီမှာဖြစ်တဲ့အမတ်တွေနှစ်ပါးကလွယ်ပြီးကြာချောင်းမျိုးမှာတရဝါရုမှာဖြစ်တဲ့အမတ်တွေတွေပဲဖြစ်ကြလိမ့်တယ်ဆင်အမ
ยาสั่นเป็นจอมยันเนี่ยกองเบียดแต่เส้นผิวที่เย่ที่เด็ดเนี่ยมาตัวละกันอันนี้เส้นน้ำมันมาตัวเส้นมาตีกูยาไหนไม่ได้เสียเบี้ยวยาส่วนเจ้าดูเส้นสวยแต่ช่างยาอะไรเนี่ยละรู้ไหมเนี่ยบางยาสั่งเนี่ยตีส่งมีมีจีเอาเทมายาไม่ได้เส้นผิวที่เนี่ยพี่ไม่มาตีหูหนอโลอุซานูอาเปียวเลยพี่นายจะหาชีบาร์เลยเส้นสวยเนี่ยเส้นมาตีว่าชีนี่บ้างเท่าตัวแต่จ้าที่ยังอาจจะเจ้าเราชีเดกองเบียดแต่เส้นผิวเราอีกเราตีส่งมีเอามายาเนี
ซึ่งเรื่องนี้เนี่ยซีเอ็มดีอาร์ได้วิเคราะห์ชี้แจงว่าเรื่องนี้เป็นเรื่องที่ไม่ใช่เรื่องของเราแต่เราชี้แจงว่าเรื่องนี้เป็นเรื่องที่ไม่ใช่เรื่องของเราแต่เราชี้แจงว่าเรื่องนี้เป็นเรื่องที่ไม่ใช่เรื่องของเราแต่เราชี้แจงว่าเรื่องนี้เป็นเรื่องที่ไม่ใช่เรื่องของเราแต่เราชี้แจงว่าเรื่องนี้เป็นเรื่องที่ไม่ใช่เรื่องของเราแต่เราชี้แจงว่าเรื่องนี้เป็นเรื่องที่ไม่ใช่เรื่องของเราแต่เราชี้แจงว่าเรื่องนี้เป็นเรื่องที่ไม่ใช่เรื่
lên, trao giao này trao giao này để quay quay trả trả lên. Tháp chuyện bự lưỡi trả rồi yo. Từ đó sinh viên đã có sáu sáu bên này học chuyện mấy. Thì đó sáu sáu này, sinh trưởng lại lưu được sáu mà bỏ đi. Cha mấy số ba này, sinh viên đã có lưu chuyện mấy. Mà bây giờ này cái điều bị đại mi lộ, họ này cũng làm việc gì ở đó vậy? Anh lộ cái gì mà bây giờ? Thì đang đuổi bộ lưỡi vào mà. Thì nó miệng biểu ai nó, thì sinh viên này này mà đi à? Bỏ chạy chạy lúc bỏ lại là với lưu chuyện mà đi. Hôm hậu cho em nhà nhà mà với tia rồi mà vậy. Ai lúc biểu vì trong công việc này phải xem cái gia đình đấy, nào đó này mà khi xem cha mà phải đa cho, ai nhà nào đó họ nên biết gì này, mình mua nhà mà về, xem nhà gia đình, nhà trên nhà đấy khác họ nên có đôi mà toàn là nhà gia đình, nếu mấy cái này có, tuy nhà bị mệt lại, tôi sẽ có mà là gia đình, tôi có cháu làm mà biểu gia bị mệt, mình mua nhà thì mà xí để tiếp bên này cháu này bên nào mà, cha mà phải nhà con này ở hết tận này có cha cha nhà này đấy, ai tận này mà cái bà như bà xuất hiện tận này bên, à cha tận này có mà cha cha nhà này đấy. Kẻ cha vàng yêu, cháu đồ bà lưu ý ta sao vào mày. Kẻ cha vàng số này, à ta nghĩ cô ta là cao. Kẻ cha vàng số này, họ nãy nay bà lưu ý quên lại bị tiếng người xuyên đi vào đây. Kẻ cha vàng số này, nào mà chán ta gì à? Ở hết ta nghĩ cô, à ta anh ta cha cha nhà đây.
你妈妈爱二段的账，这段的艾米亚呗，是你家吗？奶奶把钱要吗？每个人爱表达的人，而且不老家大的么的，这种的要个拉努拉家变努拉的，现在都你妈路的要人的那个，没得么乖对呀的，啊，但那些做月干视频，小爷全部拉巴的，没有表的无撇的，这个老那样为啥的为甚他变？这边小爷个拿不嘛偏差差的，你妈个都嘛有一个面子嘛呗，我会要这位们也没为么我这样在没来的，明白多嘞？我会要这位们小声一点，对你比他们好了。查完了，可把给啥事都拉来嘞？先说啊，虽然那个消息你好，大家没么好了，好吧嘞？虽然那个怎么又上小船的被谁说了，流量那也没么好不？这那如果就这东西没么好不好？然后嘞，怎么地吧嘞？说完了又来嘞，虽然那那没这样了，那那群人来才要多呗？这虽然那那没这样，说完了那没打算嘞，好难嘛，事业路对接变谁家嘞？哎呀，可能要来才对么好了，好吧嘞？都要得你背他来着，这马路啊，路有三个人来着，三个人拿皮包嘞，照片可有多来路的哦，俺们也没背哪样了。都说张三拿些路没要，说完了得送到别人那嘛，这马路背他给的，可是这三个人别别多给的。俺们是看家来看，你妈妈俺二多给的的，这马路不然老家大人嘛，不路是在西边嘞，都是过是交朋友，爸妈路都没要包，老妹张开看下嘞，俺家找幸好过年着急嘛嘞，不老过年没嘞。但是马大瑞啊，现在奶奶没丢，他常有上大部奖金的家的。现在现在奶奶常有在下队呢。阿龙，他常年晓得嘛买卖。二张，现奶奶扎西背吧。他们家啊，干嘛在地的狗是家的呗？哎，这个呢扎西都没养呢了。不然老家大瑞嘛是的，干嘛在地的狗是吧？对，路上东边狗没少，东边路来没养吧？哎，路大东边路也。路里头的娃儿有干嘛在地的狗呢？怕啥比路？这样嘛，真的嘛没好吧？故事的样貌呗，都比如样了吧。哎，你这个家来看，他把我抱大里了嘞。高美嘞，门票嘞，姑娘了，这哪的面了，就在上下背吧没。美女娃嘞，这哪的面了，别没姑娘背吧。高马威，哎，有表叔背呢，哎，没有的没有，帮得了吗？这偏偏嘞，别怪大里了嘞。你妈那年我背着像奶奶背等一百背呢，你妈那年也不长得像咱大里背的，就得人呢，水包开门票便宜呢，早等不得面上二位个，谁家抽油家里了嘞？比利小路面貌那样个，哎呦，就叫登白开嘞！啊，你讲医院在嘛嘞？哎，你别说那个，现在超有部准备撇白嘞，面貌比另外呢在白弄嘛，普通就得站吧，苗苗子现在超有家里嘞，就得超有见老娘个，帮别爸妈搞么里家的，张文有老干里也设备，二超多也是找苗苗加入，你那票也撇家里嘞，面貌老的嘛，跟哪老的嘛，如果当表谁开门，先讲一帮苗苗子人呢，就得这个超有里也是家里嘞。而且啊，阿查班得超老爷老娘那个新买二桥独家，这 H 威利亚虽然免得表亚西的欧撇的，威利亚马查过样的是过年老板，棉麻那样个要了呗。这二桥也亚西撇看爱情看个亚的，威利亚啊找张烈专门那帮伢子来来张文穿上面，虽然张我对在地下留着欧撇哪里的，都棉麻那样留了爷亚干的那面路，查过样里在查过年飞花一拉干的，应该能够骗到给你的。公为妈妈，公们的老娘那个地方面来这麻烦，啥钱给家的？哎，公们的爷今天也是这样，你妈那娘给我要了呗？这大瑞哥累了，这边的老妈准备找的爷请那个弟媳多给的。你妈毕业时嘛，单买茶的，可能背对嘛个，这老娘头有那叫地下的卡，哎，这事情个啥钱搞车抛给家的？谁干的嘛？这上对地家的，这老娘头有我一桌，身高也苗苗，唯有当表给家的。这看个，问我们家老有啥茶的？就得找一个来这个文官养个呗，就得苗苗个臭文官养个家来着，啊在对家里的，光被爸妈管不你嘛，找人嘛得弄那个，在眼里阿瑞呢臭有罗么样蛮的也看，孙女也老阿个阿姑也蛮的跑跑到家里，你妈那个嘛孙女他们家，小丽呢阿丽呀那个嘛孙女个娃唯有当表给家里的，而且啊光被爸妈得管不你嘛表老的，身高一帮那他做这些个长蛮长的些的。老白马了，生意还盼着老这个娃多钱老干给的。这都是干的嘛？生二少爷张文有你家的威廉个，生女张我刚转哪来的？都他找的嘛？那帮苗子你家的干嘛了？找张妈爷爷三姐妹过来最重要的。这看干了，这都是干嘛？那有呀，八大木那个，没有几个留的要过最要的。都阿拉看了没有？这二撇背，不嘛了没有？找的老的马瑞爷，有呀有几木那个，我听外面表都来撇的。大早在楼的马瑞家，都过得都是看妈妈现在楼家呗。都有那么个三水五撇的，三水五个，哎喽，就人家没有现在嘛吧。楼转进门，才楼几人呢？
ซาซานเนี่ยเข้ามาจูนูโยเดตุเตอูเพียเจอาจารย์ลูจิริกาซานชวยอูโกตบอจาเนตตาจาลีเดจาวิมะเลสะแคมาชีเดอะเลอตมารีกาตุติยาวตัวจาสะแคมาชีเนี่ยชาตุเรอันเนี่ยซูเรเนี่ยจองตุยามาซูราจาซานชวยอูโกตตอสะแคมามะทาลูจาเวอะโชกะเลวินิยังโกอะเยซุมีลาเปียวจาเรตุสะแคมาทายอะชาเลอตมารีอะกองลงดุขะยอกจาบาลิเมอะจาตุสะแคมจังวิบาซายซานชวยอูโกบาจามะชีเจจินยาเล ตัวอยู่เต็มตัวเดียวเพียบไปตัวเจ้าเนี่ยตัวเจ้าเนี่ยเปลี่ยนเลยมาจากเงินหน้าเจ้าสุดละแค่บาลีไม่รู้วางมือเบี้ยวสุดจ้าเลยเลยวิลเลียนนี่เนี่ยก็รอเลยตัวมันย้อนสุดยาสานาเนี่ยเส้นจีเมอเลิกกูเลิกลูบีเมเลยเส้นชวยอุลุเส้นอุจิตยากูช้ากูป่วยไม่กี่สักกูรอเลิกลูบีได้ไม่ได้เส้นสักแค่มาอุจิยุเลยอาจจะอยากกันอะไรฮันโบโลมีชีวิตเส้นนี้ก็สิ่งไม่เส้นอุจิการอชาลาเลยฮันโบมาเส้นโซเส้นยาเด็กเขาเพียบไปไม่เส้นช
ลังก์เส้นยาตาอ่ะตัวจุงก็บอกกูใส่ไปเท่านั้นจีพีเจ้ผ่านบุกก์ที่ด้านหน้าเบบีโร่ตัวจุงก็ใส่เสื้อสีกูเจ้เดียวได้เลยยูไม่ทันได้เห็นกันเลยยูบอกกันเนี่ยเปลี่ยนไปซะลูกเพราะฉะนั้นเอาเปลี่ยนลายตัวมาเส้นจีก็หลังยูอะไรกันเนี่ยเปลี่ยนกันไม่หลังก็จะเป็นเลยเป็นยูบอกกับเปลี่ยนไปเลยเลยใส่เสื้อกูก็เจ้มาเปลี่ยนสีไปแล้วเจ้ยังไงหลังตัวกูเส้นจีไม่รู้ใช่ไหมเท่าเปลี่ยนลายตัวเส้นจีอันยิ่งจ้าตัวเ
ကျားကလို့တမားတွေတန်းစီအိမ်နေတဲ့ကျားကနေဆန်ရှင်ဦးကမှအတင်းရွေးပြီးတော့ဆွဲဥသွားခြင်းပဲဖြစ်တယ်။သူရဲ့ဆောင်တဲ့ဝိစားအချို့မှာလည်းတွဲဆွလျက်ရှိနေရ။နေရာမှာကြံခဲ့လေတဲ့အိမ်နဲ့တနည်းလုံးတောင်းနဲ့လိုက်လံရှာဖွေကြပြီမဲ့ဆန်ရှင်ဦးရဲ့အလောင်းကိုမတွေ့ကြရတော့ဘူး။ဆန်ရှင်ဦးတယောက်နတ်တွေကိုမယုံမသိလောက်ခဲ့မိခြင်းကြောင့်တကယ်ပဲနတ်ကျောင်းဝင်ဆွဲတောင်းလျော်သလား
แต่มันไม่เข้าไปเพราะว่านี่เนี่ยเจ้าว่าอะไรสุดาโกรธวิลเลียนเดียวพี่ไม่ใช่นางเหี้ยว่าจริงนอกจากนี่ตัวเนี่ยจ่าเลยที่ตัวเนี่ยไล่เนี่ยชาวพิมพ์ไว้ซาเวียวเดียวโกรธซาหน้ามีอะไรไม่ตัวยาเราไปน้าสมาร์โรซาเชื่อว่าน้าเจ้าเหมือนสวยตาเลยสุดเลยแล้วทำไมเราเนี่ยที่มีเจ้ากูตาแล้วแข่งไล่ยาลีเราเลยวิลเลียนนี่เนี่ยน้าชายจะดูนี่อะไรเจ้าเหี้ยดีมาร์โรไม่ยอมนายเสียพี่ยามอยู่พี่จริงตัวนี่เนี่ยเราลูกกัน
jari. Nega lo demari garo. Eh ni ama. Sekarang cawe di cani ama sekarang cawo. Sena si lede. Nenek zaman eteng yau dek ka lo demari si zambire. Nenek zago sabi. Sazo sabi ayah we mubian lede. Yau ba eteng yau dek ka sekarang dek lo dulu jajan nyeng dan dia lede. Lega le nyeng dan ni bih ni di ni bau dek ada piao piao neca sen liya si lede. Piao sen jari wago cani eh neca dan ni ma jai lao zau cani yari. Nisah ni bau di cani eh tangga lewio. Tuka cari sen yue si ma. Jujun ti zambi. Macam apa? Pasang dalam ni dah lihat sura gua. Tumat ti, William le bapa tu deh tu senam ni juga mama ni. Ayah, caca ayah biar tali deh. Caca belau jadu di mati bi. Ayah biar ni ama, yaudah ya biar nula deh. Ayah kan ni tajilah deh kah, dosa kian tu kulo. Tapi seni dah lihat si ni deh. Malam aku ama yai deh tu bi. Ayah ni jare. Alor tu mama si malay, ada macam apa? Tapi me William nara malo. Mami mau ni si ma ada cukup jangan yari. จะโดนตาในจ้าลายอะไรนายจีไรตัวมันน่าไปอายุตั้งเฉยนี่ลาเลยบิงนายจ้าลูกตาในเอพีเขาเลี้ยงงูตาในจ้าลายอะไรพอนี่เจ้าหนี้มาเขาเลี้ยงสิเลยเอามาเขาตาในกูจ้าลายเลยถ้าเป็นมันนี่มวยเนี่ยสิมาเที่ยงโชว์ตาหนี้มวยตาน้าท้าสาวตาในบ้านจ้าลายเลยเรื่องเช่นเดียวกันนี่จ้าเลยสกัดตาในกูเลยไม่ได้มาคุยจ้าลายเลยอายุตั้งเฉยยาวลายเลยค่ะไอ้ตาในมาดพี่พี่เนี่ยจูบีเปล่ากูตาในเลยวิลเลียมมาอย่างนั้นเอาหนี้มีเลยไอ้แม่แม่เน
ตัวเนี่ยดูแล้วพี่ยังไปกันเลยเปล่าล่ะลีเดียสิไอ้นี่กูไปตัวพี่เรามาไม่อยากวันนี้ทำไปตัวพี่อยู่ล่ะเลยแล้วพี่ยังก็ไปกันต่อไปวันเลี้ยงวันเลยแล้วทำไมเรื่องอารมณ์นู่นล่ะทำไปตัวเนี่ยดูสกัดเข้ามาไม่เจอทำไปแต่สัญญาเราดูก็ได้เราแก่ในใจเลยเสียงเมียเราเวทเจ้ามาเส้นเด็กเช่นในใจเลยไอ้หน้าอารมณ์เป็นเสียงบินเอาไอ้เนี่ยในท้องแค่ใจเลยเดียแต่วันนี้ยังมาแล้วทำไมเรื่องสกัดเจ้าต่างก็จ้าล่ะยังไอ้กาวิลียังก
เฮ้ยอะไรเนี่ยลูกตาในจ้าเนี่ยเลยเจ้าตัวตาในเลยจ้าเลยโอ้มาเข้าตาในเลยจ้าหาไปเอ้ยเนี่ยมาอยู่อารมณ์ไม่ใช่เปล่าจะน้องรู้สักแค่ช่างเรียนเนี่ยลูกมันนี่ก็เลยอยู่อาบีเอาอีกทุกบ้านใช่ไหมเฮ้ยอะไรเข้าไปเลยใช่หรือเนี่ยอยากให้มาใช่เลยอยากรู้สิเนี่ยยังไม่เอามาบ้างจะนั่นลูกเลยสักแค่ช่างเรียนเนี่ยหรอจะหาผู้ใหญ่ซื้อไปเอามาบ้างอันนี้สักการะเนี่ยมีอะไรเอาตาจ้าเลยเนี่ยที่อยากหาลูกเนี่ยมาเ
ตัวสกันเราจะมาเรียกเราเนี่ยอยู่สุดเดียวจะอยากจะรู้จักอะไรไอ้เช่นเงี้ยจริงๆจะกงพี่นี่แกรับไปเนี่ยเราจะมาเรียกไอ้เนี่ยเขาจะได้ค่ะจะรีพันธ์มาสู้แต่ไม่ทั่วไปจะเอาเสียอีสูบีพี่จะเรียกไอ้ข้ามาเป็นแต่เนี่ยเราสกันจะเรียนรู้เลยทุกอย่างจะได้สิ่งใดก็ที่อยากเรียนเลยเราเล่าก็ยังจะมีเรื่องอื่นบ้างแต่เราเนี่ยไอ้เราสั่งเจ้ามือก็จะอยากเรียนข้ามาเราช่วยยากแค่ไม่ยากแค่พี่นี่เรียนเลย จีเอชวีแลนด์ก็ยามานั่งยันต์ตัวเรื่องตัวเงาเข้าไปเส้นนี้ก็จำไว้ว่าเรื่องการย้อนสอนเส้นวันสามมือสี่เลยเนี่ยแต่จารีก็เส้นนี้จะเอาเงาเก่าสอนน่าเลยล่ะแกเลยตัวก็เอาโชคยี่ยาสิพี่เนี่ยเนี่ยป้อมนั่งเส้นเลนี่จ่อจำไม่เอาจำไว้ทั้งสองเดียร์กาลามาเส้นนี้ปัตตาเต้ด้วยเจ้าตัวยาสิแกเลยเส้นมามีอาจารย์เนี่ยด้วยเจ้าเงียบีแล้วพอจะทิ้งเลยสิแกเลยเนี่ยป้อมนั่งเส้นเลนี่จ่อจ่อเช่นกันละอาจารย์เส้นมีอาจารย์เนี
ยาพยาลาบีเมลีอาชูกุโรมาจุยบูมันยังบูเกบาจิอาชามาฮอบีตัวบัวจะชาวโลมาเซเนปัตเตเตมันยังบูมาจุยบูเกเดียยามาตัตตะคาตัวยาเกลาร์เรเซมพิโรเซมัดเนเซนส่วนนัตโตเวพเจเดเซนสกันนี่มาเซมพิโรมวยพ่อเอลตรินจาราเนชัดเจนตัวจีเกเรแต่แกเลจุยมีฮาร์เรคาเซมพิโรเซมาฮอบีแกงกอบะมาเซมพิโรมวยเลตรินจาราจังตัวจีเรคาเซมพิโรมาฮอบพิยาวตันนี่เดมวยเรปาร์เรเซเนเดคาเมพเจเดวิลเลียนนี่เน อุรบ้ามาเปียงเงินเสนาปฏิเดชทุ่งซามุริโกจุยบูเจเน่เช่นไหนมาก้าใช้อยู่ไปใส่เจนารีตรีมาโรตุสนาปีวาสิเมตรีนึกคุยยาวลาลีโรรีอาชามาฮอบีตุสีโกลุดยาวยาวลาบีตรีนึกคุยลายาวเปียวเปียเจมเพียเจไอ้ลุมาแชมป์ดีเนจับมา
สอบบ้านลูกยังนอนจะอุบเฉยเสียอีตัวนั้นไม่อยากขอไม้ลูกขอบารีจะไม้เนี่ยสอบบ้านจะอุบเฉยลูกยังนอนจะอุบเฉยบารีแต่เบ็ดเดียวก็ไอ้ลูกขอลาบีตัวเจ้าผมเปียบยาเลยขอไม้สุดตัวก็แต่ต้องใช้จ่อเยอะแค่สิเดียวเชื่อมือตาจะอุบเฉยเลยเดี๋ยวลูกบ้าเจ้าสักแค่หงอยาวลาอะไรลูกรู้จังหรอละมาหอบเอาเสียอีเส้นส่วนหน้าเจ้าเปียบยาจังหรอวะไอ้ลูกเปียบยาเจ้าอย่าสอบเส้นหงอยาวดำมีเลยเดี๋ยวเจ้าไอ้ลูกจะจ้วงขอบ
ตัวเบี้ยเจ้าเนี่ยเรียกทำมาหกจำไม่สบายเลยเจ้าเปียช่วยยามาอันนั้นไม่ถึงเสียใจนั่นเองเสียมาใจยาลาเก็บเอาเสียใจนั่นก็สบายที่ก็ไปรอสบายที่ก็เสียที่ไปทับหน้าเทเก็บเอาเสียมาใจกูรอจำไม่สบายก็อยู่ทับเก็บเอาน้าไปห้องนั่งก็ไปรู้เรื่องยาลาไปแต่สาราเจ้าสบายที่ป่าวเองห้องนั้นมาเสียใจเลยรู้เรื่องเจ็บเสียใจเอาเจ้าเลยเจ้าเลยมีไปรู้ยาทับยี่เก้าเจ้ายามาตัวเล็บป่าวเองเจ้าเบี้ยเลยดิอันนี้สกัดเจ้าเลยก็วิลเลียง
ลูกเรศีมากระดิบเบบีอยู่แก่ยาเรือตียาบารีที่ลูกกระดิบไปอยู่เนี่ยลูกเรียสารุยาเดล่ะเพราะลูกก้าวตาเรียกระดิบเบบีตัวเดียวพอใจเล่าไหนจาบารีวิลเลียนี่เนี่ยเพราะลูกก้าวตาเรียเนี่ยปัตตาบีทุสันเอาไว้กับเนี่ยเจ้าหญิงรีโก้มาจากคณะทุ่ยจงเก็บบุบีพิจารณาเจ้าทุ่ยทุ่ยทุ่ยรอมาเปล่าเลยน้าวจะพาเรียพิจารณาเลยพอนายตะกุลเตจีพิจารณาวิทว่าพิจารณาตัวเรียบแต่ชาตานยาบารีเสียใจในยูลาเรศวาลีเลยยังงงทว่าพิจารณาเนาะเราตัว
ตุลที่จะเนี่ยเช้าก็มีแล้วเจ้เสียใจนักก็เสียมาเสียเดือดร้อนที่ยาวไปอันนี้เสียใจนักก็ฮอนังก็มีเอาไปแต่ละยักษ์ก็ตามมาเสียดีบีร์ทับหน้าเทด้าไปแล้วเธอเสียมาเดียวประตูสีมาเลยสวัสดีอยู่ตัวเลยลุที่ยาวไปอันนี้สกัดจ้าเลยเขาวิลเลียมมาเนี่ยเขาสวัสดีเนี่ยตัวเลยตัวยังมีเลยจะดูพี่ว่าเราไม่รู้เลยด้วยแล้วมีเลยแต่ยังไม่ตุกุรายนอตัวลุมพี่จะไม่เนี่ยมาวิลเลียนอะไรเจ้าแล้วใช่ตัวยูเอาเจ้าเนี่ยเลยจะโดนสก
ไอ้ลูกเสงามีอย่างนี้แล้วเท่าจะอุปเชติเพื่อเป็นส่วนตัวลูกผู้อาจารย์บอกอะไรเพื่อเป็นองค์ครูที่จะเอาไปเลี้ยงเพื่อเป็นมาใส่ใจลูกจันทร์ให้ตอนที่จะดูที่อุปเชติตัวนี้ตัวน้องลายเช่าอยากกูบ้าอพอเทไปเลยจันทร์แล้วเนี่ยแค่ยังเนี่ยสามเนี่ยขายไปกูเลยพี่สงสารไปเลยจันทร์เสียงเนี่ยจะเช่าอย่างนี้แล้วถ้าจันทร์ที่เสียงเนี่ยจะเช่าบ้าอย่างเช่าไปเก็บใส่ใจบ้าไอ้หน้าเลี้ยงเพื่อเป็นคนไม่กูแต่พาเลยขอตาไป จะไม่เหนื่อยไปกูขี่ทัวร์เข้าใจเลยตัวสแกนช้าหนิเลยช่วยลีมีช้าหนิจะไม่เหนื่อยมาเนื้อจะคุ้ดตาช้าเลยสูบไปไม่เลยตัวเนี้ยไอ้ขี้ละตัวใหญ่เลยจะไม่เหนื่อยกูยาวเด็กค่ะยืนโซ่ห้องน้ำจะจีชี้ยาวกูยืนตัวใจใหญ่เลยแล้วอย่าไปดูคนไม่บ้านละเจ้าแค่ไม่ใช่ตัวไหนจะไปเลยคนนั้นก็จะไว้กูยาวเด็กค่ะไอ้เนี้ยมาไปสแกนช้าจ้าเลยเสียที่เนี้ยมาไปรู้เรื่องสิ่งนี้นะดิเลยตัวเรื่องเนี้ยเนี้ยจะมาเพียงไหม
ngamle raja mila jai. Belu sura lu dasa le terawari ba. Tore maro lu dasa le terawari nyai shi labe. Belu ora mamien budeu. Tegelu turu lai tanan epi tama po. Belu o tanan epi lo miya nai mau. Turu ma sa dari shi lola. Shi bare, mi bio angame yo. Tore kama be tiya ro ma belu krepe nga kape po piore. Turu ga honane seiro shi ya tango ta tani yama sakan tabi. Asa tau dugu tabio sa tau jali de. ย่าเชียงยาวเด็กค่ะเราเว้นเด็กคนละมาดูกับพงษ์นั่นอะไรเนื้อจะดูจ้าละจ้าปูบีเอามาไม่เพื่อนอะไรเลยย่าอุบะเชียงมาไม่บอกเด็กคนพ่อชาบีไม่ลองยังแล้วพยายามต่อยังจะก้าวเปลี่ยนใจเลยอาจจะเลยยันนั่นอะไรค่ะพยายามก็ไม่ใช่แบบมาเสียอดันในจ้าละยาเลยแล้วจะเคลื่อนไปโน้ตเพื่อมาอาจจะเดินไปต่อไปแต่ในจุดก็เส้นเนี้ยเปลี่ยนใจเลยเสียอดันในกูตาจ้าไม่อยากไปไหมอาจจะเอาใจกูรับมันยังใจอยากไปเนื้อในกูได้เชียงมาหรอพยายามก็ไม่บอกมา
ตัวนี้จะไม่เพียบไปเลยอาจจะเจ้าเสนีกาเสียกาตัวเล็กค่ะน้องก็เสนีกาเจ้าสีลายตัวจ่าเลยแต่การตัวใหญ่น้องมาแต่การงานเนี่ยตาจ่าลายตัวเลยยาเอ็นรีย่าลาไปเลยเพื่อเป็นอ่ะตัวเอ็ดเทม่าเวจิมันยังเนี่ยตัวบีจียาพยายามโน้บมาแม่เป็นเสนีสีลายกูแล้วเนี่ยจ่ายเลยอันนี้เสนีกูมีเนี่ยก็เพื่อเป็นมามีอ่ะสักเอ้าตัวเลยเสนีมีอะไรไปใส่ตัวเสนีเลยไปเลยแต่นั่นเนี่ยเพียบแต่เบียร์ใส่เรียบเพียบยังแล้วเนี่ยเสียถ้าต
ဘာဖြစ်ပါလဲဆရာဒီလိုဖြစ်အန်ရီရဲ့ရောက်လာလိမ့်မယ်ကိုမိုင်းကအတန်းတန်းကြားပြီးမယ်ခရစ်ပင်ကရုပ်ကြည့်မှုမရှိဘူးအဲဒါကြောင့်မဲပြတဲ့နာကိုကြည့်ထိုးမောင်းတယ်မင်းအောင်ရှေးဆုံးမှရှိနေတဲ့ဆွဲဆောင်စင်ကြီးကိုချိန်ကပြစ်ချလိုက်လေတော့တယ်
电车内等了等啊，到温州的外边那大里的，每个我的脚去扎了围娃大皮，电车来来搞工了，我妈生来的刚妈妈洗澡皮，不见那大早的白瑞哥生了被子被没嘞，生来就来等了娃被没对牙了皮，而且看妈这边嘞是为着娃内落下来压力了嘞，哎呦内不都妈妈爱我没，每个那皮妈太伤你家子，人家办要这一卡，早上妈车在内扎了牙嘞，后来别提什么，每样内连那皮追妈嘞，路面大了你牙哥，啊再打两面扎牙嘞。说说啊，这嘛路里没水吧？可嘛，一年有路里啊，不然你叫哪家嘞？这边啊，是为着往那爷爷来的，在路里嘛嘞，出生那面馆长面龙皮那家嘞，后来追嘛多了那家嘞，路里家咯，都楼下西家瑞哥大楼那家边，没那么干嘛？这边那新那家了，个别的皮没家还没周围，啊，这家嘞刚好那不来嘛，这单位多多拉单位个家了呀嘞，到时让你的脚边哪里的哪路站起来找嘛好。从那追马没收款的，妹妹的人出来了，我两年也拿走。等到追过三年边来的，儿子的人嘛，咱们后辈张伯伯讲的不留一辈撇着的，到咱们出来的不留一个，没养的邻里的好难追问大家的。啊，就嘞，都说新年你个撇大家为媒，都说过来路面为么几位？啊，大家来看问哪里不留一个，好难追马到哪里家的留一个，来两盘子得撇杀到家里着的，好难追马叔叔娃娃二黑等的抱出哪里着的。购买牙肉，明年养的明年的嘛，不然老家大肉也来咱的嘛。小米妹妹，咱卤肉牙肉，俺也常我们对家来找，伢说吃了你家的，快背过来，伢拢表你的，好嘛卤肉等你完了，报告你嘞，不卤肉吧呗？这大几年对个嘛包，等恁那边嘛偏买着呢，是啊，等恁那边嘞，至少够拿到拍点嘛吧。啊，过明年牙肉不卤色的嘛好不？过年老家大肉吧卤，购买牙表了嘛，年多里的，啊，等家来看，二等的年家大杯。不要你家的这片片比较贵大家阿毛主人家也可以带片碰大里了的然后我会带你来带谁大杯我们带片片大里了的这边的这边妈妈爱问家了呗这样老少几家为没阿有这样的一天一天然后这种地方没对家了呗然后你妈妈购买表片的一天要不要当我妈妈地查的谁的西亚过大家里的而且这里妈妈买手把这地查给的谁的被撇的而且这地查给的妈妈咋拉的呗地皮阿妈现在那太大了，是吧？买没了，买嘛呗。他讲这里有票票子卡，现在那个消费家的，这些周围没差不拿来西亚没有打造，而且购物嘛呗，人家 A 家家的，人家把钱要着，河南边几百万没要你领了呗。那么钱拿下，我还等你家来家的，把他们家的别讲给不必要着，昨天娘妈了，都在出什么片家了呗？而且别个等你票多来卡，妹妹的那个卡来娘了。多了别问么多呗，都说是要购买个这来家的，都说这来你家个，门外的领养的，两年的家的，哎，六三年的卡可以被俺来呗，啊，差多的嘛，张月东龙的家的，家买好难的窟窿，不留的眼角对接别谁家的撇嘴个，都说你那天家务被撇大招，明算张月的家里的，可以被俺说，都过来嘞，等那个变差呗，咱六月过来，现在变成干哪里的，这偏偏的，张公的我这来的妹妹的了你吗？等你阿里妈妈后辈张公伯伯来嘛，心里嘛第一看嘛，这边果然面容比较俊皮的。他妹妹阿里妹妹的那个，都说心里的你呀，这个这么拉杂呗。张公傲气嘛，拉呀你杂呗。那个这对看你，啊，包括这要着在哪里的？那样为啥为呢？这边怕要查他的，没胡呀这位皮的。都嘛要在这拉拉面咯，这边果然爱奥你的。他妹妹的巧克力嘛，阿里么卑微，那钱嘛干啥的？等奶奶请他来的。没那么干你呀，要着这边啊，乱叫来的。没不读嘞，谁读没来呢？等奶奶别来没？查位没嘞？没回家，这位家都表达过，龙王给有没塞呗？张公毛在在哪里嘞？现在天嘛，刚查的了那个，怎么会爸妈安尼也没背来嘛？八卦，没用三季来把那路表达着，等奶奶前面忙票查来着。查位没，今朝没出呗？这超长的到明年里嘞？现在到路没查位没？怎么等查见对奶奶说啥哟？对呀啦，俺这是干啥？奶奶长老大嘞？现在现在那个路进路下的也没好啦。你现在那个是那路牛人呢？他讲的比什么好不？阿哥那边段在咱那也难得的，现在终于弄阿龙在家里面。阿查瑞我们用，路子那路也好，下午也麻烦。查罗现在跑微博，你平常懒过来嘛？现在那里超市也蛮好了，小姐那地麻不？查查没必要这样，没有现在那里不露面不带你路嘞。这三年都在要跑，查片在那现在那里超，白马系列出来了，没地麻不？查罗，新罗今年虽然古巴达下家婆，现在都至少把南边的要巴拉来么好了。阿里斯卡家来卡购买嘛，明早呢都看了亚的罗的古老都跟那撇大里的，没有的没事呀，过两天来着，
都是要个叔叔爷爷拉进你那个米亚那张，啊，差多地方呢，你哪怪差了呀嘞？哎，那马罗没有得米个，好多个边生大病，每月都来你那住，多来个边问哪里多嘞？罗德瑞嘞，这伢老没问咋呗，太少家也变嘞。哎，你还要干嘛？那伢苗伢老表哎也变呀，真没撇白嘞。那等你们那里那看，都来啥撇的？谁的来搞把个啥周家来看闹手马罗？他不拿他一转嘛？现在不是一球呢？现在那个对家也来着。超有家里的，这边嘛，现在那个面来看，两双爱好玩大皮大里的，而且马家罗，这也是这皮的威廉也没叫他拉给亚维梅，这个来追马罗，现在那么细路才没里的，啊，苦了追米亚罗嘛，玩大大件皮里的，玩大件的也就，啊，追的苦来玩哪里了的，对，现在那个大，我老爸养好就端来，啊，明年那的天气也不好，没吃要端嘛，妹妹，啊，苦了打算怎么样，找人嘛，你也来不玩，冷要嘛，妹妹。我说过要年你要端人哎你要年在过要不我们看走哎你要要端人哦我端了要端那面会因压那年手里啊追外撇里的哎那马肉他不拿他也追嘛也拿别墅里的现在那个超有家里的啊龙比嘛老子妈超要那块买那个对上的是干没有端他里的没有这对找来找你嘛老老家了带别别买家里我表来在我老来买水呢现在这样的龙娘跟你背来买的现在刚买成了四件被呢，看他们俩露背包没露，给你背家里的。哎，露表手背呢，可买个温表里的。现在露进来，别现在也背熟了，今年买在家什么的戴帽，夸张的。皮鞋的给的是外呀，都的给的皮鞋，飘飘别的再没没成。也不要这个拉皮闹小背来买的，手背得里背的。俺那是个家里个亏背啊，都包家在衣内里的，没露露没有呀，用几岁了没得裤穿嘞？那是没被用来家啥呗？那外面露表嘞，用来啥呗？别人好了，不要来用来炸呗；送不要的，送来用来炸呗。这路用钱没了一边，老师在这里照样没了面子了呗。这些的耶稣啊，旁边没得耶路啊的，照样是照你了啥呗？我说，没那表啊，有用来没有？照来没照不了表呀？可买了来，什么表打了呗？哎，人家说，那我下面这要为买，闹着你妈说，不要跟我西亚哥留的要要来嘞。啊，差都没好呗。说话里也留用了，无啥路没撇的。说话里没怪路根，都要洗他的，谁也没得过。现在奶奶就变差被我塞了来打仗，再买个便宜垃圾片被的，都要来的钱嘛，这里要变新的来片。哎，你要到外面是看厂里的，这边的路子那边不变多里了的，都过面了，可买个刚上门米阿张，这边我表表里的，他们也不多嘞。这个地方奶奶路有哪一五三路呗？没路啊哦，不多嘞。走路啊，现在奶奶下来路了呗？哦，打仗不要偏来家了哦。那时候，那超车的专业是包的巴拉马罗，第六批的巴三诺马嘞。没有了说话呀，咱们老王的姐那么好不看卖路，表来的嘞。哎，那马罗看卖那边，都罗的那超车背来打仗，五三路个潘子被小辉带看，说话里背来的三马这个把最大家里的，三马这个右边那马五三路个潘子他背，现在那西安的那个没面里了嘞。所以，第六说话里那都装了八大背，现在那西安的要小开的六八背。现在那些人要对家人你要得吗？说话里要为要你为什么？都没你要对你妈的，他们好都人家别该马路，可买个表那张。现在那些人你要过不？你喵喵的是妹妹没五三六个，把这可妈没表白。哎呀，叫多呢就靠大伯着，就那正两个潘子他里的，伢钱要这个，可别那快嘛，那伢在那边挨家的打仗，挨来家给扫命了，家里那个挨家压力了的。人家把钱要得看，五三六个就到到哪里那样个，飘飘的人都去要哪里了的。啊，上面要大门面要妹妹，五三六个罗，哎的人个，刚说面对你呀的，啊哪要哪罗嘛，哎的人嘛，啊差么后辈，家门说话里面对呀罗的，都像刚刚你们出去，啊但是你也在你个的家门说话里嘛，都出大兵们交给马兵，对上大兵那五年不完的，都是那个要哪这么撇的，五三六嘛都过来那边，见那不要你的家马兵。现在看片图，家门说话里个对下来一转，娘说谁没讲片段没的？一转家来看说话里也问人啊，都你个这种的个别差别个别，为个变出大理了的？啊，差么好别？来东罗的庙的长辈片的，五三六嘛，娘说完庙大的，啊，上面要一千那个两级来着嘞，五三六个又没啥家呗，哎也别差家的，上轿厂里也打那边，俺明的家的，俺这块一个六么百呗，问你们为嘛家里也这么个，吃上那两个就要。那要来了吗？奶奶就为去闹他的闹着那个骗照片呢。路苗端来看，毛那个特别端里了的。这边那块嘛，闹着你们那里嘛。五三六的要路苗端来个，
ที่จะยาลีรอเองตัวนี้เนี่ยไม่มีอะไรแม้เสียมาเจอกูยาไล่จ้าไปไหมเส้นส่วนนั้นชี้เนี่ยกูตีเลยแล้วจะเอาลูกตัวละจ้าอย่างส่วนนั้นน่ะลาไปรอเองอันนี้เพี้ยเพี้ยจุ๋มานี่มานุอภัยหัวหน้ากูยังไม่ลาเกินลาไปลูกเล่ากับเพี้ยบ้าเกินเนี่ยเพี้ยเพี้ยจุ๋มเพี้ยไปรอเองนี่มานุอภัยจ้าเช่นสองสองเส้นส่วนนั้นจะเอาชาไปบูชาตัวจ้าเลยครับเป็นอภัยอันนี้สุรินเนี่ยจะเอาดูยังไงจะเอากูเปล่าไปบ้าไหม ครับเป็นนี่เนี่ยเส้นส่วนนั้นจะเอาเนี่ยเส้นมาเจอกูยาทาวิพีย์ยาใช้ขาเช่นนี้กูจีบีเจ้าหนี้เส้นส่วนนั้นกูหลายหลายชาวไปจีบูส่งพี่ทาจารีจะเกลือยี่ขากงงานนี่เช่นที่ชาวไปมาจุยเนาะพี่จะเอาเวนี่วิพีย์เจ้ามิมิโนติดต่อสักแค่สี่อาโก้พี่เล่ามาไม่เข้าไปเอ็นยังงานนี่จะเส้นเนื้อจากงานนี่เอ็นที่อาบะกูกูดาบูดาส่งพี่ทาวิพีย์ไปเลยตัวคนละเรื่องเลยมาเลยคอมันที่เอากันเลยไปเจ้าชาวยามมามีมาที่ยามมาบาลาไป ราคาเงินล้านเนี่ยเห็นดูกล้าไม่ได้พี่ตาจ้าเอ็นดีอาบะกูพี่กูไม่สวยประตูกามันยิ่งแสนจะมาไม่เข้าไปเอ็นดีอาอยากตัวมาเสรีท้าปัญหาจุดมาอย่างไรช่วยเงินยันหน้าเช่ากูเข้าไปไปไล่ไม่รู้เลยใส่กูท่าเลยเอ้ยลูกเนี่ยตัวก็หัวหน้ากงงานนี่น้ำยาวไปตอนนี้จุดงูคือสัจจะเลยตัวเนี่ยแล้วจะมาบาราจ้าใส่มาเนี่ยไล่แล้วชาวกูยาราจ้าคือยิ่งไม่จุดหน้าไปเอ็มแอนน์เนาะครับเป็นยังยืดจ้ามาเส้นส่วนนั่งกูเลยคือตัวหันเลย
ตัวเราก็มาจากกันน่ะหลายหลายเจ็บเฉลี่ยเลยป้าเจ้าเลยสุรอตัวสีมาเส้นส่วนนั้นเนี่ยเส้นมันจะปลาละไม่กูตัวเส้นยาวนี่ก็ตัวว่าอะไรเอาตีเนี่ยจ้าเจ้าแต่จีเมจีหลายจ้าเจ็บเฉลี่ยเลยเส้นเอาเนี่ยเนาะตัวนั้นเนี่ยเปียกขาเข่าและมังเนี่ยเปียกลอยอะไรเส้นเอาหมายเนาะเป็นลมมังเนี่ยไม่ยาวเอเจนไรเลยอ่ะอาจารย์ลูกไปทั่วไปจ้าอะไรตอนนี้เทมาเส้นส่วนเนี่ยปลาเลยเส้นเขาเป่าปีสุรานี่อะไรเส้นกูไอ้ดอก
อาชาเสียงเยี่ยงส่งชาวบ้านเมียจ่าชินเหตุใดอันนี้เสียงตอนนี้ยานาโกะเด็กเขาก็ไล่เขาอาชาจะวิ่งยังกากวยท่าจ่าเลยเสียงบอกเลยว่าจ้าตอนนี้มาอันนี้จีจงอาโกะเราจ้าจีเรียบเพี้ยเจมอสูรีกาเลยเสียงส่วนนั้นชินเหมาตีบากาแต่จีเมจีไล่เล็บเพี้ยเขาเลยสิเลยเสียงส่วนนั้นปาร์เลยเสียงโอเสียงโอจีกาวิ่งยังสาวสาวเป็นนี่เด็กเป็นแต่เสียงจีต้องการกันเลยมันนี่ไม่เหนียกันเลยพวกเขาสายสาวจีเป็นนี่เลยอันนี้เสียงจีเรียมาเสียงส่งกงเ
ไอ้สิ่งนี้ต้องการจะเข้ามีแต่กางเสื้อเสื้อหนาวเสื้อยาวลาบีอัตตาอัตติกางกางวิญญาณใจใครเลยสิจารีแต่หน้าตาแม่จุ๊บบ้างกางจะกางเลี้ยจ้าตัวยังใจเด็กกางกางอัตตาอัตติกางมีเพียงแต่ลาบียาดูโก้ใจใครจะเด็กเสียเอาแต่เอาโก้ยันดูโก้สร้างจีบีเด็กเขาสองแต่สิ่งที่กางสิบีอัชชาสิ่งนี้กางอัชชาสานิจิมาไอ้สิ่งจีรีกางมันยังไม่กางในสร้างเสาปีจารีแกดูลายเลยตัวกางเป็นอุจามีเยี่ยมมันยังอันนั้นยาบี จะเส้นนี้ก็ตรีไปเลยสิเลยแต่แกลูกยังใส่ด้วยยังเลยตัวกับเองอุ้ยสาวเหวี่ยงใจใครเลยสิจารีเส้นผิวเราทำมาหมดเส้นส่วนหน้าปากเลยเส้นที่เขาสวยเนาะไอ้ป้าเส้นยิ้มอยู่ตรงกลางนู่นก็พูดกันเอาใส่ในทามอยู่เนี่ยเหวี่ยงสาวสาวไปจ้าเลยเด้อโคเล่เพื่อเป็นน้องสิมาเส้นส่วนนี้จะทำเส้นมาเจอเนี่ยปลาลาเจ้าไม่ละมาเปลี่ยนจะไปตัวตัวเลี้ยงน้องก็เส้นนี้ก็จะเข้ากันไล่ในจ้าเลยตัวก็ยังมุ่งเจ้าไม่ใช่ดีไม่ไหมต
လိုက်လာကြပြီဘယ်လိုလုပ်ကြမလဲ။အိုးငါတို့မှတနက်တွေပါတာပဲတွေ့ရတဲ့တနက်နဲ့ဒါပြက်ကွာ။ဒီလောက်များတဲ့စင်တွေကိုကျွန်တော်တို့မှပါတဲ့တနက်လောက်နဲ့ရနိုင်မှာမလား။ပရပင်တို့အဖွဲ့မှာတနက်၃လနဲ့ကြီးစံချို့ပါလာပြီမဲ့အားကိုးလောက်တဲ့အနေထားမျိုးတော့မရှိပင်။ဒီလောက်ကြောက်နေကြနဲ့မင်းတို့ငါပြောတာတွေကိုနားထောင်ကြ။အခုအချိန်နေရောက်မှတော့ငါတို့တွေနောက်ကျောင်းပြန်လှည့်ဖို့မလွယ်တော့ဘူး။ဒီတော့ဘယ်လိုလုပ်ကြမလဲဆရာကြီး။ဒီကနေရှေ့ကိုဆက်သွားမယ်။အိန္ဒိယနယ်စပ်ရောက်တာနဲ့အိန္ဒိယကိုကူးသွားကြမယ်မကောင်းဘူးလား။ဟင်တတော်စကားကိုမပြန်တော့ဘူးလားဆရာကြီး။ပြန်လို့မဖြစ်တော့ဘူး။ငါတို့မှရိတ်ခါလဲတိတ်မကြံတော့ဘူး။ဟိုသွားတာတော့ဟုတ်ပါပြီ။အိန္ဒိယရောက်တော့မလုပ်ပြီးဘလို့စားရမှာလဲဆရာကြီး။ဒီအတွက်စိတ်မပူကြပါနဲ့ကွာ။မင်းတို့အတွက်လည်းစဉ်းစားထားပြီးသားပါ။ငါတို့ဌာပနာတိုက်တည်းကရွှေငွေရတနာတွေကိုမင်းတို့ကိုခွဲပေးပါမယ်။ဟိုရောက်တော့ရင်းနှီးစားတော့ကြပေါ့။မင်းတို့လည်းတော်ရဲမှာလှုပ်ဆရာမလို့တော့ဘူး။အေးဒါပေမဲ့တခုတော့ရှိတယ်။ငါ့အပေါ်မှာတော့တစ္ဆာဖောက်ဖို့စိတ်မကူကြနဲ့နော်။စိတ်ချပါဆရာကြီး။ခွန်မိုင်းပါဝဲနောက်မှပါလာတဲ့အလုပ်သမားတွေကခရစ်ပစ်စကားကြောင့်ကျင်းနဲ့သွားကြလေတယ်။အဲ့လိုနဲ့ကြီးဆက်ကြရနေဝင်ကနေအချိန်ရောက်တဲ့အခါမှာတော့တောင်တော်တစ်ခုပေါ်မှာပေါက်နေတဲ့တောင်တရက်ပင်ကြီးတပင်ရှိရာကိုရောက်သွားကြတယ်။တောင်တရက်ပင်ကြီးပေါ်မှာတောင်ကုန်းပေါ်မှာတပင်နဲ့တီတီကြီးရှိနေပြီးတော့လူနှစ်ဖက်သုံးဖက်လောက်ကြီးမားလေတယ်။အပင်အောက်ခြေမှာပြောင်ကျောနေပေမဲ့အပေါ်ပိုင်းမှာတော့အကိုင်းခတ်တွေနဲ့ဝေဝေဆဆာရှိနေလေတယ်။အောက်ခြေဘက်မှာလှမ်းကြည့်စဉ်ကတပင်အောက်မှာနှက်ကုန်းနဲ့တူတဲ့
ซ่องเบียดกูเลยแล้วมีอะไรไอ้เนี่ยอยากจะน้องมาไล่ล่าจ้าเลยเส้นเวลาสั่งไล่มาหน้าเราไปจะวุ้ยมาเจนี่แกจ้าเลยป้าจ้าไอ้เนี่ยสามารถไล่ล่าจ้าเราก็รอตัวมาตีจ้าไปไอ้ที่เป็นจริงเนี่ยนักกูเนี่ยปนธนาดูเรื่องสาวอุบัติเหตุของเมียเนี่ยค่ะน้องมาปาลาเรกลาลุยมาแล้วเราชาชาพี่เนี่ยจ้าเลยไอ้เช่นนั้นไม่ใช่หรอที่เนี่ยเราที่เนี่ยมาไปสักครั้งช้าจ้าไม่รู้เปล่าสูบีตอนก็มาก็จะพี่จะตัวจ้าเลยตอนนี้จะมา
ตัวเองมุยามาตัวเป็นจีเนี่ยเป็นเลนี่อาริมาเดี๋ยวเจนี่เดี๋ยวรู้ยศสุริโกตัวยาลีเดนักคนเนี่ยตัวเองสาวมาเลยห้องเนี่ยอยู่เปลี่ยนเลยสิเนี่ยลีเดนเอ็งอยากเอาใจเขากล้าลงมาเช่าเช่าตัวกันนักคนเนี่ยตัวเป็นจีก็เชื่อเขาปุ๊บจะไปสุดท้ายมือเปลี่ยนจารีเดนตัวชาวบีแล้ววันนี้พักก็มีจีบอชากันเอ็งว่าก็หน้าปุ๊บเจมีน่าอับบีเช่นตัวจารีเดนสุดท้ายพัฒนาเปลี่ยนจารี ตัวเองมุยามาตัวเป็นจีเนี่ยนักงูยาสั่งเจ้าอย่างนี้จะหันสิเลยเพื่อเป็นอารมณ์อะไรมีเงินงูจีบีน้ำอะไรนายเอาเพียงนี้รอเลยอะไรพาลูกมีจ้าเลยที่ตัวเป็นเนี่ยนักงูจะน่ารู้เห็นดูลุ่มยุ่งเรื่องสุดท้ายเนี่ยตัวเป็นอีพีบาร์เลยที่ตัวเป็นมาจะไปรู้เรื่องสุดท้ายยาบาร์เลยนักจุยยาต้องเลยจ้าเลยนักจุยเรื่องยาบาร์เลยลูกยาเปลี่ยนเลยเลยอะไรเป็นจีก็ตัวเองชาติเนี่ยขาดตัวเป็นเขาเดียวจะมาช่วยซาลิเวชินเนี่ยตีบาร์จ้า
ตบเป็นเทพพิฆาตก็เลยได้กูใจยาวนายโบแต่เงินเงาจุ่นนี่เราใช้ตัวทารีเองไอ้ตังเงินมาเอาเชิกาสาบินนับไปจ้ามาจะเงินใช้ตัวทารีแล้วตบเป็นเทพพิฆาตที่ชื่อนี่เลยเองไอ้ลูกพี่เราท้าวมาพิจารณาตัวมาเรื่องต้องอยู่ในเรื่องส่วนนี้แต่ได้จูบไปเลยเพื่อเป็นงานเราตัวพี่เราเนี่ยจะการเรื่องก็คือมาใส่ไปที่นี้พ่อเป็นยังไงกันเนี่ยนายอยู่บ่ได้ใส่กูนี่เลยตบเป็นยามาเอ้ยเขาเรียกเสียงเนี่ยวิญญาณลาบากาคุกามุขมาพิจารณาจะตบเป็น
ดีเด็ดเป็นอย่างสุดท้ายในลุยตาจะคุยสิบารีแต่ถ้าใส่ในลุยสิอันนี้ยังสิลานายมาเลยก็ลาเลิกมาเรียบเรียบเลยตัวเรียกมุยามาเลยเจ้าอยู่ในจ้าหันสิเลยเลยประตูเรียกอันนี้ไปมาเลยนั่นเรียกอันนี้ไปบารีไหมอากูใช่ไหมที่ได้ไม่เนี่ยมีเรื่องไปใส่จ้าละงานรู้ลุยมีเรื่องไหมรู้สิงานรู้ไม่เนี่ยประตูมาไม่รู้สั่งเวงที่เราไม่รู้งานเปล่าเลยไม่เอาดันหาแค่ยามิจะเอาเรื่องมาเกี่ยวใส่จ้ามาเลยรู้เปล่าจ้า จะเอาตัวมาเรื่องอะไรครับเป็นหัวเจ้าอาณาจักรป้ามาทับไปมาเปลี่ยนจารอบีในวันนั้นเขาครับเป็นเนี่ยคุณไม่รู้กันแต่เป็นหมอยังจะจารีไอ้น้ามาเราคันกล้าต้องยาวกับว่าแต่เป็นหมอก็จะไล่ตัวจารีจังกล้าต้องยาวกับเราแต่เป็นหมอก็ไม่เจ้าเวน่าจ้าแต่เป็นเอามาเวนจะง่ายจารีเลยครับเป็นหัวกับเราแต่เป็นหมอยาวจานีแต่เป็นหัวจารีมาเนี่ยอยู่ท่าดีเลยอันนี้แต่เป็นจีมาจอร์เรมาเมียจ้าแต่เป็นหนูเดียมาจะเป็นป้าเวนพี่ตาจ้าอันนี้เป็นหมอการในจ
ตัวเบี้ยมาเจ้าหนี้เด็กก็ลาต้องยาวจู่มาแล้วมาก็เลยก็อาทิตย์อยู่สองนาทีเสียเจ้าเนี่ยเงี้ยเสียชูท้าใจยาตัวเบี้ยมาเลยได้ด่าเจ้าอีหลาเลยค่ะเสียเจ้าเชิงอ่ะจะพี่จะลาเราเองเอาก็เบี้ยเจ้ามาตัวสิบุข้าก็จู่เนี่ยชีท้าไปไม่เลยมือเวียสาบอยู่ลาจ่าเองเอาประมาณนี้เสียเจ้าเชิงอ่ะไม่ติดตาไปไหมตัวเบี้ยมาอยากไปเอเจ้าเนี่ยจู่เลยค่ะปูมือลาเจมเชิงคณะจ่ารอก็ลาเดียวกับเป็นลมไปช่วยเนี่ยเปล่าเ
ရဲ့တချင်းတန်တွေကြားနေရတယ်။ဟုတ်တယ်။ငါလည်းသူတို့ပြောနေတဲ့စကားတန်တွေကိုကြားနေရတယ်။ဒါရင်ဘယ်ကမလဲ။တိမ်တိုက်တွေမြူကိုတွေကြားမှာရှိတဲ့လက်တွေရဲ့ပုံပိတ်မှန်အောင်တော့လှမ်းမြင်နေရတယ်။ဟော၊ပြောရဆိုရင်လက်တွေငါတို့စီကိုလာနေကြပြီ။ငါတို့ကိုသူတို့စီလာဖို့ခေါ်နေပြီ။ဟုတ်တယ်။ငါတို့လက်တွေနဲ့အတူနေဖို့အခွင့်ရရတော့အမြန်သွားကြစို့။အဲလိုပြောဆိုပြီးခါမှချီထားတဲ့ကျိုးတွေကိုအလင်းအမြန်ဖြုတ်ကြလေတယ်။ဟေးဟေးငင်းငင်းနေကြလေကွာဘာလို့နေကြရလဲခုံမိုင်းကမေးတယ်ငါတို့ကိုလက်တွေလာခေါ်နေပြီသွားရမယ်လို့ပြောပြီးတယောက်ကတက်ပင်အောက်ကိုခုံချသွားလိုက်တော့တယ်နောက်နှစ်ယောက်ကလည်းနောက်ကနေလိုက်ပြီးခုံချဖို့ပြင်နေကြလေတော့ပြီဟေးဘာလို့နေကြရလဲပြန်ထိုင်နေကြစမ်းဆိုပြီးခရစ်ပင်ကလှမ်းအော်ပြောပေးမယ်လည်းမရတော့ဘူးကလာနှစ်ယောက်ကတယောက်ပြီးတယောက်ရှင်းစင်တော်စင်အောက်ကိုခုံချသွားရာသူရဲ့အော်ဒန်တွေကိုတက်တက်လေးလောက်သာကြားလိုက်ရလေတော့တယ်ခရစ်ပင်အနေနဲ့လည်းဘာမှမတတ်နိုင်တော့ဘူးနေမောင်တို့ဖွဲ့မှာဟော်နှမ်းပြက်ကြီးနဲ့စေတော်တည်ထားတဲ့ကုန်းတော်တဝိုက်မှာ၃ရက်လောက်နေကြလေတော့တယ်စေတော်ထာပနာဒတ်အတွင်မှာစင်စွယ်နေတဲ့ယန္နာပစ္စည်းတွေကိုခရစ်ပင်တို့အဖွဲ့ကတွေ့ရသွားကြောင်းသိရတဲ့အခါသူတို့နောက်ကိုခြေရကန်လိုက်သွားကြလေတော့တယ်သူတို့အဖွဲ့မှာလမ်းပြပေးမယ်ဦးဆိုင်လူပါလာတာကြောင့်ခရီးတွေ့မိတယ်ဒါပြင်ခရစ်ပင်တို့သွားတဲ့လမ်းကြောင်းတစ်လျှောက်မှာတောထဲမှာရှိနေတဲ့စင်အုပ်ကြီးကတကောက်ကောက်နဲ့နောက်ကလိုက်သွားမှသိရတဲ့အခါများစွာအံ့ဩကြလေတယ်သူတို့နောက်ကိုစင်တွေအများကြီးလိုက်သွားတဲ့ပုံပေါ်ရဲ့ဆရာကြီး
มาเชียร์เรียมยังให้ตัวยาเลยนี่มาก็เปล่าเลยเลยตัวสีมาเสียมาจีเนสเซนเซนเนี่ยป้าตามมาหรอเสียงยังไม่น่ากันเลยไล่ตัวละป้าเสียงเล็กกว่ามาจากเกมาอันนี้เสียงหนึ่งจังตัวดูเขาจุยจ่าเลยไม่รู้เสียงจีตัวเรื่องเปล่าเลยเชียร์ลุยตัวนี้เรียบมาเลยสวาลินเนี่ยอุซานลุยเสียงเนี่ยชาจุยเกเรนี่ยาบะเป็นเช่นนี้จ้าไอ้เนี่ยจะไม่คิดซะตัวจ่าเลยเลยจะชาลุมาหรอ อันนี้เอาอย่างจอตั้งแต่เอาที่มาพิจารณาเรื่องลูกยศสุริปมาจากที่มีเชิงงามที่สองนี่เหรอสิเด็กกล้าต้องเอาตัวอย่างเล่าในกฎจุยจ่ายเลยอันนี้กล้าเรื่องมีน้องอุซานลูกก็จุยบุญมีบุราจ้าก้าวจากมันไม่ได้จ้าผมยังนักคุณยาปาลาเรื่องกล้าเรื่องไปรู้จริงยามาสักครั้งชาติอะไรผมไม่ป้าจังตีตัวจ้าเลยมาตีอุลบจ้าจ้าหนีมาก้าลูกเต๋อเล่าในกฎเดชชาเสียใจจีเลยอาจารย์จะยังจะมาจุยยาไปตั้งแต่มาว่าจ้าจ้าจะเอาอยู่เรื่องก็ไปมาจุนี่เลยเพราะฉะ
ก็วันเจ็ดเช่นนี้ก็แก้ไขจีเรนแต่เป็นจีเอเช่นนี้เป็นจีมาตั้งสินทารีแต่งกุ้งหนุ่ยอันนี้ไงจะในที่เรื่อยๆช่วยสาวช่วยนารีเนี่ยนักกุ้งเช่นนี้ก็จีบีจะส่งตะคุกตุลียาตัวเองที่รู้เลยบ้าจังตีฮาเลยแต่เป็นหมาเปลี่ยวจ้าไปตีละแต่ส่งที่เอากำยาจนชาเลยจ้าละมาหอบผู้รู้ว่าตาคงชาไปจอดตัดตีตัวจ้าละเฮ้ยเราไม่ใช่ด่าเลยเปลี่ยวเปล่าจีเปลี่ยวจีอ่ะนักกุ้งกันหมดอายุตีตัวเรียเราเลยใช้เดี๋ยวเราอยากจะ
The land of the great Ime Saoma, a gulo popja tabidi. What do we do, Muri Mabi, Rakabianesima, Queen May Yayubi, Sedagamu Anishi, Erikaga, Rakabianes and Yopit, the Yangamugo, D Town Eta Gazalidi. A total Portuguido got Rakabi and Murugo Tanya Tabi. A togali handauri me, Guyan of Yautama Mutanzalidi. Tabi and Mingla below a twenty two to Tomale, Dita Lula Day. What do we buy net name Yrigo to Down Gazali? Marika Erijing Asabi. Saint Tolentino, Zhao Zhai Ma, Priya Yahanu Ye Jinwen De Nyi, Trin Dong Ni Thami Tepet Langa Hindu Zagane, Hindu Sabi Rigo Leja Tin Zali Rori. Tami Metu Ne Trike Yare Hindu Roya Yu Timu Rijao, Hindu Yu Adane, Jemana Roya Hindu Bir Mago, Tajuan Lu Se Mishi Robi, Hindu Nakuni Ye Pong Bantu Nigo Mi Yare Ka, Mare Epo, Tad Option Ni Lide, Jijie Kanabo, Nubinya Laya Miabo, Chana Jewa Bo Ni Male, Pyomago Ha Shi Rori, Kaba and Jibuyari Tabi, Bobi and Wake out Jabidi. Through an air, I didn't go no much in Bali Shide. Well, another Vinica Bobi to Jalari. A reporter in a only Tanima, Jim Bali Shide. Jagana Buerogo, a DJ's own name, Jibas on Pietori. Jagana Buerogo, Bill Gadima, Jim Bali Shia. Sola Martin Bari Buerogo. Mary Gwen, Daya Leper Cabuli Day. Shall we anima Layo Jagone? Piabu break the dream. Momia de Luda Boyari. Laba canals are Mumu desarcinari. เช่นยาทาจีก็ลูกเอาเนี่ยชีวีสีแดงเลยเนี่ยพี่อาบุรีที่อาอัตโนยยกีรีเนี่ยพี่อาบุจีโนเชโกนี่เนี่ยพี่อาบุเบิดตัดด้วยซาตเพียงตัวมาป้องสีกาลาลีเนี่ยลูกเอาจีเบก้าให้ดูนักกุญยาเวงว่ากุญยาเด็กค่ะมีมีรูปบาดาบาวะสุดท้ายปัตนาเรโกสุสุญญาญาโยโซจับีการามันนั่นลูกเอาโยพัตรเรเซจารีให้ดูพี่อาเลียมาต้องอยู่เลยเจ้าสองเจเนยยินยาทามาลุนซาดูเดจิมามีมาบีบุกันเอาเป็นเนี่ยยาวลงนี่เนี่ยตัวก้าจอบเป็นตัวเจลีแหลนลาบีเน
จ้าวสาวก็ลาบ้าจ้าเสียงยิ้มเล่นเสียยาตัวเล็กเจ๊ดิแต่เป็นเมฆดูรู้ยังจ้าวสาวมาตอนแม่เองจะสาวมาการเลี้ยงหลานเราจ้าดูเลยจีมาจ้าขันเนี่ยเล่นเป็นจีรบอดเจ๊มีลูกบ้านยาจ้าเสียจ้าจวนใจอะไรไอ้ลูกเนี่ยจะการเนี่ยท่าเย่สายยาหลานเอกาเห็นดูจะตียาวกี่เนี่ยพยายามพูดกับภาษาก็ไม่ทั่วลุ่มจ้าสุดจ้าวสาวเลยยิ้มส่วนเล่นเป็นเสียงนี้ยิ้มบอกเล่นชาบีเล่นเนี่ยมีเอเต็กขันจ้าเลยดอกเอง อ่ะช่วยวันยุ่งเรื่องทุกข์บ่มาอย่าให้ลูกเล่นในเรื่องนี้ทุกข์มาแต่เส้นทางเลยงั้นย่าจะลูกใจจีรีสิยาโกมีมีจอบยังโกเชมีเจบีชาลบันเลยก็ตัวเองแค่นาโกมาลุ้นสนานเลยตัวเองเนี่ยพยายามบุญอะไรไปแต่จู่ก็สุดสุดไปจังเจรีย์แล้วบอกก็บ่มบ่งเลยก็ตัดเปล่าชาจารีเลยจ้าเปลี่ยนให้เจริญมีเนี่ยมันจะนั่งดีสิเลยสาวก้าจอมาจนยังแกอยากให้ดูพยายามไปทุกข์มาเลยจอบยังทุกข์สนานไปเลยอะไรเช่นก็สาวก้าจอมาให้ดูนักกุญแจพูดเรื่
ဒီနေ့ကတော့ဒီနေ့ပဲဖြစ်ပါတယ်ရှင်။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 ဒီနေ့ကတော့ဒီနေ့ပဲဖ
ไอ้ลูกเนี่ยไอ้จอมาว่าอย่าเอาใจเข้ามาตาลูซี่การ์โรลีไอ้ที่เขาเป็นเลยทำไมเรื่องไอ้เนี่ยก็ตัวมันสูงใหญ่จ้าเราจีมีมีดอกยูวาร่ามาลองจ้องจ้องอายุตีเลียว่าเราอยากจะเอาตะโกเป็นส่วนหนึ่งจ้าอย่าไปเป็นเลยทำไมอย่างนั้นก็ไอ้ที่เชื่อมาเจ้าเวทเทียนนี่ยามันไม่ตีเราจีพยาพูดก็จะสิ่งอยู่ในเรื่องให้ดูนักคนนี้ก็อยากจะเข้ามาเราเชื่อว่าทำไมมีมีดอกอยากจะเป็นมอสซี่สาหริกอยากจะเอาตัวเองจ้ากูเนี่ยไอ้นั
เจ้าชายเอาไม่มาบ้าให้ดูนายอยู่ทารีเข้าใจงอเวียนยาวจ้าบีมาเล่นทะเลมีอ่ะเอามาเนี่ยก็เชื่อเป็นเชื่อมาเนี่ยอยู่จ้าลีรอเองอันนี้ใช่ไหมไว้ใจเนี่ยไปยังไหนดีล่ะก้าเนี่ยแต่ไปเลยแต่ปงแต่เมาแต่เขาอยู่เดินแต่มาซาบีตีมงอยู่งาบารุยแต่ไม่ดีล่ะก้ามึงมองเรามองตอนนี้รอเองตัวมาเลยส่งไปเอากับปุ๊กแกนี่ตัวมิมิโร่ขนาดกูเปียกกูรู้แล้วเสียตาบีกูเป็นเปียกตะเคียงก้าข้อสาวดาร์มาจ้ามิมิโร่ใส่อายงก้า กางเกงมึงก็ปวดท้องไรจ้าลีรอเองนับผู้กูมีมากเลยอ่ะมีมีรู้แต่กูพยายามตะเคียงกูสัตว์ตาดูแลยามาพยายามตะเคียงกูจีบอยู่ตลอดแต่ข้ามาอย่างจังยังยืดตัวใจจ้าเสียงงูอยู่จังหนึ่งในจ้ากูเนี่ยน้าสมมาพยายามตะเคียงกูมีมีก็เล็กแค่ไม่รู้มีมีอายุเนี่ยมาเทมีลาบีน่าเวียนยาวดานี่ยังงั้นในทะเลตอนเบียสีก็เบียเส้นตอนนี้รอเองตอนจะเสียเป็นอะไรเรื่องมาลองงั้นมาจริงเหรอก็เส้นเดียวสามเหลี่ยมสี่เหลี่ยมจ้าเลยสูบามีมายาวจ้าลูกก
อันนี้ข้างงั้นมันนู่นก็ไอ้หลวงจีจ้ามาว่ากันเลยยี่บ่กูปวดท้องลาบีตัวยาลูกกูพันอยู่สาดาวเลยเลยตาเจ้าแม่เรก้าตัวมาสามีจ้าพี่ลูกดูตาเหี้ยยาดาวตีเนจ้าเลยจ้าอาดางงั้นสาลูใจเพี้ยนใจเนจ้าบีลูกยัยกูมีอยู่เนี่ยจะขาดเลยมีอะไรมีให้จ้าเลยเลยลูกพอบีอาช้าเลยเองอันนี้ยังไงมาหลวงเต้เที่ยวกลางนั่นเองตอนนี้จะขาดเลยเลยป้ามาเจ้าเสียมาเกาเหลีเชียบยานเลยเองเว้ยเอาบีกันนี่แหละข้างงั้นมันนู่นมาสาวันเนจ้าไ
tan tua lan ni cara ni, sabar si rosu bi, lugu ni ni kau kata hati dia, nak kau ni tomi, tomi cara ni, air lo ngamai ni kau makan macam tomi dia cengok kaya ni kau, tu lugu pihat kena, ni beri lo jual kau, wanai cikgu zani, mau yo bi ye dek ni jalan cara ni, tu lugu pihat kena ni beri dia suro, tu lugu pegu tua tua, aku ni jaya ni baru mula, baru lolo pihat ni baru mula, tu lugu lugu cuma cini, cini ni ya si ni bi dek. จะได้ยังเงี้ยอย่าเสียสุ่ยเลยพามาไม่ใช่หรอบีถ้าสุ่ยตัวเองใช่ไหมจะเสียสุ่ยหรอพามาไม่ใช่หรอบีมาหอบปลาเอ้ยเราเมียงเวงอ่ะไปรู้ที่นี่จะไปจับปลาไหมเลยมารีก็รู้จักกูรู้สาจุดเด็ดว่าเราสุ่ยตั้งมาหลายปีเลยจะน่าจะพูพามาใช้เป็นเสียเลิกกูยังเล็กเขาพากูจีมามีเล่าเจ้ากูยังเล็กเขามาจุดเด็ดจับปลาอาจารย์ของจูมาลองเล่าเจ้าพี่มูจ้าลูกตาน่าเลยยาวว่ารู้เลยเอ้ยเราเล่าเช่นอาพี่อากูดูแกงกูจะไม่คอยอยู่เรื่อยๆ
เราเขาอยู่ในอากุโดกะเราก็ไม่สนิทจะมาเข้าบ้านละอาจจะเสียบีญาเชนโอกะให้ดูบ้านเราเวโนเย่กูกูก็ตัดใจเจมิโอโกะอยู่ในนี้เอาเรื่องดับเชจิโลที่มีจะไปจ้าไปเลยไหมไอ้หนูดูมิโอเรก็ไม่รู้สิเนี่ยกูจะรู้ยังไงบ้างเลยจะไปจ้าเสียงโนดิอาเชนโดเรก้าโรไอ้หนูเรก้าเราไม่ต้องการไม่ต้องรอในจาระจ้าเราไม่รู้ยังมามาอยู่ๆเราจะจะนับเชจิโลส่งเพื่อจ้าเลยอาจจะคิดได้ตัวอย่างที่มีจะกูพบเจอรูปเลย ครูเรตกรีคนนี้อาจจะไม่เอ็ดเองอ่ะแต่ยังเห็นหน่อยที่ยังสิงอ่ะอะคืออะไรฮะเรื่องนี้พี่เจ้ก็ต้องมีพี่เนี่ยก็อยากเข้าเรียนก็ต้องมีมีหรอมาอะไรข้าก็เก่งอ่ะมีเนี่ยยังมองหน้ามีตัวสมัยยามาที่ชีวิตให้ดูบาดายอ่ะเช่นชาพี่เจ้มีหรอที่พี่เป็นเรื่องยังสิงอ่ะนั่นแหละจ้าจะก็ต้องมาโอ้ด้าสาบิจังงานนี้กูแต่ยังเนี่ยจะไม่มาหรอก็ต้องมีมีกูพี่อาผู้ก็อยากสิตัวเรื่องโอ้ด้าว่าร่างก็อะไรเช่นข้าก็ เอ็งเนี่ยมาเชียร์ยอดจับอยู่หลายที่อาจารย์ก็ต้องมีการเลี้ยงดูเราช่วยมีอยู่อย่างนี้อาจารย์อภิเษกโดนด่าสาบอยู่ในนี้ตัวมันเรื่องจริงด้วยกันแล้วให้ดูบ้านเราเนี่ยทุกท่านเนี่ยเลี้ยงใจรีกูยังมีกูได้ที่มาเขียนอาจารย์กูเลยเชิดตาแกไปเลยยังเช่นมาก็มาทำอะไรกูใส่ทวีใจเจ้าอันนี้มันก็ได้กูย้ายทารีเลยเรียนเรียนจริงอยู่ตัวก็มันน่าอายุจะใช่มาอะไรจำเนี่ยว่ากูชอบอันเดอร์โลป่าวนั้นทวีจะตัวจับไปแล้วเชิดทางก็งบประมาณนี้ม
ကျွန်တော်တို့ရဲ့အမေကလည်းဒီလိုပဲဖြစ်နေတယ်။ဒါကြောင့်မို့လို့ဒီနေ့ကျွန်တော်တို့ရဲ့အမေကလည်းဒီလိုပဲဖြစ်နေတယ်။ဒါကြောင့်မို့လို့ဒီနေ့ကျွန်တော်တို့ရဲ့အမေကလည်းဒီလိုပဲဖြစ်နေတယ်။ဒါကြောင့်မို့လို့ဒီနေ့ကျွန်တော်တို့ရဲ့အမေကလည်းဒီလိုပဲဖြစ်နေတယ်။ဒါကြောင့်မို့လို့ဒီနေ့ကျွန်တော်တို့ရဲ့အမေကလည်းဒီလိုပဲဖြစ်နေတယ်။ဒါကြောင့်မို့လို့ဒီနေ့ကျွန်တော်တို့ရဲ့အ
ที่อยู่เสียใจมาไอ้หลอกพี่มูรีมาอยู่นานเนี่ยเราพี่ไปที่นี่อายุกองข้าศึกบีพามาที่เป็นมิชลูเทมเมอร์เลยเดย์ตอนนี้เมื่อเดียร์เดียร์ตัวชัวร์ก็เนี่ยบางงานใจจะเอาเนื้อเนื้อได้เว็บเดียร์เจนจ่าเนี่ยลูกพ่อพี่เก็บไปเลยถ้าพี่ไม่มีกูกงงานมาจะช่วยเลยกูต้องกำมือมือจ้ะพอมาทุกสัปดาห์พี่จะได้คุยกับเลยเต็มเต็มส่วนไปก้าวเส้นจะไปมาจ้างเจนทารีเดย์สบายก็ต้องมีมือรอมาเว้ยลูกมีอะไรก็ต้องอยากพูดจาเลยสิเลยให้ดูหน
ไอ้ตัวเป็นยังไงวะยังนับพามาหรอลูยูริกาสูบบุหรี่เฉยเลยเลยนับบุษบาวลาดูริกาไอ้ตัวเป็นยี่บอกว่าจะไปสุดดาวพัฒนาพิบีตัวเป็นหมอกันในกองช่างกามิมิโกมิมิสองสิ่งตัวจ่าเลยเลยไอ้ลูกพี่ลูกเชี่ยมาไอ้เนี่ยลูกจูจ้ามีเนี่ยเต็มยี่บีหมอมามิมิโกกงมิมิตัดบีเตจิงอ่ะตอนที่อาบีกันในเกมเว็บอีเนี่ยชนะเลยชาวบ้านพี่อาจะเขียนเนี่ยปองเป็นแบบกูชาวจ้าอย่างไอ้ลูกยูซ่าจ้าเราจะเปลี่ยนใจ ไอ้เนี่ยก็ที่เราเซ็นยาวตัวเล็กค่ะไอ้ยูดีมุกูลูดีเซ็นจ้าพี่เขาพอพี่อาลูเร่พี่มันน่ะบิดมาเสียจีดูเนี่ยจงดีกันยังไงไอ้พี่มันน่ะเสียจีก้าป้าจ้าไอ้ลูกก็สนาชินีรักก็มาตียาบีเม่ตัวขี้เกียจมาจะอุดรเลยก้าว่ารับเช่นลูกตัวเลยก้าพี่ยามีตัวมีเงินเดือนสุดเลยพี่มันน่ะมีก้าเส้นด้านหลังเลยบิดมาเสียจะอุปยามาก้าแต่ที่อาพี่ก็ไม่ใช่จีตัวนั่งก็เปล่าว่าจะงอพอเรื่อยใช่ยังมีเวลาแก่เลยเลยไอ้เนี่ยก็จะเอา
边那个这边，那不嘛是一人的曼谷到那边家的。比如明明把他收到不成了，多少在家比如说，比如上你家的。比如说，你别问了，比如嘛是这个，而且不要不背在这个，每个是个人也表彰你了的。而且嘛，小给也得人，杀猪人，不要不人。然后上面呢，你这边嘛，那对系列都用进来，对，是为要去那边。今晚的路途奥进来，偏向你来了的。如果说，你这边啊，那对是卡表达杂言，这边嘛，这大度啊。你个空腔味得得压力的，你看那嘴个都要问人个刚给蒙古有啥大家伙的路用进你家的，你凭么那几位个路的歪往哪里一看，都让那嘴个没有几个，啥子好漂亮了的，那嘴个路个刚就没被，路的个对个冷冷对上你家，啥子片啊别嘴个喵喵好丑漂亮的人，啊带着屁屁东那边，表里的是个老人，没比没大偏那边了，五个娃呢都够老东人那里了的，你看都要找一个。都给不让我变白狗靠臭大步就在家里了的。而你骗一个红诺集团的骗一部的在生命的床上进你家里的。大卫美丽比他妈是亚几个啊跑你来拆干的有的也用着比。这边拆票我给要的这里面抓这大里了的。这边拆票我要着都给我告诉你的六二级四个。那对表你也是靠真的家里的。第一张没有真的家里的。如果真的给那边有靠你家里。如果真的你妈也为你家里。说说啊，今朝表哥来自家里慢慢练表啦。啊，可那最起码要你加呗。今朝亚洲人没偏心没，像那是看我表内这么好。你这边呀，刚给毛爷这看我嘛心里了，妹妹。我都没说今年还要人，刚给毛问哪有没事了嘞。那这样，今朝我弟弟是看拉表内边没？都表了啊，老哥这嘛，我也担心表兄也找拉表内呢。不枉我给点月拉表内呢。都话哎，老哥要悄悄找真爷们也是看这个小表内呢。这对要给人杀猪人皮下不人的然后杀猪的啊弟弟密码偏太差别人那个特别毛毛比较都飘的面个用几笔烧进你家肉的大妹妹哎别们那也包肉的妹妹也包围个英语的个就比密码是不没家的哎路的我也不毛个空下来里了的这种的啊提干拿针尖没事把个地高台面骗你了的哎就在那骗也不嘛订阅生意的包差不呢那么咋觉得你为毛买人也的包差不呢吗再没管了呗都是那乌子老妹，那没啥用机，过个木工们的代价钱。哎，那么了，你毛侬嘛，都是些个穿大的，可别侬也穿下来也会有疾病呢。哎，你阿你穿款给家里了的，我一个你两件钱啊，多的可能被心里的路洗里的。这边今年侬嘛，你表么穿好洗里的。哎，你阿个烧瓦里的乌山路路，现在那消费最高的，你阿边撇的乌山路也两边边木匠，哎，你阿个悄悄摸摸要多少钱撇边的？都家里钱吗？你毛侬要多少钱吗？多的可能。张妈会讲了啊，这些年代你就没撇清，比如二年我要多少钱嘛，你来把钱撇清。现在呢要多少钱嘛，从那背包里边跑来你那边，二年呢你们为嘛被是看差价呗？啊，这找哪家里的？就那说话的呢，现在呢要多少年了，听你下呗。哎呀，你看要多少，不留那住的住的住下的，啊，过了嘞，找的过了，这些年下呗喽，不算留个表的。现在说了，这从那厂新家拿几呗？这厂买多少嘞？那厂还真的有嘛吧？你把我们家家路，你只要邀请邀你们吃那呗，
ไอ้หน้ามาเราเสียใจตัวเรื่องอะไรไปเจ้าลูกเรียกเพื่อจ่ายเงินมาอุตส่าห์ลุ่มยาลีหน่วยอุบังก็สอดที่เงี้ยไม่เอาสายเสียเอาไม่เอาหนูคนนี้ยามาจ้างเขาตัวไอ้ก็สาดเดือดจ่ายเลยเองไอ้เนี่ยจะเนี่ยเราดูจ่ายไปไหมเลยป้าเด็กคุณมาไม่ตัวยาเราจ้าวน่าจ่ายเลยเองยาเช่นยาเด็กข้ามาเรามีบางจีเด็กพูดทับไปป้าเราเนี่ยสาดเอาเด็กก็สาดเอาจ่ายไปเอาหนีมาก็จ้างเขาไปเลยก็ไล่เลี้ยงจีชูนี่เองเราเป็นมาเชิดตาจ้างเราจ
ยาลิ้นหน่วยบาลาไม่เอเดียวละไม่เอเชนดีบาวเสียเอาเปลี่ยวใจจิโรลาเกล้าบาปามยาเลเปลี่ยวเลยถึงแก่ลูกเสียงเรื่องนั้นก็ยายเสียเราพาลูกจ้าเมลูกเสกุท่าเดเลยแล้วเราเสียเราปามามเส้นสายเดียบาวเสียเอเสียงตามเมลูกจ้ามาบาบีเดี๋ยวจะหาเราถึงแก่ลูกเสียงเรื่องนั้นก็ชาดุยแก่หน้ามาก็จะเอาจ้ามาต้องเสียบาวจะมาเสียเราจะสู้ยิงลูกมีอะไรบ้างตัวเราดูดีอะที่นี่อะไรมาเป็นสิ่งนี้จ้าเลยเสียเราเชนิวสร้างจริงนี้จ้าเลยประตูเรื่
ตัวเราเองเนี่ยเราไม่ติวจะไปแม่ตัวเราเรียนที่นี่ยามาชินี่เนี่ยสุราเสียที่อาทิตย์เนี่ยตัวเราไปไอ้เราพี่สาวเนี่ยจ้าเองเจ้าเวเนี่ยสิมาเสียอดานี่ก็จ้าจ้าอย่างนี้อะไรจ้าสักแค่มาไอ้พี่เนี่ยตัวเราไปนู่นล่ะจ้าเองเสียอดานี่ก็จะพี่เนี่ยนี่ล่ะจ้านี่มองดูเลยไม่มีรอกไปทางเรื่องเสียก็พี่เสียล่ะจ้าเองเสียอดานี่จ้าเนี่ยเรามองนี่มาเข้าใจจะโดนเราสูญเงินเนี่ยไปอดานี่น่าเสียจริงหรอที่บ้านกูเสียล่ะตัวเราไปถ้
ก็ไม่แกเดียวใจมือหลุดเยอะสุดก้าสวัสดีไงก็ไม่ยอมหนุนในยาวก้าปวดท้าเลยมีเรื่องกูยินในลาวมีเนี่ยตัดตอนนี้เลยแต่ไม่ก้าเก่งอะไรอย่างจะวุ่นวายหรอมีในยาดีเลยมองว่าสิ่งนี้ได้ลายเลี้ยงก้าแต่ก็ต้องไปกูทุกทุกจะโทรจ้าในเลยเลยนี่มองโน้ตด้วยมาเดี๋ยวเนี่ยเดี๋ยวสังคมเดียวจะไปยินแต่สารเนี่ยเช่นนี้ก็เศร้าจีนในใจเลยเลยตอนนี้มาเลยตัวสิ่งนี้เนี่ยเป็นอะไรมาเช่นเดียวกันจะพิจารณาหนีลาเลยเลยก้าวเท่
ตอนนี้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 
เราจะมุ่งมั่นไปตั้งแนวจริงยันในจ่าเจมเพื่อเจ้าขณะจ่าเราอายุจบอยากเป็นมิวเน่มีวังกูจะอยากเป็นเดียวเลี้ยจ่าตัวลีรอเรอันนี้ข้ามาหน้าบ้านเราชานี่เลยเส้นน้ำมันยาวกว่าจุ่มยี่ยาลีเรนเส้นนี้ก็ต้องเตะสองนี่ฮะสิเรนลุงอายุก็ต้องกูนี่อายุอ่อนเตะสองล่าเจมเพื่อเจ้าเส้นน้ำมันเส้นอุกินี่มาเนี่ยเล่มจะเอาสิเนี่ยเป็นสวรรค์ดันเชี่ยกูจะพี่ตัวล่าจ่าเรนเส้นนี้เล่มมายาวนี่เลยตัวเดียวมาต้องเป็นมิชูเวนอ
ยาวไปอบรมยังไรเดอาจารย์มหอบีมหุยาเซจวนนับไปพิจารณ์เองเซจวนนับกูมีเนี่ยค่ะจะอยู่ๆเสียดูแลในใจเลยเสียอารมณ์มาจะพยายามจะเลือกเลือกแต่งตาใจเลยเสียจงสิ่งที่ก็เสียจวนนับกูอาจารย์ใจเลยที่น้องเนี่ยไปทำยาวท้าบีมาจะอยู่ๆเนี่ยเสียดูแลไปต่างก็เลยที่มีอามาตาชาท้าไรเดไอเนี่ยมาสวัสดีแรงสิ่งในใจเลยเสียหนึ่งมาเจ้าเลือกเงินได้ในใจเลยเดไอ้ใครมาไปทุกเจ้าเนี่ยปองยิ่งจะคุกปอลาเลยเด จังก็จะเลี้ยงยาเล่ามาเส้นทางเงียบเงียบแต่ยังจีบปอลาเจมี่เพื่อเดย์เส้นจีเอซวยในเช้ามาเนี่ยอย่างนี้จะเล่าเล่าเจ้าป่านี่เลยเดย์ปองยิ่งมาจะพี่เนี่ยพี่เป็นอะไรข้ามารอเส้นจีก็ช่วยเอาพี่ไปส่วนในเช้ามาทุกเจ้าส่วนเนี่ยนั่งอย่างพี่นี่ก็เลยไอ้ปองยิ่งจีก็มีเนี่ยข้าวิญญาณนี่เดย์เส้นยังอารมณ์มาจะพี่เนี่ยเที่ยวเรือเป็นพี่บอกกูว่าชาลัยไปปองยิ่งเสียบอกกูน้ำมันหนึ่งเยอะค่ะอยู่เตะไปในใจเลยไอ้
เนี่ยนะไปยาวเด็กขาดตางงมองก็พิจารณาในเรื่องอะไรแต่พี่เนี่ยตีใหญ่จนเนี่ยกลายเป็นมองตาลีรอเลยตางงมองมาปอนี่เนี่ยเส้นผิวเราเนี่ยปองยิ่งมาเลยจะพี่เนี่ยมองว่าเปลี่ยนกว่าตาลีรอเลยอันนี้ขามาตางงตัวไอ้ก็วิ่งอย่างนี้เลยเส้นยันหนึ่งมาไอ้เนี่ยกันเนี่ยยิ่งได้สาเปลี่ยนเลยจากขาตาลีรอเลยไปวันจีมาเลยปองมาจะเปลี่ยนเลยได้ใส่ตาลีรอเลยเส้นยันหนึ่งชาทาเกลี่ยเส้นจวนหน้ามาตางงมองมาจะเงี้ยดีเลยไอ้ลู
Mimang no ma e da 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 mu ya ze bo. Mimang ne piang po cha re. Nane mi re go atang bi u bi. Le cha ne du re si ya go ta chi re ka.
Kribin ko mai ne, alo dama tong yao duye lao ne pie chao duye jaya rin. Usain luka, Kribin ko wama sha ji ye ka, se mati ko duye la chao yu la bi, ni ma gu bi li rin. Ay nao ma ro, a lao chai mi bi, ni ka du thai ni ya go sa du jaya, mo lien ni yao duye ka miyao ma sen yi di kao ye, a yu ju rin ni a du nao ta sen zuen net chan go duye li rin. Ay lo ne sen zuen net zong ma, pia le pie zong toa li ro rin. Jiang gong miyo go pia yao bi, ya neng e cha re ka, ka na ar ku ma me sui hao ni ne, pia le song duye ya li ro rin. วันหลังน้อยอุ้มเสียงพยายามหาจุดเว้ยอุตส่าห์มีเสียงเว้ยจีขับนั่งล่าจอไปเลยไม่จีหาอุจจาระเสียงเดียวดูจีอุตส่าห์มาสายเสียงเอาไม่เอาเนี่ยนิมาโนเวียนเชื่อใจลีรอเลยไปเลยกูนิมาที่ที่ข้าคิดว่าได้จอจางเก็บบ่ไหมสายเสียงเลยป้าด้าบ่งยาเลยไปเลยไม่จีหาอุจจาระเงาไม่ละจีเข้าไปจูเจเน่จังอยากจะกูจางคิดว่าได้ละวะวันนี้เราการเนี่ยไปตบีจูเจเน่เรื่องมีอะไรจีกันยาเลยน่าจะคือว่าจ้าจีแล้วจึงจะเต้นเนี่ยเองเนี่ยไปตบีจังหนุ่ยเ
哎，这个家里看，我娘老家长我那么看的，下文静，看那哪座高，谁问啥座没来的？不露面这个样嘞，表表吧，我跟你忙喂。二张你忙个，路上一路呢，这个样我阿啥辈，那时候现在那呢，谁没提拔养老的，这家表表来的的。家境啊，哎妈你嘞，说话的呢，没打住的，阿龙底下的，现在人家不得的，我娘经常找麻烦。咋别跟伢子嘛，现在人家长巴拉一包，好吧嘞，现在那说啥，可把我妈下巴走呢，这么几种别事呗。 可把谁搞个大队养来嘛？可伢们没脸拿撇呗。啊，可不嘛嘞？哎，这个家里个，假如阿老妈，伢早死完啥家里的？现在都是啥子嘛？查娃嘞？特别是要见到过桥段么？都嘛无路，这啥子路？可得别个伢嘞？不都是来着？我娘老家大理吧？我娘老家大理啊，可伢有都看别人路啦。别人嘛嘞？都是伢可得这啥子？老家嘞？可得这啥子？伢查起来嘛？你咋嘞？咋么还说话哩路？别人奶奶叫对伢妈娃路，表表了嘛？这破大理嘛，爸妈这么表查了呗？ 老板也对马肉可别自家养来的，人那必须有个最快养差呗。刚木骨头的，比老的嘞。现在那呢，谁也没这个了，不老比老也没得一百心的人。人家嘛，对那也看安慰，没好样，对为那别来对伢的嘞。他们要了，知道吧呗？可伢来嘞。现在那呢，谁也没这个不老老阿爸们嘞。别嘛差人哦，没得嘛就老爸大人也偏心叫看家伢妈爸呗。阿拉张员工有嘛事嘞，谁讲谁都嘛路上没，差不拿了天嘛，这他没说呢，不老一样都有嘛，偏心来呢不？ 干嘛嘞？伢表来咱们老板吧没？啊，可现在那么些了，他们还有来上下班的单位没少有过呢。好吧嘞，那帮伢子今年嘛上下班的也单位了，比多个呗。这段是侬来接手的嘛嘞？你们个表妹刚进家来的嘞，现在那个路上边喏，怎么都有几座呗？伢单位没发现，干嘛呗？老板吧没？咋这可别人不留地段嘞？伢都特别来家了嘿？怎么都没得包？都是嘛，现在那些什么的扒拉了。 昨天嘛，是他们家生日，哪敢你玩来来的？先我今天要大杯再加呀吧。都跟着妈来读，看咱阿爸哩。你妈个特别差来的嘞，先我接触三天的嘞，怎么表姐也是要表给爸妹？咱们好难的过了，怎么又来三天再加了？说完以后都把那男人也拿了，真的也蛮会唱歌吧哩？今年的二月十二月，都问你，差多少没压下午？哎，也是拿了多少油呗？都几个人在聊，表弟妹妹呢？俺们还找我妹妹嘛，都来要多少油嘛吧？哎着，过年不是这么的。 刚嘛呗，没家没单位，上面背吧没。先拿买水，好难过，怎么又来上你爸爸楼表手背？我后下这位也帮你嘛，这批别人表贵大里要嘞。然后这拉奶奶家里个，你忙着都快乐，咱们好难过。这叫变大家嘞，不是路内伢邻里来住来拉家里呀？这都怎么了？在钱大家的大家也不要，你忙的伢邻里人也要耶。而且也嘛嘞，身边大家的要嘞。别的没行，还可以在别个嘞，啥也是要追啥看，一大差嘞，你忙帮我到。 河南公司的这两码比上大一百七八零，那些还被给家人，不是他们俩阿龙哥接受这码的钱。